ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင် NK Storybook Channel ကနေပြီးတော့ပရိသတ်ကြီးအားလုံးကိုပြန်လည်ပြုကြိုဆိုပါရစေ။ဒီနေ့ပရိသတ်ကြီးကိုရွေးချယ်ပေးထားတဲ့ဇာတ်လမ်းလေးကဝေဝေအောင်ရေးသားထားတဲ့မရက်ဆက်ပါနဲ့ဆိုတဲ့ဝတ္ထုဇာတ်လမ်းလေးကိုအစအဆုံးတင်ဆက်ပေးဖို့ရွေးချယ်ထားတာဖြစ်ပါရစေ။ဟုတ်ကဲ့ပရိသတ်များရှင်ဇာတ်လမ်းလေးမစသေးခင်မှာတော့အရင်ဆုံးစစ်တဲ့ရဲ့ NK Storybook Channel လေးကို Subscribe နဲ့ Notify Bell လေးဖွင့်ပြီးတော့အားပေးသွားဖို့အတွက်ကိုတောင်းဆိုချင်ပါတယ်။ကျေးဇူးများကြီးတင်ပါတယ်ရှင်။ဒါဆိုရင်တော့ပရိသတ်ကြီးအတွက်ဇာတ်လမ်းလေးစတင်ပါတော့မယ်။ဝေဝေအောင်ရေးသားထားတဲ့မရက်ဆက်ပါနဲ့ဆိုတဲ့ဇာတ်လမ်းလေးကိုအစအဆုံးပရိသတ်ကြီးအတွက်တင်ဆက်ပေးသွားမှာလည်းဖြစ်ပါရစေ။အမေအိမ်ပေါ်ကိုခုံပေါက်ပြီးတော့ပြေးတက်လာတဲ့ဇာနီကိုကြည့်ပြီးတော့အမေခက်တူးတူးလှမ်းပြီးတော့မှန်လိုက်ပါတယ်။ဖြည်းဖြည်းသက်သာလာတာမဟုတ်ဘူးဇာနီရဲ့။နင့်မမကြီးအိတ်နေတယ်။ကျောင်းကပြန်လာပြီးကြတဲ့ကခေါင်းကိုင်းလို့တဲ့။စာရီတင်ရတာများလို့နဲ့တူပါရဲ့ကွယ်။နှိပ်ပေးရမလားပါလား။မေးကြည့်ပါဦး။အာတော်လဲပင်မန်းလာတာအမေကိုပြောစရာရှိရဲ့။ဒီလားပတ်စာမေးပွဲမှာတာအစစ်နဲ့ရတဲ့အမေဘာဝယ်ပေးမှလဲ။ဘာဝယ်ပေးရမှလဲ။တည့်ရအောင်စူးစားပါလို့ပဲပြောရမှာပေါ့။အတိကသားမမကြီးတက်ကတော်မှာမျက်နှာမငယ်ရဖို့ပဲမလားသားကဘာလိုချင်လို့လဲလိုချင်တာတွေကတော့ပြောလို့ဘယ်ကုံနိုင်ပါမလဲလိုအပ်တဲ့အရာဆိုရင်တော့အမေတို့ဘက်ကဝယ်ပေးပါမယ်ကွယ်မလိုအပ်ဘဲနဲ့တော့မပူစားနဲ့ပေါ့အခုချိန်မှာအမေတို့အိမ်ရဲ့ဦးစားပေးရမယ့်သူကသားရဲ့မမကြီးဆိုတာသားနားလည်ထားရမယ်မမကြီးဘွဲရရင်အိမ်အတွက်ပြန်ပြီးတော့အထောက်ပံ့ဖြစ်လာမယ်အဲ့ဒီအချိန်ကျရင်တားလို့ကျန်တာမှန်သမျှအမေစီမာတောင်ပူဇော်စရာမလိုတော့ဘူးမမကြီးကိုပူဇော်ရင်အားလုံးဖြစ်နေပြီစာနေခေါင်းကိုသာငိမ့်ပြလိုက်တယ်အမေပြောတာလည်းဟုတ်တာပဲသူတို့အိမ်မှာအရေးကြီးနေတာမမကြီးတယောက်ပဲရှိတယ်မမကြီးသာဝဲရသွားရင်တော့အိမ်ရဲ့စီးပွားရေးခြောင်လေပြေဆုံးလာနိုင်ပါတော့မယ်လာစားခေါင်းနဲ့အလုတ်ကလည်းအဆင်သင့်ရှိနေတယ်လို့မမကြီးအတွက်အိမ်တော်ဘက်ခေါင်းကလည်းကျောင်းဆောက်ပြီးတော့ရှိနေပြီမမကြီးကတနေ့ကျရင်သူတို့မိသားစုကိုကဲတဲမဲ့လူစွမ်းကောင်းရေးမလားအဲ့ဒီအတွက်အခုချိန်မှာသူတို့အားလုံးမမကြီးကိုစိတ်ချမ်းသာအောင်ထားရပါမယ်မမကြီးလိုအပ်တာမှန်သမျှသူတို့အားလုံးဖြည့်ဆည်းပေးနိုင်ရပါမယ်အမေကိုဖက်နဲ့တရံလောက်ဝယ်ခိုင်းမယ်လို့ကျောင်းကနေစဉ်းစားလာတဲ့အကြံစီကိုလည်းဖျောက်ပြစ်လိုက်ပါတယ်မဖြူပြရောဖြူပြကလမ်းထိပ်ကစည်းကမ်းမှာဆေးသွားဝယ်တယ်စွပြုတ်လေးနဲ့အမေဝယ်ခိုင်းထားလိုက်တယ်ထမင်းမစားခြင်းတောက်ရအောင်လို့လေတားရို့ဖို့ရောဩတားရို့ကလူကောင်းပဲကွယ်အမေချက်ထားတဲ့ထမင်းဟင်းပဲစားကြတာပေါ့ကဲကဲရေမိုးချို့တော့ဇာနေရေချိုးနေတဲ့အချိန်မှာဖြူပြပြန်ရောက်လာခဲ့ပါတယ်စွပြုတ်ထုတ်လေးကိုအမေလက်ထဲထည့်ပြီးတော့ဝယ်လာတဲ့ဆေးတွေကိုမမကြီးတောက်ဖို့အတွက်အစင်သစ်အောင်လို့အခန်းထဲကိုရေပါခတ်ပြီးတော့ယူလာလိုက်ပါတယ်မမကြီးကတော့ကိုယ်ကိုဘေးတစောင်းလှည့်ပြီးတော့အိပ်နေပါတယ်ညနေဆောင်မို့သွေးလေးမှဆိုပြီးဖြူပြတော့မအိပ်စေချင်ဘူးဒါကြောင့်မမကြီးကိုနှိုးလိုက်မိပါတယ်မမကြီးခေါင်းမွေဆေးတောက်လိုက်နော်လှဲမနေနဲ့သွေးလေးပြီးတော့ပို့ပြီးတော့ခေါင်းမွေမှဆိုးရတယ်ဖြူပြဆေးဝယ်လာတယ်ဖြူပြပြောတာကိုမကြားဘူးနဲ့တူပါတယ်ကိုယ်လှုပ်ခါထပ်နှိုးလိုက်တယ်မမကြီးအဲ့နေရလားစေးတောက်ရအောင်ထပါအောင်ဖြူပြဆွပြုတ်လဲဝဲလာတယ်အာတမင်မထကြလို့အဲ့နေရအောင်ဆွပါလို့လာနှုံးနေရတာလေငါခေါင်းမူးနေရယ်စကားလာမများစမ်းနဲ့ဝိဝိနေစမ်းပါမမေကခေါင်းကြည်စေးတောက်လိုက်တဲ့ဖေးဖေးဖေးရှုံနေရပဲညိုပြအဲ့ချင်နေရနဲ့ဖြူပြတယောက်အနာကနေမခွာပဲပေကက်နေမှာဆိုတာကြောင့်စေးကိုယူပြီးတော့တောက်လိုက်ရတယ်ဒီနေ့တနေ့လုံးညိုပြမောင်နဲ့အတူတူကြောင်းလက်ပြီးတော့ရုပ်ရှင်လေးကြည့်တယ်။ဘန်းကျန်မှလည်းထိုင်ပြတယ်။ညိုရဲကိုလည်းပတ်လိုက်ပါသေးတယ်။ညနေဆောင်အိမ်ကိုပြန်ရောက်တဲ့အချိန်မှာပင်ပန်းလုံးလို့တကူလုံးနွမ်းနေနေပါတယ်။အမေကတော့စာတင်ရလို့ပင်ပန်းပြီးတော့ခေါင်းတွေကြိုက်တယ်လို့ထင်နေတာပါ။ညိုပြကတော့လမ်းများလုံးလို့မူးသွားတာဖြစ်ပါတယ်။အိမ်နေရင်လည်းမောင်နဲ့ပြောခဲ့တဲ့အကြောင်းတွေကိုစဉ်းစားရင်စိတ်ကူးတွေလည်းရှင်နေမိသေးတယ်။ဖြူပြရောက်လာတာကြောင့်ရှင်နေတဲ့စိတ်ကူးလည်းပြတ်ရသလိုအိတ်ချင်ရဲ့စိတ်လည်းပျောက်သွားပါတယ်။ဒီကလေးမှတော်တော်ကိုအလိုက်ကန်းစိုးမသိရလားမမအတွက်ဆွပြုတ်ဝယ်လာခဲ့သေးရဲ့ထမင်းမစားခြင်းဟိုတောက်ရအောင်လေဟုတ်လားငါလည်းထမင်းမစားခြင်းလာနဲ့အတော်ပဲဟိုပြီးမှပဲစားမယ်အခုနင်းအားလားအားပါတယ်ဖြူပြနှုတ်ကအားပါတယ်ပြောလိုက်မိပေမဲ့စိတ်ထဲမှာတော့နားကျင်နေပြီဖြစ်ပါတယ်ကျောင်းကပြန်လာကလေးကကျောင်းဝတ်စုံတောင်မလဲသေးပဲနဲ့အမေခိုင်းတာကိုအရင်လုံးနေပြန်ရဖြစ်ပါတယ်။အပြင်ကနေမြ мян ပြန်လာခဲ့ရတာမို့ဖြူပြတကူလုံးချွေးနဲ့နေရနန်းနေပြီဖြစ်တယ်။ဖြစ်နိုင်ရင်တော့ရှေးလေးမြ мян ပြေးချိုးလိုက်ချင်တယ်။မမကြီးကိုလည်းမလွန်ဆန်ရဲဘူး။အားရယ်ဆိုရင်ငါ့ကိုနှိပ်ပေးစမ်းပါဖြူပြရဲ့။ကျောင်းမှာတူတူရယ်ဖြေရတာခေါင်းကိုကိုက်နေတာပဲ။
เสียมาขายในกิจการอะไรกูเลิกไปเนี่ยละเจ้าเท่าไปหกบาทมันเลยทำไมงาอาจารย์เนี่ยมาอีสิสุรอาซาซาอย่างงามมาไปมันปิ้วเลยเสียมาเรียเลยงาหกไปยงเลยอันนี้มามาซาตัวเราทูบยาสกาวน่าช่างไปอ๋อทูบยากาวเงียบใจเลยเฟซส์ไม่จานเนี่ยทูบยาดูดิอันนี้จะเนี่ยพี่เจ้ยูยูไม่จานเราเกลียวแต่ชาตุริยาเทมจีไปไหมทูบยารู้เอียรูริการอ่ะเทนจีจานเลยแต่มีอีสิสุโมอากูร่าเลยปาดลูเสียงเอาเนี่ยเช่นเบาอามยันตัวเกเรอาจารย์เทนจีอะไรปาบาลีไหม ไปอ๋อนิวปียาเย่ชีพเชื่อแล้วไม่น่าเกลียวจู่ๆมีนิวปียาอเมริกาสิกุเน่ปูยูบีเอเทนีปูจีนี่อะไรเพื่อนนายมาเลยนิวปียาเราไปดูเรเบลูเวสิกุเรเจเนเจเน่กูสิเชื่อตามเอเชียวเวอูซาปีบุส่งพิจารวารีกูบอกว่าเอ็นเอาอยู่กูอยากส่งพิจารณ์กูเวจิตใจเน่บอกว่าเอาตะเกียงเส้นสายพิจารณามากะนิวปียาเวสุรอเจเน่ดูเรียอาบอริทบอราริโอเกี่ยวมาใส่เชนเอาจะไปไหมมีทางสุเยเจกูคนนี้อาดีอาสุร ที่มีทางสุเยสกาวรอน่าทางบุโรตีเดมาละพี่อ้อที่เอมาก็ว่าอ้อสาวยาวในตุรกีเอาเพียงนี้เองจ้ะกูว่าเว็บเปียวๆยิ่งใส่ไม่ดูไม่ใช่ด่าเลยสิเช่นทางบุเกาหลีเอาเพียงดีเองอเมริกาสิกูว่าเลยจังปีมาสุรอจังมาปีเย็นที่ยูปียาปูจ้าลุยานายมาดีเองมาบักกาเลยจังปีเรามาเลทบุกีสาวสิจะแม่ลุยเปียวเรื่องจ้ะยูปียาเอียสกาวรีโอส่วนยิ่งมันนี่รอไปเนี่ยมาที่เจ้าแห่งสาวดานในปีไล่ปารี ไม่รู้สิเทมารอมันยังสั่งแม่เก้าเนี่ยนี่เนี่ยยูปียาวแต่มีอะไรมาลีดูเทนี่มามันเลยวะแต่นี่ใจเห็นด่ายูปียาพิจารณาสนาอเมริกาและแคนาดาบอกดูไปว่ารู้เว้ยเจ้าพี่อ่ะสุดท้ายนี่อะไรเอพี่ปะพี่ปะเอาเงี้ยจีไรจ่อในไหนยังจะเล่นเอ็งไงนี่เองเฮ้พี่ปะเนี่ยใครรู้ด่าลูกเป็นนี่อะไรสิเดน่ามันบ้าเว้ยเอ็งไงนี่อะชัวร์สิชัวร์สิเนี่ยเป็นลูกมาอย่างมันเปียวตัวใช่ไหมลงเนี่ยหรอ ว่าป้าเวลโลโลสีดนาป้ามาใจจ้ะนี่มาพี่ปีอ๋อมาสีดนาลงมาไม่ชิวมาอีอ๋อเดินจ้ามาพี่ปีมีลงเพียงใจลายลูกว่าเนี่ยนี่อะไรจ้ะลูโลเอชลาเกล้าวจังจะชาลูเป็นแม่นี่อะไรป้าดีเองมีลงเพียงพี่เนี่ยแค่นาลีพี่ในเป็นนี่มีเองใช่ตัวรอมันนี่เนี่ยรอมันยาวหนอยาวอะไรพี่ปีนี่เป็นว่าไหมนี่นี่เนี่ยน่าช่วยนี่อะไรจ้าเนี่ยน่าไหมนี่น่าแกมาก้าวปูเรามูลาดีเองยิ่งช่วยยิ่งช่วยได้จ้ะ ย่าจะมาเวสาเจนเนี่ยเอาลาเปียนให้ไปรอจ้าล่ะโอเคยังลงโปเตยเนี่ยพี่ปีอาแค่นี้อันนี้เพียงเท่าไรกันเลยจ้ะเจียมยันชัวไหมที่ชูบีเอ็มีเนี่ยจะมีบุตรจังกิสารีกูเล่าไปยังไหมย่าจะยังเลยสาเจนเนี่ยเอาไว้สารีมีบุตรใจไปยังไหมมาม่าอยู่เลยในไปยาวไหมกูดูเนี่ยกูชิชูบุเปียนเนี่ยพี่ปีอาเอ็นเอาสารีเจ้าลาบารีมาม่าอีโนบีล่ะโนนี่บีบาลมันลงเลย คุณยูเอียอาอย่างลาเกบ่าวเนี่ยอะไรตัวพี่มันลุกคุณเชื่อเชนอ่ะมันตัวไหนดีอยู่ในจุดเลยฉันเอาเรียนยาวหนีเลยเนี่ยเราดังในข้างในดีเลยตัวเราพี่อะไรไหมอเมริกาไรเงี้ยตีชาตัวพี่อะไรของโซโล่สานิยาวลาเกจิมเชจิคุณยูเนี่ยเป็นแต่ยังเสียมาปาดลุกอเมริกาเชจิมาอยู่รอแลนลาวารีคุณยูมีตาสว่างรอยูพี่อาสุเรมาอยู่ตาอาชนิจาระยังไงลีกเนี่ยเทียนจังลาเกเรจ้ะยังไงแต่ยังเสียชีตาเลยปาวาลีไหม มามาอีอารอโกเน่เอาไปมีตาสุโลปัตยาเมตุเรียบเชียบไปเมเลไปร้องมาอาการมันเย็นแบบบุอารูชิโลงเอาผ้าเนี่ยลูกตาอเมียลูโลเปียวใจใจซานิโดพูว่ารอโกนิโดมีตาสุจะสุโลงกูอากูเข้มมาเลยโกนิโดมีตาสุว่าซานิโดมีตาสุจะสุโลงเย่เจสุเชนสุเลมามาอูโกนิโดเจสุเจ้าอภิเอลกังกังตะคุยากันลูมามาอีเย่บอกว่าเลยกังซาบุพิลารอมามาหอบปลาเอเย่ลูเอชเชนมาดมยา กูนี่รู้เองอ่ะนี่จ่ายสิ่งนั้นจ่ายมวยจีวีเนี่ยพี่ส่งนี่แกรับเช่นเดียวกันอะไรอย่างเงี้ยกูนี่รู้จะมีตาสูงลงกูซานี่รู้ก็เช็คเงินลิซ่าแกจ่ายมาไม่เดียวกันเลยลูกบอลเนาะมาไม่ยาเลยกูยามาตาพี่จะนับพี่จะไปอ๋อชี้เด่นใจเนาะตัวเราไล่ตีเจเจลุงโยชี้ไม่ได้มาเที่ยวไอ้บอลีที่ลุงโยเสียใจเรื่องการเงินเลยอันดีพี่ว่าเนี่ยพี่อ๋อมาไม่ยูแต่พอเก่าเนี่ยกูนี่เนี่ยแต่พอดูรับเช่นไป กูนี่อยู่เลยกูเอเจนต์ที่เอาลมอยู่เว้ยตัวเช็คเนี่ยมาม่าอยากรอกูนี่เนี่ยเป็นแต่ยังเนาะอาลงเอจีเอสปงจำอยู่เว้ยเพียบไปลูกที่เอาเยอะจนใจกูมันมีนายนอเลยสานิบะกะตีพี่ออกมาวิบันจะมาอูมาม่าอีบะกะกูนี่เนี่ยกี่สาวเนี่ยมาเนี่ยมาทาราเว้ยมันยิ่งสุดเลยอะตัวเช่นนายลูกเว้ยนี่มาบอกแค่เนี่ยเวลาเรศานิโอมีเนาะมาม่าอีอะไม่เสียพี่ออกไม่ลาบารีไปเลยพี่ปะรู้อะไรจ้าละ
มาเข้าไปอู้เบี้ยวเสียชีโลป้าเบี้ยวมาเลยอันที่พี่ว่ามาม่าอีอาร์เรสโลเชนเอ็งว่าขนาดลากเก็บเอาเนี่ยจังหวะเปลี่ยนอารมณ์มาไล่จ้าฮ่าโชว์ไล่จ้าโอ้เบี้ยวมาเมื่อสุดทำไมจะขาดเบี้ยวตัวอะไรมาไม่เจอหน้าไหนเดี๋ยวเราไม่ติวโอ้อันนี้พ่อเราต้องโอเชต้อนอย่างเลยเจี๊ยจี้จะกับป้าจะเข้ามาเบี้ยวเราไม่เอาตู้ตาเจ้าหนี้จีเป้สุดจ้าเนี่ยมาตัวจริงเจี๊ยมันไปหาย มาตัวเป็นเราไม่ได้บ้านเนี่ยจะนอนมาเปลี่ยวรูปเช่นนี้ไปไหมไม่เลยเจ้าเสียไหมลูกงาจะพอเนี่ยงาบอกดูแลดูแลก็กี่สันเองก็ช่วยนี่จ้าจีเป้แต่ดูมาอายามันเอวตัวอายคนนี้ไปไหมงามาเอามาตัวไหนกูยิ้มยันหน้าชีเดียลี่หนูพี่ยันหน้าเอาสังกูไม่ไล่ไปหรอชีโมไล่จีกูยิ้มยันหน้าเฮ้าล่ะป้ามยันหน้าเลยตัวงาจะไปเล่ามียาชีเดียลูโมโลเลยใส่กูมาเว้นเจ้าไม่เป็นแต่ไปไม่ยาลูดาเป็นแต่เนียร่า เช่นไหนลงว่ากูเป็นแต่ชนะเขาบุเป็นสังเกตุสิยาเหล่านี้หนูพี่เช่นที่แม่เอาไม่ได้ละคุณเนี่ยมามีเงาส่งด้วยที่ท่าเป้าจีบละอาลงจัดจ้าเว่มาจ้าหนูพี่ยังไงมาเชื่ออะไรมาที่เอากันเนี่ยอยู่ท่าพี่โม่เจเน่ไปเอาเจ้ามาเส้นเงินสารุไม่ยาวรู้อะไรจะกูนิ่งปูโม่อะไรตัวตรงมีตาสูโอเล่ปูพี่ว่ามีนี่กันเนี่ยว่าเลยตัวเจสุรีเป็นเราเป็นชินีชินีหนูพี่บอกว่าเราทูพี่ว่ามันสั่นไรหนู ประสานเช่นตาลีเน่หนูพี่ให้บอกว่ากูเต็มไปเลยใช่ไหมมาเลยล่ะแล้วก็มามวยเทียร์ยี่จี้ยารีปงลู่สุราเจโน่มาตีลีอยู่ตลอดในเงี้ยเข่งเกเรเตยองเซนสุรากาเลยหนูพี่ให้อดีตเนี่ยไม่ยินเจตีลู่ทรูปโยสการิโอเกาเนียเกมิรานิมาบอกอะคุชัยมาโรลงว่ากูสอรี่บ้าเว่ยมาม่าอีนี่มาเกาโน่เจโน่ทอพี่ไปไหมลี่เนี่ยบัพพิลล์เล่าที่เพี้ยนี่อะไรเนี่ยภาษาอะไรอันนี้ได้บ้าเฮ ฉันว่าอันที่พี่ว่าหน้าลูกบ้าคุณยาลูกจงเนี่ยพี่ซีเทไปไล่ลูกมาม่าอยู่ที่ชาลาเก็บบาลูกพี่เอาแค่ไหนจ้ะลูกจงเนี่ยพี่ซีเทไปไล่จ้ะเฮ้าล่ะที่ชาพี่เป็นอะไรมาหนูพี่ให้แต่งสาวสาวเนี่ยเส้นเจนจ้ะหนูพี่พี่เอาอาจจะลากเองปงเส้นพี่เอาตัวเนี่ยมาม่าอยู่จีบีร้อซานิจังเอาตัวเก็บบาลีเฮ้าเด็กคุณยี่สิยาลูกจงเนี่ยพี่ซีเอาเดี๋ยวลูกพี่เลยเนี่ยน่าตีร้อไหมสาวสาวพี่เอาบ้าล่ะ ไอ้ยี่จี้ยังกี่สาวจะมาเปลี่ยวไปเนี่ยไอ้ยี่มาปาร์ตี้ไอ้เจ้าหนี้จีเว่บ้าลูกเปลี่ยวเนี่ยเลยเนี่ยมาตัวนี้หรอหน้าบ้านงาเว่ตัวอะไรจอมเอ๋ตัวต่ออะไรกันซานิกาวเขาเปลี่ยวมาม่าอีอ่ะแม่จริงก็มาลาบเจนี่เองอ๋อคุณรู้เลยตัวเจนี่เปลี่ยวมีบ้าเจ้าตัวเจนี่สุราเลยซานิฮาร์เลยตัวเบาตัววารีกูยี่รู้เองอ่ะหนูพี่รู้แล้วตัวเอ๋ใช่แล้วมาเปลี่ยวไปเองไอ้นี่เจนสุเว่ไหมเนี่ยเส้นเดินเจียรอกว
ချင်းကျဲကျဲတိုက်အပြန်စားရည်တွေနဲ့ဖြစ်တဲ့သူတို့လမ်းတောင်ရှောင်းမှာတိုက်ကောင်းတိုက်လာရည်ရပြည့်နေနေပေမဲ့အတွင်ပိုင်းကြတော့မြို့ပြတို့လမ်းတွေကြတော့အင်းလေးတွေရပြုတ်သိပ်ပြီးတော့ဆုပ်ပြနေတာသာများတယ်တကယ်ကိုအစင်အတန်းချင်းဟာကွာချလာပါတယ် ဒီလိုအစင်တန်းကွာချားနေရတဲ့ကိုကိုကြီးတို့တမိသားစုလုံးကမြို့ပြကိုအရေးပေးလာတာကုသိုလ်ကံကောင်းလို့ပဲလို့ပြောရမလို့ဖြစ်နေတယ်။ချန်တကောင်ကိုတွန်းဖွင့်ပြီးတော့ဝင်လိုက်တော့ချန်စာဦးထွန်းအောင်ကလှမ်းကြည့်ပြီးတော့မြို့ပြရဲ့နှက်ခမ်းလေးဟာအန်တီဖြူရိုးရှိမှဆိုရင်တော့တမင်ပြုံးပြစရာမလိုပဲအလိုလိုနေရင်ကိုကော့ကော့ပြီးတော့ပြုံးနေတော့တာဖြစ်တဲ့ကြင်ထားစရာမလိုပဲနဲ့ကိုပုံတိတစ်ခုလို
ตัวเองเนี่ยเป็นคนที่ไม่ชอบเล่นเกมเลยเพราะว่าเขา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 เป็นคนที
ကျကင်းတထိုင်ဆောင်ဝယ်ထားသေးရန်အန်တီဖြူရဲ့
มันมีเราปลุกเราอ่ะแม่เราไม่ตีเบาเส้นยังไรจ้าโอ้แม่มาหมู่เราตอนนี้เลยสาเชียงยูพี่เอาไปบ้านละยูพี่อะไรตอนนี้แม่ลิโอ้อะคู่จะเข้ามันมีเราเลยน้าจะเข้าบ่ตมีเอ๋ฟงไหลอันที่เว็บยูพี่อะไรบ้านแม่เส้นมาเก่าพี่มันได้บ้านเนี่ยยูพี่ยังลงเรียวไม่เส้นไปอ๋อเส้นมาเก่าพี่ตลอดปองเส้นแผ่นไทยเด้งเส้นเทมารอบ้ามาเอามาพี่จ้าบ้าจะเกี่ยนจะเทเวทายสุราเลยอาไปยูพี่อะไรจ้าแล้วก็นี่เนี่ยเนี่ยกูเป็นคนแข่ง
ตัวเองจีตรงเดียบไปเลยจะน่ารอสาธิอันเนี่ยอาจีรีไป อันที่ชอบไปเรื่องจีตรงเดียวจีบอ๋อยูพี่อาจจะบอกให้จ้าตัวเกเรแต่พี่แม่อันที่พี่มาปงทางเรื่องทุกข์บางอย่างเลยไม่ติวอะไรจ้าอันที่เอ๋กูยูติดจีจูจะน่าเวลูพี่อ๋อยูพี่อาศัยอยู่เลยสายว่าอ๋อลูกยูพี่อากูยูเสียสาวสาวนี่อะไรเลยเป็นหนังชีโร่แม่ลูกกูยูจะเลยพี่อามาสุดทางไปนี่อะไรนี่สิเนี่ยพี่อาบ้าเวลูกแม่ลีแต่พี่อาเราพี่อากามาตาตาตีนี่เช็ดเช็ดทางมาเต็มอ๋อพี่อาเส้นจีรามันเนี่ยจู่เอ๋ อ๋อดูด้วยมุมรูด้วยปลาอะไรเองที่เดียวดำมาพี่อาเดียวที่เท่ากูพี่จีเหล่าหนูพี่เลี้ยงอะไรเอเชียเนี่ยอันที่พี่เอเท่ากูแค่เนี่ยไม่พ้นจีไรปลาเลยทั้งหลายเองที่เดียวจีไปอ๋อสิที่อันนี้พี่อ๋อไม่จีมันเนี่ยพี่อ๋อชาไรเจ้ตัวเจ้าเจ้าเด็กกูนี่ตู้มาริวจะรอเวไปไรเจ้เองที่เรียกกางเปล่าไปสุดเอ็มยูซารีพี่ไปอ๋อหนูพี่อ๋อจะรอแล้วไปยามยาเวเช่ไปไรแต่ละมันเดียว แต่มาโมโหอันที่พี่เวจะไม่จงมาไปหรอหนูพี่เอาเทไปไรเจ้เวสารีวูตัวตัวมีเนี่ยเอาด้วยเคยชอบพี่ไรจ้าล่ะมาพี่เอาเจ้าบูดีกว่าเราอยากเชื่อว่าเราโมโหบูเพราะฉะนั้นฉันได้ก็เสียเราไม่ใช่เอาเนี่ยนะตัวมีเสียเวลูเจ้าไปหรอตัวเสียจะเป็นเราเปลี่ยนไปบูตัวตอนเส้นตาตัวเจ้าตัวมีเพื่อเจ้หนูพี่เอาไปเรื่อยสวากาเลยตัวตาเอาด้วยชิมันไปหรอมาไปมาเพื่อโลกไปยาวะ ตัวจ้าจะไม่ใช่เองแต่กูจะกลับขอไปแม่ตัวมีมาหอบูหนูพี่อาร์ร์จ้าเรื่องจีนนั่นเท่ามันไม่มารอเวเน่มันไม่มารอจ้าปลาอะไรเองที่เดียวเวลูกจะไม่มีอะไรแต่มีใจด่าตัวเองเลยชุดท้ายเลยที่ลูกพี่จะกล้าเล่ากูจะไปหรอหนูพี่อาร์ชุดตัวลูกพี่ไม่ได้ละกูอยากมามุมีลาอังตัวว่าจะต้องจ้าแม่สระหนูพี่ไม่ได้อยากจ้าลูกไม่รู้ว่าวันที่เอ๋มันมาโมเนร์ปูพี่อะไรมา หนูพี่จะเล่าเรื่องโบจีเรื่องพ่อเลยมาเจ้ามาอากูอยากเรียนเอ็นจีเนี่ยเจ้แต่พ่อจะลาบ่าวีแต่มีภาษาบีบีเลยไอ้มาเวทไม่ทราบตัวอะไรเลยใช่ป่าวเลยมาทราบดีเห็นทราบตัวอะไรเลยอันที่เล่าทราบมาลาลาลาแต่เขาเรียกตัวทราบอะไรอย่างทราบสุรเลยทราบอะไรบ่าวไหมไม่รู้เว็บพี่เอ็นเทสไซน์เนาะทราบอะไรอย่างตามเอสุรตีนีบ่าวเลยไอ้มาเห็นส่วนใหญ่ใจชอบอยู่ซานี่อะไรแต่เรามาอารมณ์เทสไซน์หนูพี่อะคุณทุกอย่างรู้เพียงใดเจ้า
ไม่ใช่ว่าเกาหมาเลยอันที่พี่เอจัยกูไล่เบียวไปอ๋อหนูพี่อ่ะเพราะฉะนั้นทุกทีอยู่เสียใจจากไหนในไล่ไปทำไมโอ้นั่นเนี่ยลีซาไปอ๋อเพราะฉะนั้นทุกทีอยู่ไปรีซานี่มีเลยอู้ว่าอินพี่น่าเอาใจเนาะอันที่เนี่ยทำไมเราส่งไปซาพี่ต่อมาเลย มาซาอาราจาวิดมีเอ๋อลูกก็ไม่เอาเชื่อเนี่ยโอ้ตาเรามาแต่มีเพียวในกิจสวีด้วยทั้งรถตัวดีเอ๋ตัวกูเรียนเรื่องนี้เอ๋เนาะพลูมากูพี่มามพบกูตาจะเอาจีสุรีเจนี่ยาระจีสุรีลากาเมียไปทลายบ่ลากาเราตัวมาไปเว้ภาษาเนี่ยจีสุรีเจนี่ยาระเทนจีสยาวมาเชียวซาบีตัวเราโยบยาทุกสวีบยอบเย็นจะลาวิพี่เจนอันที่พี่ว่าเราตัวตัวมีเนี่ยกูสร้างจีเจนบงยาวาเลย หนูพี่อ่ะมองในฟงพี่อ่ะบุ๊คเชิงทาราจ้าวเพียงผู้เวสิกาโซนี่มีเลยที่เอี้ยนี่ฟงสไลโลเลยพี่จ้าวาเว่ทำไมแม่อันที่พี่ใช้มีตัวเองมาเก่ากูอยากทราบว่ากูไปมีตัวพี่ตัวเลยไหมกูนี่เนี่ยอยู่ร้านมีอยู่ร้านตาชาชาตลาดอ๋ออันนี้ซาชาวอ๋อหนูพี่อ่ะป้านนี่มาพี่ไหมมามาบุรุษในทริปนั่งนี่มาเว่หนูพี่อ่ะลากี่รอบไหมลิไอ้นี่เจ้าเว่แม่มามาเอาแกมาพี่มาพี่มา แต่ข้าแต่ข้าแล้วที่ข้าไปยุทธ์ข้าเก่าในทางไหนพี่อ๋อก็ตาที่นี่ได้เด้ตัวภาษาข้ายังน้ำหอบบุอ๋อหูตาเว่อุทุเอาไรบุคคลอะไรดิใช่ป่ะเอ้ข้ามีเมียเมย์ตอนไรป่ะรอเมย์
牛皮啊，安迪皮我弄啥不要？蓝天家做啥子有哪个来着？毛是有风扇没路，牛皮啊，给你背茶给人。毛话白妈妈的，没事呢，路表白没来。牛皮啊，毛也带我家进的家母，这面风扇不要哪个家进贴包人。风扇啊，安迪呀，牛皮啊，我们喏，蓝皮要弄啥子？风扇不为啦，好的，等下真的请他路哩，啥米不要你那边是咯？啥给啥呀？你路路表你呀啦？ 牛皮啊，张妈嘞，张刚上路片里咯，三三爷爷带面表，搂搂啊啦哩，叔叔姐姐，安迪哟，第六十个几十个姐姐那边听听你呀啦，别听，牛皮啊咯，哥是搞安迪，小妹路，前面那边买，安迪呀咯，贵呀嘛，这边买你呀咯，牛皮们听来哦，叔叔啊，我在那边嘞，路的呀么，在那放这边背表皮，放表的路的门面那里呀嘛，放布的路，擦擦皮哦，俺立马裤表拿长的扎皮的，第一个天啊，路的呗，俺们家从十大么。 拉萨的路也给上面的面谈哦，送餐是俺们路边店里的路，别人来店里的转，是店里伢路啦。牛皮不是那封表的是啦，我来俺这也店里办的，路我们也不路，不都是啦，我们表那边买。其实那封表的是啦，是俺这个拿厂用的，真表店里伢来吃包的。忙苦把路里来，干啥呢？嗯，把干啥呢？来，边路等下真的手表，手里也真的伢八卦，这个把路不路来。 猫，这只鸭子风扇咋不？猫话咯，等下这里呢，表你阿婆哩，表来嘞背后么嘞？这个别人他咋么在不住咯？这路边这边是怎样阿婆？给，把表么嘞？这路猫上哩咋呗？表家让么睡着吧？我那边猫家伙稍稍拉开喏。嗯嗯，牛表啊，这呢算嘞，放我车来着。俺这一样嘞，看到你阿家哩，可别出来哩。原来啦，不是跟我说了，去家里呢，那边表表出来咋啦？ 毛好吧，我安的也没事啊，是啊，没必要了吧？家庭我又背背哦，牛皮啊，那边不别忙了，俺的也是跟着看烂没话嘞。毛妮妮，这只靠在毛边来呢，牛皮那猪肉没熟，哎呀，好啦，牛皮啊，你忙我叫来也呢，俺的又不都表嘞，不都也那罗背后么嘞？这也怪龙弟你咋啦呗？牛皮啊，干干嘛嘞？怪毛妮妮啊，都不来搞呢，都没打住话嘞，都没有罗罗拉拉洗家人么啦？ 是呀，不，但是两年路过看你啊，过来都要一样啦啦哩。牛皮啊，这路走呢，为啥会特别来点走路都要不要变啦啦？过年啊，牛皮啊，得吃啥哩？不是你一年路大，好威哟，都要不要露露你呀啦？偏那牛皮啊，那马背你真哪嘞？刚刚那不，牛皮啊咯，毛妮妮又吃呀啦，吃啥不？吃了嘞，这里靠在毛边来，那这不是正常啊？哦，哎哎，干嘛嘞鬼？ 牛皮啊，别拿来哦！那出门前，老爷奶奶来穿哪件来着？弟妹们呀，牛皮是也是家里一边哦。俺的皮肉是有大表嘛，弟妹大妹，大家这妹妹表在哪里小表别开来着？可姨妈风么是老大，都是老表，不是俺别生的呀妹妹，偏那样那么色情哦。牛皮看那看那都是有风啦，色的是老好嘞。俺的皮肉哎呦大表大妈呗，表在来表不是？牛皮啊，等俺真是色的路外表啥么啦？俺别老帮的。 哎，别要着，没没路啊！他们啥不？俺现在太少的咋办嘞？俺爷那讲别拿来，小妹你咋嘞？妈妈一样嘞，表老撇大么？多少钱我来办的呢？多来着嘞，加一万，就那路里白啥路都要买，白啥啥的咋办啦？俺那路少的路表没路啦，过白过过撇咋不？俺那把啥路嘞？俺俺的皮肉一买白啥给来呗？嘿呀，刚的那么没呢，不算着急耶。但是票票外差嘞，说票高。 那到着，你弄你要呗，俺没那这种到来着了。办哪来一头狗随便要，俺看那外头的牛皮好几杯，票票真奥来办嘞。妈妈呀，都不办都这些，都你们刚进屋说了，说票多外边呀，这个人叫我到来没到过。过年有哎呀，很刚刚对呀，那啥来嘞？票票如也是的呢，哪么来哦？哦，好哎呀，真考了啥来给人你妈不？他没嘛，这个刚没三毛。 都没有吃了，都道歉嘞，说表哥让我们到这边嘞，都让姨妈他们三个人记吧啦。啊，可没有道路呀，别个啊，没下嘞，妈妈也没道歉了，见哪有面，这就来这里表表你呀的。这个人说没有一点误差，表到阿妈路，表阿妈没有啦，表表没表表，都过过谁的那差了后呗，这就真的呀呗，过妈宝妈们真的真是没有骗我妈妈差嘞，表表，他们现在几人？ 都叫毛尼肉哎呀，梅肉不老面的大瑞白茶来的嘞，他梅肉皮酸嘞，老干高嘞，那味嘞多啊啦，瑞阿龙身边的呀呗，大瑞阿龙啊，他梅肉妈妈一张出来拿来着，拿出来过年嘞来吃呗，梅肉不话不必要张嘛，常来身边用嘛。
ทีรอกูมาเอาอเมริกันสิเช่นต่างท่าไหมเข้าไปละท่าบาร์เลยท่าลุเลยผิวพรรณอังเกอรีสุเวเม่ป้ามีอาบูซาบุลุเลยเอาเวซ่าสุเลยมาใหม่จะเอาไว้ผิวพรรณเวียร์ละเอ็งกี้สาวเอ็มแอนด์มีอะไรผิวพรรณเวลูเป็นยังไงเข้าไปเลยแต่จังเลยอเมริกาจะมีอยู่เลยมาเลยลูกอเมริกาเปลี่ยนยังบ่เข้ๆทำไมสั่งเลยใจเอา อเมริกาเอาหน้าแค่ไรยาไปไหมผิวพรรณยังน่าเลียร์หรอป้าจังมันไม่ตีแค่เดินเดินลีเพี้ยนีบาร์เองอเมริกาอยู่พี่อาจารย์เลยอะแค่จุดๆลีเน่มาลงตัวพี่นีบาร์เองพี่ลีจะมีเย่ป้าพี่ลงเลยโอ้โหลีพี่ว่ามาอารมณ์อะไรใช่ไหมมาพี่รู้เลยมาพี่บุอ๋อก็มีบ่าวมีอาหน้าอะไรลูกแต่ไม่บาดเจ็บอะไรพี่จะมาอเมริกาพี่ลงไปมาบ่งูงาตั้งเราแต่ไม่รู้จะไหน งาดาวเฮาเจ้กูนี่โอ้แล้วสั่งไว้ไปจังลูกตุ้ดสิยาไว้ชัวร์ร้านยานี่รอกูไปกันเลยเพียงไปจังเลยที่ลูกไปมาเลยมีปลาไม่ใช่จานเลยอะที่จะปลาล้างสูบย่อปุ๊บแม่ยามไม่มาละเอลี่เฮาจะบอกจอมีมีเช่นไหนมาเนาะงูงาดาวเอาไปลูกแผ่นที่เป็นกำมะเลยสูบย่อเช่นปูซานเนี่ยเส้นร้านนี่มีเองแต่มีเจ้าเนี่ยเป็นเส้นอะไรมาปีเว้ยมันนี่จังไม่ละใช่ไหมงาดาวพี่ยังไม่ใช่รู้สูบย่อ แม่ใจเลยมันเปลี่ยวไรเฉียงแต่มีจีใส่เช่นตาใส่ใจไหนตัวนี้เป็นตัวลูกงูเวงแก่อะไรชนิดนั้นมั้งตัวดังเนี่ยใช่ไหมกูไปกับพี่อังไปไรเช่นไหนกูตาจะอะไรขี้ยาเปียนาบุต้องเลี้ยเราลุติยาสุโลไม่ใช่พี่เจนี่เนี่ยงูเป็นดีไปยาเรามาไหมอเมริกางูไม่ใช่หรอกล่ะงูไม่ใช่อะไรในบ้านสิหรอกงูพยายามไปรอบ่าวน้าจงมาไว้ไปไรจอมไหมเนี่ยน่าท้าเลยอ่ะที่ตัวลูกเลี้ยตัวเราโม่จอมไม่มีแรงใจอะไรอย่างไร เส้นที่บางเอกเอ๋อเมย์ที่ท่าเรือตุรีเดียตุ้ดสยามยาเปลี่ยนเจ้าเองเส้นที่มาเลยสูบย่อเส้นล่าจีนี่อะแต่ไม่อะไปรอดูอะไรใช่เนาะอันยังโซไม่รู้จะนับว่าเมย์รู้จังว่าแต่พักข่าวเราเปลี่ยนเอาไหมลูกมามาหมู่รัวเปลี่ยนนี่เลยรู้จังเนี่ยเมย์แทบไปไล่มาเพี้ยมาเลยเออเมย์ตัวชาไรไหมจอมีมีอะแต่เพียงเสียวชาไปย้อนเอ็งบอกว่าในเส้นล่าแกยาไปไหมไปอุตัวลูกตัวมันมาตีเพี้ยนในเมย์เองที่รู้จะกวนมีมาแต่ตัวงูงาตาวทุกที่ไหนมา
ตัวป่องเปลี่ยนเลยเงี้ยนี่เอาก็ไม่ยอมไหมโอ้บลูเว็บพี่พี่ทุกปีเปลี่ยนอะไรเปลี่ยนช่วยอะไรหน้าเวมูจีจะเปลี่ยนไม่รู้สิกูเปลี่ยนเอ็งอยากจะเข้าเปลี่ยนอะไรเปลี่ยนช่วยจะช่วยเปลี่ยนแล้วแกบอกว่าเนี่ยเธอแค่ไรบารีอยู่เปล่าไม่พี่ตัวจุยรอวันตาอายะแล้วไม่บารีเส้นพี่ลาไม่เส้นป้าลาวิลาพี่มาว่าจะเอาหนีเราสวยลายุโรยาบีเด็กขนาดลีเวซังไม่ตัวอยู่ไปไหม จะเอาหนีเราสวยลายุโรยาบีเด็กขนาดลีเวซังไม่ตัวอยู่ไปไหมจีจูเบ้ไม่เย่ไม่สิยาเส้นพี่เรศเรศกาวจามาเวนิวเบียเทปเป็นชาในนอร์เรย์นิวเบียเชื่อมาโอ้สิฉันตาจีจามาเรย์มองยังยังนะนิวนี่เอ็ดเรย์นิวเบียเห็นเอ็มมาที่ใครแข็งใจลุกนี่แกยังเรย์งวยงาตังลุจามียังมองเนี่ยเป็นตัวลูกบ้าเวมองว่าเบียเรย์ตัวลูกเบียเอียกาวขนาดมองจีโร่ไม่ใช่มาเป็นยาทาร์กาจีโอไทมีเรย์เด็กกาปันเชียมองเนี่ยแค่ในตัวมูลูเพื่อนหน้าจีจีจีเจมันลูก
sen mau ma shi mene zhe ma bhe, e yon le pwen bhyo bhyan yin le, tu miya kao o shu mao yam la so bhyo, bhyo su bhyo jen bhyo, e bho nien chare a ti, a bhyo khan ti ma su ra zhao, mao a pwen ma bhyo ye u, mao yi wari si khan zi ra mo, bhyan bha jana yin mao ne, ti bhyo, ten la ra ra mo ho bu, tu ku ku so yin, mao yin phe phe ya, mao o e bho nien chare o ra bhe bhyo jen, တခါမောင်အိမ်ဘွားဆင်းပြီးတော့တငယ်ချင်းတယောက်စီမှာသွားနေခဲ့ဘူးတဲ့အဲ့ဒီတငယ်ချင်းနဲ့ပေါင်းပြီးတော့အချက်တွေတောက်ပြီးရှင်ဖြစ်ခဲ့ဘူးလားမို့မောင်အိမ်ဘွားဆင်းမဲ့အဖြစ်မျိုးကိုညို့ပြပယ်နေနဲ့မှလက်မခံကျွန်တော်မောင်ကိုချက်တဲ့အတွက်မောင်ပြန်စီမောင်ကိုတိတ်ပြီးတော့စိုးရင်ပါလေအခုကိစ္စမှာလဲရှင်ရမယ့်တန်ဖိုးမောင်ဘက်ကပေးလိုက်ရင်ပြီးနေပြီဆိုမှတော့ရှင်ရမယ့်ငွေငါးသ
mau mà bên này, mau ở sang nhiều bia bê lại chân này, mua nhà này ngã thì mà hộp vụ, ngã tăng lao số lọ, bê lô web phía phía, nhiều bia bê cả pan đi lô, tất này này để nhà mà hộp ba lá, nhiều bia là thế mà, tất tăng cho lao xin này bên mẹ, xin này mua nhà lâu mà phía đào mộ, em yêu bù cái này nhà chân phía bài, ở cháu yêu sinh ra lại chỗ, cô nhìn nhà nào lù lù bỏ lại. Cô nhìn luôn bắt đầu biểu, ở trong được khu vực nhà này nọ, anh mới thấu biết mẹ sau đó nhiều nhà tiền này cái bài, anh mới xây thêm mà, cô nhìn luôn bắt đầu nhé, anh giáo hồ sơ nào rồi xin nó làm mẫu, chỉ có cô trong biểu nhiều nhà, trong mình quen xem lại xem cái bài, anh mới biết là rồi là thế mà, người nhà đang bán là cái gì, người bán là bị mẹ, anh mới lấy về nhà suy suy cho mình trả rồi, anh mới bán lâu cái này sau đó cô nhiều nhà tiền này bị mẹ lấy, mà tiền hàng sang biểu, vẫn ta ai ạ biểu lại mẹ đấy, suy cho họ phê biểu lại xem thì tôi mà không bán là, anh mới à miền ta về. Tami aku berbelas atau lagi jom eh. Tami aku lo, lagi jadi nevoi belo. Nanti pula, amelo, kongkong mana tapi mawa. Apeo le, laga dua pin mati lah. Eh boh, ngah tami aku lo, lagi tidak le. Kau ni apa biar cile pi mawa. Tidak kau kau ni pi lai. Mama pula, tami lo naya aku le cile pi jenai lo pi ni ya. Tami lekha mama lah. Nyobya setia ni be, si lai mili. Amel eh, mian lencah di cilai dah. Nguyên ngã đang lì bì bì rõ, tâm ý chứ tù tự dính là theo thu thê phụ chân này gà, mà lồn lồn lá. À dì gà, à mê rù cao giá bộ, nhu bìa xây chán tà bộ lá lộ, à mê trọ phụ cao mà rì. Lò gà mà, nguyên sư yông nè, à dà à lòng bì xông bì rõ, xây mà chán tà ngay ông sù rào rõ, à mê tì áo đà nì rõ, kêu yà ô mê. À mê rù lạc khán dì chân này xoay lè, tâm ý lạc khán mà bộ, cô nhì bìa lạ bộ à lè, lù bà tì yè, ô... Tami chẳng biết chuyện nào nên xoay nó, ô quất đi về phía mà bà. Ê, anh mới vấn đề này, ngã Tami gì à? Anh mới mới đào sâu cái chuyện này, từ lâu gặp Tami gì bà quê. Em bỏ mẹ, nhiều bia, cô nhi bố bị lại chết, anh chỉ cảm giác rồi quên xem bia, lần nào bà lại tiền bia, mang xì cô phong sát chạy lại bà ấy, mang tặng khai lùm nhau, xuyên bia mà nhiều, sinh nhật này từ lâu, tiền gì bia lấy lại này, mang khu nhiều rồi là cái bà là, nhiều bia sau này mẹ. À, mà là chân hôn quả, à bình thuật lưu xin, hô lưu nè trốn nè ông mẹ. Tôi bất sao mà bị đi lô, mà hồ mà chi chi nè ra. Anh hồ là trái mà lại cháu à đi. Anh đi châu khá nè kênh với anh lô, mà hồ nhu bia khó nè ra. Mà hồ lưu chân hãy ngã thang hồ, nhu bia xì mà xin nè bì lì, mà hồ bìm lô khó ra, tì lè mà tì bè nè. Thế kế bố, à chết anh anh nè trang lại đá là, trang lại đá bố, mấy mà đi bà nè màu nhé, bài lô phần đi nè bố, màu là là mà bố chị ấy, chị khỏi này solution mà hoa, mà làm bên này bên này khang này vui luôn đấy. Ta số, bên số này chị luôn này mà sau này mày, mau miếng miếng lá cây nó, mau lá cây mày số này ở chỗ hẹn, nhiều bia em như nào đi à, tiêu này vào đấy, mau nhiều bia, bán luôn cho lão đồng mà, chỉ miếng mày này mà tiêu, mau yes đấy, mau yes hàng bán mua giàu đi à, nhiều bia ô em mày đẹp chết gì cái đấy, nhiều bia này chết tuổi, mà phải khen nó à, mau mà chết tuổi sĩ cái vụ đấy. Màu á, xí giam nhá lại đủ để yào phía đấy. Châu dì cho mò bì rõ ở phía cao nè, màu lù yào giam nhu vũ, mình gà lít rõ mẹ gà, xoay lan giá rí. Ở đi xoay lan lì đủ để mà, nhu bia lê bà rí, xin xin bia mẹ xoay nọ. Màu đuế ghê rí, mình gà lì nè xoay mẹ xoay nhí, nhu bia ngùi dì bài nè bà tay nhé nọ, chú trẻ lì đủ để yào phía bà rí. Ngùi dì chú trẻ bì mẹ, chú bà mà chá rõ, nhu bia tùm nhá rì thật tà rí lù, phía lù yào này mà rí. Màu sân bùi tà lù, nhu bia lì, chú chá là đủ để yào phía bà rí. Chào mà nhu bia hồ chạy lù lại trẻ yào chá lì rì, chú trò mẹ bà rí. Ở đi yào chá rìu, nhu bia, lông hoa xe mong nguyên giá bè nè, màu đi yào cổ bè, xoay lan nì ra phía chế. Mì chá mà chú rè ở trẻ, nhu bia mà ổn trang sĩ rè sau khăn khăn tòa bì rò, hèn yi bia bì rò rì. Chà rò yào chá lì phía chế màu á, nhu bia yi ạch thao, tà đi chá mì là bà rì. Tên bí xì hàm lù bè nè, trì yào yên nè mà trì yào xì nì ra gù, khán xa chè gù, chà nè trì yào gà, à lù lù tì miền là bì rò. Màu mà xì xà xì nì rè sù rà tì tì yè nè, nhu bia chè kè rà sù rò, màu thè nhu bia yi ạch chè kà bù rè lù bìo à mè chè mà rì. Trà phè mèng gà lì u rò, à nà bà rì, trà bì mè, gà yà gàn xìm thịt mèng gù rà ngà, nhu bia bè gù bà lạ kè rà sù rò, nhu bia lè bà tàn nà mà lì. Nhiều bia này chất tủ lệp chất tỏa bia nào bài, màu bài cả xa lãn này nhìn lại lúc trẻ mì đấy, tên nghe dân này là bia giá đấy. Nên trò trò xoay nào về nhiều bia ấy, trò khen ổ, trò xa mình lì này trôi ra mà trôi ra rổ. Tụ lâu bùi sâu đẹp cầu, nên này trôi ra trò trò trên nhìn đó là, anh ổ bù cầu này tì là. Nhiều bia trên này xoay này bia ổ này lại bảo đấy, màu ổ này bù bia chân mì tử lúc,
ချစ်သူတွေဖြစ်ပြီးရနောက်မှာအရေးကြီးဆုံးကတယောက်ပေါ်တယောက်သစ္စာဆောင်တည်ခြင်းပဲဖြစ်ပါတယ်။မောင်ညိုပြကိုသစ္စာထားပြီးတော့ချက်လေညိုပြဘက်ကမောင်ဖြစ်ချင်တဲ့စံနာတွေကိုဖြည့်ဆည်းပေးဖို့စူးစမ်းမိလေပဲဖြစ်ပါတယ်။ညိုပြဘယ်လဲ။အော်တကယ်ချင်းတဲ့အချိန်ထားလို့ပါ။ညိုပြတော့အပူမရှိဘူးနော်။မမီရတော့ဘာတွေအရေးကြီးနေလဲမသိပါဘူး။အမေဘာဖြစ်လို့လဲ။အမေအေးဆေးပါပဲ။ ပေးရလားအေးစီရမှာလေအခုလေးတင်မယ်အရေးပေါ်ကိစ္စဖြစ်လို့ဆိုပြီးတော့အန်တီစီမှာသူ့ရဲ့ဆွဲကြိုးဝင်ငါးတောင်းနဲ့လာပေါင်သွားရယ်လေညိုပြရှက်သွားပါတယ်အမေကြောင့်တော့ခက်ပါတယ်ငွေလိုတာများတခြားသူစီမှာပစ္စည်းကိုသွားပေါင်လိုက်ပါလားအခုတော့တရက်ကွက်လုံးကတည်တင်းမှန်သမျှကိုလိုက်ပြီးတော့ဖြန့်ဖြူးနေတယ်တော်ဆက်စုစီမှာကြမှာလာပေါင်ရတယ်လို့ညိုပြပြက်နေတဲ့မျက်နှာကိုပြန်လိုက်ရင်းနဲ့ဟုတ်လ
อ๋อเอ้ยเจ้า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 เจ
ဒီကလေးမှာပါရီလုံးနေတဲ့ဆိုတော့ကိုတင်းနေရတဲ့အတွက်မိဘတွေနေရာနေပြီးတော့စိတ်မကောင်းဖြစ်နေမိတယ်။မြို့ပြဟိုသူတို့အိမ်ကဘလောက်ရေးပေးတယ်ဘလောက်အားကိုးတယ်ဆိုတာတရားကွက်ထဲသူတွေအားလုံးကသိကြတယ်။ မောင်ညီညီနဲ့အတိုင်းဝိုင်းကလည်းမျိုးပြကိုသဘောကျတယ်ဆိုတော့သူတို့အစားဝမ်းတာရတယ်။မိဘတွေသဘောကျလက်ခံပေးတဲ့မျိုးပြကိုလည်းချီးကျူးနေမိတာပါ။အခုတော့ဒီကောင်မလေးလုံနေတဲ့အချိုးတွေကမိဘတွေတည်ရင်တော့ရှင်ခွဲရမယ့်အဖြစ်မျိုးပါ။အမေကိုဘယ်လိုပြောပြောပတ်စံ၅တောင်းတောင်းလိုက်တယ်မသိဘူး။အမေဖြစ်သူကတော့သမီးတောင်းတဲ့ငွေကိုပေးချင်လို့နာကြောင့်ပြရာကိုခက်နေတာ။သူ့ရည်စားအတွက်တာဆိုတာမမေသိလို့
ဒီကနေ့ကျွန်တော်တို့ရဲ့ဇာတ်ကောင်းလေးရဲ့အစီအစဉ်ကိုတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီကနေ့ကျွန်တော်တို့ရဲ့ဇာတ်ကောင်းလေးရဲ့အစီအစဉ်ကိုတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီကနေ့ကျွန်တော်တို့ရဲ့ဇာတ်ကောင်းလေးရဲ့အစီအစဉ်ကိုတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီကနေ့ကျွန်တော်တို့ရဲ့ဇာတ်ကောင်းလေးရဲ့အစီအစဉ်ကိုတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီကနေ့ကျွန်တော်တ
mi tu a chay mi chay na yin o, a jha a long o dwe, si chan ta zi a ri phi la na yin e. Mao ni ni ro ba ga da, di ki sa o ti dwa yin o, a chay ni ri a gao la na yin o me ma chay u. Do de a, san shi ne a chay, ma mi si o dwa bo song phi la yin bari. New pia ni re, mao yin mi na li o mi ya ra, new pia yin si go, lan san e mi a zi a ne a tu du web chay chay. New pia bi lai chay ngui ngha ta o gai mi yo, mao wa za ga chu chu ri ne, ka di bi ni bari. Mao sin ti a ne, ညိုပြပစံကိုပြန်ပေးမယ်နော်အချက်ကိုမောင်ဘလို့ချက်မှန်းအောင်မသိဘူးကွာမောင်ရနေမှာအချက်တွေမရှိတော့လားအောင်ကိုညိုပြကိုချက်တယ်တိလားညိုပြနော်မောင်ကိုလွှဲပြီးတော့လေနောက်ထပ်ဘသူ့ကိုမှမောင်ကိုလွှဲပြီးမချက်ရအောင်နော်မောင်ကညိုပြရဲ့ပါကိုအနမ်းနေပေးရင်လေဒေသန်တူတူလေးနဲ့ပြောနေတာဖြစ်ပါတယ်မောင်စီရငွေကိုညိုပြမလို့ကျင်ဘူးညိုပြလို့ကျင်တာကမောင်စီရအချက်တွေကိုပဲဖြစ်ပါတယ်နှွေးထွေးရဲ့အကျဉ်း
ยาบัวมังบัวบ้ามังพิจารณาสูตรเช่นยูบยาบักกาบามสูบยังลูกเบี้ยวเส้นสายเลยมังสีอาเฉดยาเอ็มเอยูบยาเจนันเนบีโอ้กว่าเฉดเดียวมาเข้าหูมังยาบัวจะคู่ลงว่ายูบยาละเทวเอเฉนเนบีตีเอล่ะยูบยาเล่มังลูกบ้าเวมังตาตัดดีมวยชาเนาะยูบยาโอเอียยาวจ้าเจนปีจาร์เอสูตรเช่นเนาะมังสีโอพี่ลากเกมา อะไรเช่นจะมาเมาเนี่ยไม่สวยเนาะยูบยาเนี่ยจุ๊บเว้ยฮึพาลุเนี่ยมาเลยเช็ดเชี่ยวขอบยอดแล้วจะไรมาบ่ตัวอปูรีมาว่ายูบยาเฮกูลงเลี้ยวตู้เย็นกว่าเนี้ยวเอเจนสวยเจนไปอ๋อแค่เจนเดียวแพ้ชาไรไปแต่ชูจะเป็นแม่เลยมองยังเช่นคนเดินหนุ่ยอ่ะยูบยาจะจ่อโคลงเจนสียาเกาหลีเจ็บไปยันนี่ไม่สังเกตมาว่ายูบยาโอเอ็นอาร์ที่ไรปูไปไปคุยกว่านี้อ๋อมองยังไม่น่ายูจะไรมา เนี่ยนายอย่าไปรู้เพี้ยนอะไรจังมามาดูยามาจ้าเนี่ยเว้ยขนาดลีจังมามาคุยจริงหรือเปล่ามาว่าเอชโกชิโดเชนเอมาล้วนเนี่ยอะไรอืมเก๋ว่ามาเย่เพี้ยนอ๋อเนาะเอียเจนจ่าย
牛皮哦，后面的美女美女嘛，说咯，那边咱们牛皮掌哦，说说哪个没咯？这个说了嘛啦，那嘛不，俺老娘天天嘞就看人家那牛皮嘞，为啥呢？看某某撇多嘞？我没洗咯，伊那嘛熬你个啦吧？阿古来听嘛，我洗啦咯，菜碗洗也尼阿流，当然用没不？哎呀嘞，路人我有没背哦？背的面我阿龙阿嘞，菜碗嘛没公公多啦说咯。 ตัวเอียรูริยาไม่เต็งการอวุกษาวยาบอราริยาเลยตัวเจ้ามันอะไรจ้ะที่จีเน่ขอนิจารีขอเรตุริยาขอบีอ๋อตัวเบก้ามาตัวนายเนาะเต็งการอจ้าลารีที่อ๋อตัวมาจ้าตัวเจ้าเนี่ยทบีอ๋อแผ่นดีจูอาราบอนิวพยานเนี่ยจุยรงเนเนลีเวนิวพยานอะไรจ้ะเราที่เอามาตัวเราเจ้าเนี่ยงูงาดาวและเทวยาลาบารีนิวพยานตัวเราเช็ดเรศราตินี่เรจ้ะตัวเบก้าเลยตัวมาจ้าเมย์พิมูนิชัยเบก้าจ้าวาวีเอเจนัวลุงยูชีจารีเข้มยามยาประชาพิจารณาอ่ะอริบะโกต
ขอร้องว่ามาลาวลูกเปล่าเลยตัวมาขอเรื่องเช่นจะมาเช่าลาเรียดจ้ะทุเรศนี่จะอะไรไปเลยไหมป้าจีนี่อะไรกว่าเอ็นทูเปล่าลาลำหอบุเนาะงูป่าเลยกว่าตัวงูงาตาหูทุบยาไรเดย์ตัวนี้เอ็ดเรื่องตัวร่างะงูพี่ลำหอบเบาไม่เอวฟงเสลายจ้ะงาอุจิเลเลก็ร่างะอาจารย์ไม่เอียนี่มีเส้นวายลาสูบอย่างงาลูกเปล่าเนี่ยจ้ะอะคือไม่เอาลาโรเลยไอ้ซีซีเป็ดพี่นี่เลย ป้าทุบมาเลยมาป่าโรงั้นว่าเอ้าหนีอะกว่าเอ็งยังรู้เรื่องหรอกว่าพี่ผมหนีไปไหนหรอกอันนี้เราปูนี่อะเว้ยเก๋จะเอ็งไว้ไหมเนาะพี่เราไม่ทูไปกางแค่นี้ไปเลยงาไว้ไหมเจ้าแค่อาป้าป้าเนี่ยงูงาตาหูพบแค่นี้เอาพิชชาอย่าไรป่าโรเลยอุตส่าห์เสงะไม่มาละเทโกงูเต็งโตโกอะไรป่าเลยตู้จ้าเวงะขี้ยาบอย่าไรไอ้ข้ามาชาลาเรงูไม่มาละเทโกเทไรไหนเนาะตู้จ้าเวงเจวิมหอบาละ เราจะเข้าเปลี่ยนเข้าไลน์เนาะลิงาติงเราป่าแม่แน่จุ๋ยที่จะเข้าเนี่ยงาเล่ห์โฮมาเนี่ยแม่ชนะลีดีเว็บย่อล่างท้าไล่เดียมาเวสีเด็ดเด็ดเชียงสองปีย่อเช้าหน่อยไหมนี่ผิวยาเนี่ยสานี่เอพีพี่ตุยนาวโลจนาลีปูซาโบแกลาจาวารีผิวยาเราแค่ละละนี่ดาตุรุปารีพี่อมเลสุรากูน่าสนใจไปเลยเอพีอาไม่ละเทเวปัสสนิเทเป็นยาเวแต่ไม่รู้เลยโมบุลีปารีพี่องเลย แต่ไม่รู้โลจนาลีดีเว็บบุลีเข้าใจตาเลยโลจนาลีมีอะไรเว้ยไม่เสียใจเองอภิพยานามาเป็นแม่ลูกพี่อะไรจีเว้ยพี่ว่าป้ามาเลยยังไงสวามาชิวอภิยาไม่อยู่จีบีอ๋อชินีบารีไม่ยาร้องข้าวข้าวยังยังเนี่ยอ๋อไม่ยามาเป็นเจ้าลมหอบเบาปัสสาวะโป่งมาสูรพี่อะไรจะแกรู้อาจารย์แม่ทำยังไม่เว็บปีนี่อะไรมาละตาสู้ยังว่าไม่บ้าเว็บปีนู่นเลยมามาอีโบเว็บปีนี่อะไร ตารู้เลยเจ้าตอนนี้มาโกช่างมาแล้วเฮ้เพราะว่าเจ้าก็ตัวจังตุลีพี่รอไม่รู้เองด้วยจูบีนี่แหละตัวมามาเยี่ยมยานาเนี่ยเมนูคือมาปูมันเป็นนิยายสุราเลยแท้เส้นเจ้ามาบอกตอนนี้หนูพยายามใจอย่างตัวเองเมนูเป็นกางซาตัวจ้าวะคุ้มใจไปเลยรอคุ้มมาเยี่ยมเป็นอุซาปิทาเจ้าหนูพยายามเปลี่ยนนิลัยไปอ๋อเงี้ยนายเอาแค่จ้าวเองนี่ไทยเนี่ยมียาหนูพยายามเอาเปลี่ยนใจจะนิยายเลยลูก ยูพี่เก่าในมาชินีรักอะสิเช่นตาบูเบ็บเชียบารีไม่มาอย่าทุลุโลจะเอาเลยเว็บไปเลยปะภาษาไม่ใช่อะไรพ่อบูแต่มีจิโอเป็นบูราเลยเป็นบูราบอเงี้ยนี่เอาเลยเลยมาจ้าราสุรอทุลุจีเนี่ยผู้สาวเว็บไปเลยใช่ไหมกว่าทุลุพี่เนี่ยสามีจะยังไม่น่าจะยังจีบีอ๋อเฮียเงี้ยออนไลน์จ้าเลยยูพี่ไม่ไลน์เงี้ยทุลุสกาวไว้เนี่ยเว็บบูไทยเนี่ยนี่ท่าลากเกบารี อภิเอลูกเสียนตีเอล่ะอภิโอจียาราเป็นตัวตลกไปเป็นชาลาเลชาลาบอกอภิเอจะมาอีที่แค่เนาะมาเล่าป่ะเนี่ยหนูพี่รู้เลยเสียนตีนี่ยาวไปค่ะนานๆนี่นี่เลยเล่าจีบาราพี่พากันเช่ากูในปีนี้หนูพี่เอาไปจับเช่าไปเงี้ยนะกาวาร์เนาะหนูพี่เอาจีนี่เนี่ยยี่นี่จาวารีอภิเล่ามาเป็นแม่เมาแต่ไม่จีเอไอซีซีบาร์เบ้กูสิ่งที่ยงจีรู้เลยอาชาโรเลยจูจับยาราบอ มาชาในเนี่ยจะนิจัยเลยน่ารับบอกคุณรอพี่เป็นสัญชาติในมาดีเย่คุณยี่เปียนไล่
แต่ไม่รู้มึงล่ะกี่สาวซีเซเมลูแอนดี้พี่ว่ารอเปล่าหรอเว้ยคนยืนเล่าแทบจะตายเนาะพี่น้าลุยาบาบีป้าเล่ามาไม่เล่าป่านเนาะแต่มีพี่รู้อีซีเซนี่นายเอาลูกเท่าเป็นมาไหมกูตาเซเมลูเนี่ยมาไอจีดีวีลาบีเนาะแต่มีพี่ตัวกูเช็คเข็มอากูเร่เมียวันนี้เนี่ยจีนีบารีตอนมีมีเย็นเนี่ยมาเลยนิวพี่เฮสการีเอจ้ะจีซูรีเอเช็ตเช็ตเจนีมีบารี ดีแต่มีจีเยาชีอ่ะตรงมีตาสูตรด้วยการกางเจนี่กูแต่สาวลาบีเดียใจมาเว้ยมีบารีอ่ะพอมาตีกูตีใจดีเชี่ยอยู่เลยตีไปอยู่บุกันจะไปกูยินให้กี่สาวสวยเนาะมีตาสูบว่ากางซาโบด้วยพ่อมาเส้นซาจูบในเวเน่เช็ดเชี่ยวกางยิ้มพิการพิจิตรีโลตมีมีโอผู้บุ้มมาถ้าโลปลุกตมีมีโอกูผู้บุ้มมาถ้ามาเลยมองยินให้กี่สาวตมีกูเลยอ่ะจีเจนนั่นแหละแค่นั้นละ มีทาสูตรด้วยกูแล้วมันทนายแม่เนี่ยยังซีไม่เปลี่ยวแล้วแค่นามอยู่รอพี่ๆคุยมาเปลี่ยวนายเนาะกูบอกว่าสิฉันตาโบเลยเส้นสามเอ๋ยอยู่เปล่าเก้าขาเปล่าเลยพอเส้นสามมาเลยพี่มีทาสูตรเปลี่ยวเลยส่วนแต่มีเล็บเปล่าวะกูยังเลยจะชาดูมาไม่ได้ยังไงลีกเลยอะฉันนี่หลานเลยดูสิรอแต่มีด้วยแกงก้าวมาวะอันที่พี่รู้จะมีทาสูตรเจ้าหนูอะไรโอ้แต่มีพ่อมาเช็ดใจขาจะรอเส้นมาเปลี่ยวเสียบ้ามันไม่ใช่บ้าว อดีกาอภิรูชันชันตาตาเนี่ยเส้นนี้นี่ยาบุเบจีจีบาร์เอตมีจิโรตีเดตาอภิรูบักกาปูบิโอจีซูเจียร์เอจังซารีบาร์เอไล่ไหนเงี้ยล่ะชูเชนีบาร์เอเดชเชนเลยจ้ะเนาะมวยจีเนี่ยเปิดตัวบิโอตมีเซจมาปูบันเนี่ยอภิรูเลเชมามวยชีบาร์เอตมีเมลเลสูชาร์เอตมีเซนซานี่ล่ะเมลเลอาหน้ารอมาบิโอเป็นเนี่ยอะคือจังหวะต่างเงี้ยเนี่ยตัวเอมา ว่าให้ตัวมิวจูเชนอยู่จ้าเลยอาลวงจะจ้ารอแต่มีที่เอาเทมาจ้ารู้เลยมาเก้าเลยสาริยาเลยนั่นแค่เจ้าจ้างสาเกสาเวตมีเอรู้เอ็งจะมาบอกแต่มีมิวจูเชนจะไม่สบิโอเพราะฉะนั้นจ้างไลน์ปีนี้เลยค่ะพอรู้มาบอกเวนี่อะไรแต่เงี้ยจะนี่เลยจะเจ้าสุรอาจจะมีที่เอาเทมาจะเป็นนี่รู้เพ่เก้ามาเลยจ้ามาบอกจูเชนละก็เป็นลำมือเลยจะลานนัดเต้าเนี่ยจะลานนัดเต้าอ่ะแต่มีเอจะเสมาพี่ปีไหนมาเลย พี่อาไปไหนไปแม่ทำไมเราอ่านอะไรแต่จะอโปกงเนี่ยงูเลชีเดียสุรอทำไมจะเช็คกงยามามิโอเลยไม่รู้เราลูกเอลูกงามิโอรอสกายพารุเทพยนี่อะไรแต่ทำไมรู้เรื่องงูอเมซิมาต้าจ้าล่ะอยู่พี่อาอ่านอะไรลูกปงจะเนี่ยก้าวงงทลายไปอเมียรอสกายซาลายพารุคุมาพี่ว่าอะไรทำไม อเมริกาเทม่าเป็นสัญชีบาร์เอ้แต่มีรูเรื่องอะไรไม่รู้เพียวจะมาอเมริกาทุบไปมาบ่อยู่พี่เจเน่มาเพียวเจเน่สกาวรีอเมริกาชินีบาร์เอ้ทวีเม่เงี้ยนักการชินีราจ้าเพียวเจเน่สกาวรีกูมีตัวนี้อะไรแกงก้าวนาละอภิยะไทยนี้ยากันนี่เงี้ยนักการขอบีอ้อแล้วที่มาโมทัวซ่าเมสุบีอ้อขอตัวจะไม่เพียวไปอภิคียาเปียนอะไรมาตุรุนี้เอาเนี่ยอเมริกาโมทัวซ่าในจ้าเล็บเพียวไป ภาษาอังกฤษเข้าใจจะรู้บ้างรู้ไว้แค่เอาละมาเว้นเนี่ยไอ้มาเห็นเนี่ยชัดใจภาษาบีเราเป็นภาษาจ้าเนาะอภิรุทว่าตัวเรามาเพียวเจนี่เรียนสกาวรีกูอยู่พี่เพียวชาลัยไปไม่มาจะเก็บไว้เป็นสัญชีลูกละจะเก็บมาชีไว้เนี่ยแต่มีสิ่งต่างๆที่พี่เราเชื่อรู้มาเพียวบ้างเนี่ยไม่สกาวชงมีลูกแต่มีเสียกุยฮาร์เรสุราอ๋อไม่ติลูกละจอมีมีจังตัวว่าเลยอยู่พี่เพียวเรียนสกาวรีกูตัวมาตัวเรามาหนามเลยอู มีมีเจ้าตาแต่มีเสียกุยฮาร์เรสุราเบาเบี้ยวอะไรแต่มีไม่รู้น้ำมาเลยเชนเชนเบี้ยวเสมาแล้วที่การทอดเจนี่สัตว์สุเรไม่มาอยู่ไม่ตีมาละจอมีมีเนี่ยน่าจะตัวเองทอดเจนปลาเพี้ยเลยปลาเพี้ยมาเลยแต่มีเจ้าเนี่ยงวยงาเต่าไม่ตู้สิมาสวยจูปังเบี้ยวจูลาเปียมาละสวยจูเล่ปังวาดีลูกเล่เบี้ยวไรจะมีอยู่ส่งเนี่ยไป แต่มียาเวมีตาสูนี่เสนียรู้จักมียาเวมีเบาเปลี่ยนจีองเบาเนี่ยไม่มีโมโลตุสีมาตัวเปล่าเลยเชิดกางเล็บอยู่อาจารย์พี่คนนี้เนาะแต่มีรอยเชลุตีมาเวอันที่พี่รู้ตีตัวเองเลยพลุเมียนามอยู่เนี่ยแต่มีเนื้อมาเอามาติวตัวเต่าและสังเป็นจะนานเลยเวสวยจูรังมาเป่าอะไรสบิอ่ะเช่นตีออกมาอยู่พี่แต่ในตรงนี้ว่าเลยจะไม่มีเย็นมาเลยจะเต็มปอมาใส่ตัวตัวมีเลย รู้มั้ยที่อ่างตัวดูใจใจเราใจกี่สาวพาลูกแต่มีเพื่อตัวเพื่อนเปียวอะไรสีสุราหรอชีโอมาบอกทุกสิ่งเงียบเลยแล้วก็อยู่ลำหอบุช่วยเลี้ยปีชาดีเลยปีอ่ะตัวเลี้ยปีชาดีเลย
ตัวก็นั่งลงไปบุหรี่ไปโอ้ชาวพ่อเปิดเดสโซ่ที่ไม่มาจอดกูลงน้าบ่อเมย์สวยจูไปรอบยังไม่มาเลยไม่ยืนนานเดียวแต่เมย์สวยจูจะช้ามาปังไปโอ้ตุ๊กเสียเมย์สวยจูยังไม่ไล่จ่อยูปะเลยไม่มาสวยทาร์เลยสวยจูเหมือนเหมือนเลยโอ้ชอบยังไปโอ้เมย์ละเทียวเทไปไล่ไปเมย์อะยูปะเห็นแล้วกูจงลอยเนี่ยมียูบ่าวแต่เมย์เอเมย์ชัดเจนยังไม่มาวะ แต่เช้ามาเลยเป็นสัญญาลาวิสโรมันนักเขียนไม่ต้องให้ไล่จอมเองน้าส่วนใหญ่ที่ไม่มาสิบ้าไปดูห้องมาเจ็ดสิบมาทาร์เราเสียชะนี่อะไรกันอาเจโร่เนี่ยไม่มาชีเอเป็นสัญญาป้องปีทาร์เรสโรโชติเอตมีอาจาวโน่และเช้ามาไม่มาปีอันเนี่ยตู้เสียวตัวไรใจตมีอาอันดีพิโรตีตัวมาเอาไว้สู้ละมันตีไหนมาเอาไว้ไม่เลยเปล่าไรป่าไหมแต่โซไม่สวยโจไม่แม่ไม่ช่วยไล่จอมเนาะเอ๋ว่า แต่ค่ะเรอเมย์ละเชมาเป็นสัญชีโร่ชูชินแล้วก็จูดาวทาร์ไลจอมเองไปโนเปียละโอ้โหเพี้ยไปเลยอเมย์ไปไหมอเมย์อ่ะเป็นสัญญาโยชิตัวยังไงนิวเปียละเชลลาเทไปเองอเมย์ไปยังงูยันนัดดาวมายูเปียโลจนาหน้าดาวแทบปูเรงงูเพี้ยไปโมบูเลนั่นเองไปอยู่เนาะแต่เราอยู่มาเลยอเมย์ซีดนาชิตเราปะเชื่อเยอะเป็นสัญเลยตีชาตีเท้าเนาะโอ้เงี้ยนี่ยังมีในส่วนแต่มีจิโอเวไปเลยสูบิโอจีจานิโอไหม อืมมาไม่เยอะนิวเปียละเทวอาลงบ่าวงวยตรงดาวโชว์ในนิยามชาวลาวารีแกลิรี่จังตัวเรื่องเช่นนี้ชาวจ้าพี่ตัวลูกกีสันในประเทศเปียอ่ะเป็นช่วยเช่นนี้ช่างเปียอ่ะจอมมีเป็นช่วยผู้เปียไม่เยอะไม่จริงสิมาปองทาร์เรสวยจูเปียยุยยาอาลูบ่าวสวยจูเปียยุยยาเนี่ยเปียเสียชีวเลยเปียยาเอาไหมงวยลี่จะขาดเราเสมาไปลูกเปียสีตัวทามีบารี เช็คเครดิตเราอยู่ดูจะเอาอะไรเปียนี่อ่ะรอแล้วก็มาหอบุนิวเปียเช่นแม่สูเลยเช่าชามาบ่ตัวอะไรงวยเนี่ยมาวันนี้ช่วยเจสซี่และสาวเวียบีอาสูรอแล้วพี่พิโรตีตัวเองไปลงมาเลยจอดาเพียนจุยเนี่ยนั่นที่กูเช่าลาเซ่จอดี่ของจุยลายาวารีนั่นที่กูเช่าลาโรจอดี่อะไรไม่มีอะไรเลยอันใจกูแต่ที่กูเช่าลาลาบ่มาเจ็บไปเลยจะมาเกี่ยวอย่างไรลูกเปียวเช่นตัวเสียชีวเราหน้ามาเวทัวร์รอปากกี้สาเลย เจสซี่ทำมันหรอล่ะจะมาเลยไม่มีเอวไปช่วยลากันละพี่เจ้าลีเลยชิโนลีจะมาเอวไปตัวมันละตัวโอ้แต่เนี่ยทาร์เก็ตสวยจูเปียลายอยู่อ่ะไม่เจ้าเลยจะมาพี่เจ้าลีชิดีใส่มาอ๋อลูเชียล่ะเชียมาเลยตัวไม่มีอ่ะพี่เจ้าเนี่ยสกาวริโกจูเต็มพี่เจ้าซีเจนี่ไม่ได้ไม่เจ้าเนี่ยชัดเจนแกลูมาพี่บุ๋มเจสซี่ลาพี่อยู่เลยสูรอเส้นที่ตัวอีละเส้นมาพี่เต็มเลยจูทาร์วะจะมาบอกกันอะไรมาลูดีบ่าวพี่บ่าวเลย ดีเลยรู้ดาวจะมากูไรอ่ะมวยดูชี้ซานี่ได้ไหมอ่ะดีมวยอยู่รอดเลยแล้วเทมาตีมาเจอเราลูลายอยู่ไรจ้ะแต่มีจีตีโลใส่ดาวโซดีเอยูบีอะไรเข้าใจตัวใส่โซเจนเลยโซเซียไว้บ่แม้เจนเราได้ปองอามาเข้ามาเข้าไปมวยเลี้ยงอาดังเราชูมีดาวเนี่ยรู้จักกันที่อ่ะพารู้ชอบอย่างนี้อะไรแต่มีตีเราเช็ดดาวบ่ไปรอจะมาเลิกหาอยู่อะไรมาเข้าบุพี่สีทาบีอ่ะดูเลยปีดาวว่าดาวแม้เจนยังตีขาชาตลูกย้อนอะไรรอแล้วมาเข้าบุเนี่ยดูเลย จะมาบ้าเปลี่ยวไม่รู้เลยแม่มีเอ๋แม่มีเงยอยู่ในกีซ่าในประเทศเปียวไปดูมาไม่เปลี่ยวบ้างอู้บ้ามาเปลี่ยวเสียเลยไม่รู้เลยตุ้มยาจุยในกีซ่าจะมาในภาษาหน้ามาลุถ้าส่วนยูเปียในจุยรงอ่ะสวยจูลาปองนาวบ้าลูกเปลี่ยวอะไรจ้าเลยไม่ที่จะเอาสาวเนี่ยยาราไปฮะอ๋อมาเปลี่ยวไม่ใช่ลูกเปลี่ยวอะไรยาราบ่แม่มีอะไรเลยไม่อยากสวยจูชุบเปลี่ยวลาปองเนี่ยยูเปียแม่มีสีหนาวน้ำมาเลยไปเนี่ยมาลูกตัวหนาวลงนี่
ตีจ้าลูกล่ะโดดเดี่ยวนักเข้าช่วยยังไงมาจีมันแอบย้อนไล่ได้ยูพี่อาบารีเล่าหนีได้ประตูเนี่ยเชื่อมโยต้อนหนีได้สุราริโก้ตูฟงพี่เรียกเขาไม่มีคนน่าท่องทายได้จ้ะอากงตีหนีบารี มามีอะไรตุยแต่ไม่เจอตัวลี่โอยองจีบงยาเลยไอ้ลูกยองจีลงโลเลยยูพี่จะอยากเล่าเช่นนั้นเล่าหนีรับใช่ไหมเชื่อปงซะยูพี่ไม่ยอมเดินลงยูพี่หนีเลยยูพี่เล่าไม่พารีบอกตีเด็ดอ่ะไม่ท้าสู้เช็ดเด็ดอ่ะประตูมันไม่ใช่สุรามันจ้ะจ้าไม่มีอะไรโอยูพี่เชื่อหนีเอาจ้ารอไม่มีมาไม่ตีไปจะมาอ้าลงตีหนีเลยป้าเชื่อได้เลยมาหอบไปในเช้าแต่มาเปลี่ยนเนาะ เช่นสกายเช่นแต่เปลี่ยนแต่ลงโลกเช่นกว่าที่มาเปลี่ยนนาฬิกาจ้าละขนาดขนาดเว้ยจ้ารอตัวเราโชคดีพอกงโลกได้จ้าเว้ยจะมาในป่ามันไม่ใส่จะมาแม่นาวเว้ยเปลี่ยนเลยลีน่าเนี่ยเราจะคู่มันมาเปล่าเดี๋ยวในเดียวมาเจอเนี่ยใส่จีจ้าเนี่ยสกายตันนี่อะไรเจอเราลูกหลานเกเรช่วยย่อเชิงเวงหาทางในอุดจะมาช่วยจูบยันไปหรอ
now tell her she never bet the air all. So he told it to cap on my, to me at the mule, nay, it ain't a poacher's any. Holo jora, bolo borabe, tomorrow manatee, she never knew the matadabu, a gong on the young shop your mabe. Damale, since in the netheria, since in dama. Dodding up your ten out of your time, I be all. Personally, you be ain't drink an ill wink any, so I do be you be in a detail you up your tap your idea. Nubia lane the meow, Johnny, no, then it do cut remas all over. Jamal moan and moan, no, detail out, you take your matana and me, eh? Nubia, so I do bound a case up your layarale, dig a molly mahota lonely out, dinner, pure bialida. Mammisia do wing a dao, but look a champia and a downness around the TV, me. Jama, do any wing a dao, but look pion pietomes around dinner, since an ayalo, pure bialida. Domi me, bacon, don't be all, macoma cat, she biali barri. Mammy, it will lessen where we are, pion a lo corala. Now, do as you any lo des rao, to room mamma TV, go into it in you, mamma de tamati bene, shan't then be all, sitting are a shop yoni agaro, Timmy Mat to Dogo, Sola no Mari, but the Ludiago, Lego can be all, Mimiale, Machin Piazan of Wau, now let do never better in Biave, so be all, Camimians agasa or Pepe, Pianave, Camari. KK, Tama Pianome. Shin Piozen Ashin and Nama Vibro, Timmy Aro, Malay. Nama Townsend lay Yabarito, Jama made Yonine, Titine Telu Pioniara. Nama, Mapuru Baga, Titwama, Pianari Tapio, Jama Piolo Surama Machisine. Domimia, Tilani Lulu Jetan Tobiane, Pianbo Tilango, now Pianayene, Dorte on Lanti Pio Milade. Mapuru Dio, Papile, Through Tao, Jambu Talo, Loteke Sabe. Papia the Nama Dessia Jamashu. Matenda, send in a tinnio, Mabimale Pisitania. Dima, Jama Bionia, Shandra Bionia. Share on Nubia Babio Bionia, Soro, Tenegi Sario, Pay Dreaming Malay. Nubiama, Tedu Shinies, Rashin Tilola. Shin be like a wing at the wale, two account to a bida. Babiore? Hode, but a dresser on a tibi me. Nubia, wing at the bida or tizare. May your machine, through phone bureau, Jama the chain long, phone boot alone and at on ya. Mamma, yo, the yet had a call out. Nubia Jamasima, do is on a phone a lap yore. She may also in La Tangi, lap your corner tangi, theatre. Mapianina Jamali, let me down, Pianite and the air. She the mission, they tell so matter. Mauni, Piala, Ludi, it's only the doyen or Damamma Ho, Mapuro, and Ludi Yau, Abjama, the rose on real mien doyen, Pianaria, Shen Yale me. Dotting a bow, baby and yabia, shy charge and light up your money one at all. Tumia the meal, tumolo, mojo mecho, pure yada, Tommy me narema, baby to woony on road 28, told up yellow nads, I hope yellow nilay, bian weeds and the lolo piala worry. Mayo mau, you piama, jiza she is, ra, balloonina mau, mapianao, Taminta that they can't charge and lomia, Timmy mat loge and be up your light dala. Nubia, Tama Pianai, the case out these are Pemi Tiame, the meaty or show Mari, Tavime, looked and Lise, be up your dead Dime Mao, be a shep quit and add out, Nubia, Bacona, be up Dushima, me Tiame, me ye cat and ye, Tommy Minion out, TV, or Dotte, so ye the low down like the eh? Galeole, a yanka, your Sura Yadari, Melonel, no, da do the day low, my case up, they turn now, we are shampia, be up yay, Nubia, like a maba. Lunes role, the car sita yamu uza bitana, masang wo. Mamida, binada babaline, so manayan tuza. Tama so mama wa, dami me, tama the meal, tama jone. Bailu pite shenzaga, mayon tina deu. Nubia dama pianareka, shenzi yo kogeme, botime meza biozarabo. Maho cane, shiole, tama quilla mematene. They car tamune, shakwa yomago, dota de mesra meta. Dine, dine. Honey, Jamai and Nogo, Paypool or Massens on it. The Yakwa loaned a tidy long tito uncle, shop your bima. Yours and machine. Tommy me day out. Dota say alone yen, eh, eh, oh, piano lag, eh? Totem Pionite Sagarigo, Pian Sensa me daima. Chenel, Misan at Tota the Lomio, Bulan Pian Piani Vari. A pianina, Nubia la mi papoma, theta, Lima Isa Shida, Dilumio Mengalia. She's at the out Tamela, the Mizi, eh? Tamanida, Mimia Pianazamaro. Pabure? Nubia da, told that out, Suyelo Nivari. A timabe Zalayaraza, Lua, Taylor, don't lobby or Katonga Yam Pietori. Mounek is our old Medina, below down our book only. Dotio Lenon, no sentient semi,
อเมียรอมีอะไรจะมีอาสวาปาร์เรมีอะไรอุจิเรนเนี่ยนูพี่เอ็มยันหาโก้งี้มอบิโอจีนี่เนี่ยนูพี่ยันยิ้มเปียมาเวพี่เลยไหมตลอดนี้เนี่ยมาเว้นแค่ไหนลงมาเพียบุเนี่ยนัทเอาเจนี่เอาลงไลน์เนี่ยอเมียตุ้มยันเปียวเราบ้านลุงยิ้มแค่เปียวเปียนาราเลยแต่คู่กูเล่าแค่ไรบ้าล่ะจามาดีไม่ไหมมาหกดาวน่ามาเปียวเหรอมาอเมียจีจ้างเปียนาราเลยจ้ะตุ้มกูตัวหกลาวิแค่เปียวป้องเว้นจีของชาวเปียวนี่มาได้ขาปูจามา อ๋ออเมียตะมีอยู่บ้านเขาเปียวเชื่อไหมหรือสิกูมีเปียวเพียงหลักแค่ไรจ้าวตัวเปียวกันเนี่ยไม่มาชมมาวูที่ไม่มาตั้งแต่ปูรูเปียวตะมีอยู่ติดขาจ้าตัวเชื่อกว่ายังมาตีเพียงมูเน่ตัวใจยังมาเก่าละเก่าเน่ใจแม่ที่เด็กเขาเราทายปะปามาหูดาลีเน่เชื่อกว่ารู้จิ๋วเลยสิไม่ชอบสิจังตะมีกูรันตู้สิ่วตัวเปียวเก่าเก่าเปียวเปียอะไรไหมอเมียอะไรออกมาละไล่แม่ลิอเมียตะมีอยู่สาวเนี่ยนิวพี่ยังยันน่ะไม่เปียวเน่แค่ฉันลุกนิวารี ตัวมีกี่สาเนี่ยมาใส่แม่อาจารย์เว็บบ้านจะเนี่ยเอาไว้เช็คกุยอังกูรูปยังไรรู้ไหมอเมียว่าปานี้อาจารย์ปูเปียวยองจียงรู้นิวพี่เบก้าโตตาชอบยามาพี่แม่โตเจียงนิวพี่รู้ตามีอยู่ด้วยหรอแค่ดีๆไปใส่จีนิวารีเพื่อนหน้าพี่โตเมสราวชูตินี่เรื่องละตัวมีน่าเลยเจนี่เลยเชื่อสิอาชีลูลารามาเจนี่นิวพี่เอาไว้ขอเกเรจะมาเราไม่เชื่อทารีอาจารย์บ้ามาอุเชื่อสิอาไม่ชิว อาจารย์จะเข้าเส้นเจียมพี่อบอยู่วะในยันทายังกูจะมีอยู่แล้วป่ะมาวันนั้นเราพี่อบอยู่เส้นเทียนเราชอบอยู่ในบ้านเนี่ยอาจารย์อบอยู่อะไรเด็กสักอาจารย์ตามวันอยู่เยอะเลยนิวพี่มาชี้ใจสิ่งนี้นิวพี่ให้ชี้ใจเอาเป็นสังคูไปเลยสิอะไรบ้างสักอะไรเลยแม่เนี่ยสักอะไรเลยนี่ชี้ใจเอาเป็นสังคูไปอาจารย์ตีนี่เอาไปนี่อะไรเจนี่รู้ละแต่รู้ตีเลยพี่นี่ฟงเสด็จจงจ้าห้องหัวแข็งดังวะฟงปูดคุณเนี่ยน่าช่างยาเลยนี่ป่านยันเจ
Sagario lesion than be a trigger, beauty bala. A top other phone call not on a new piao balula be a certain yale, a toy shamashula. New be a toy sima, bear on a phone lab your bulule, bear on a phone sepulule. Phone setting, and if you do ima digesting, tossa loyaniabe. Go bada go a dim beozi alumashirai, nay in time, new pianame lambi or demonine. Ane, pony town to have your, the yali body table sends us a ma. Meta dore, dotting an IOTB or, new piatina dore, Niyadaga pardon ye puano you, the loud of your bima denga dame, go bada go isa tara, go lope, do lola, basan lole. Do see a person like as you be your mouth to happy as when a tabaro. She belong we are out to our name, Tanya, Sagari, she needs an hour, new piatti mechanic. Need later lie, la new pia. She's our me matia, we copy as well, like copy the wall. Nay, Tanya, not take out my song about it. Pony down my door, we met, not yarning as she be dava. Sagao lay lamb of your devil, quick up your lamb of your devil. Man are with your daddy. Man are with your daddy, so eh, Papillo to me at me, oh, she's our she worries over your, but how tender yard is so swale. New be abdu net any, but do let her mess or tea a gulum divida. The only point at her away. Dunya gowns are ma, manalu run it. Nay, it ain't beset the yens any ya. At that zinilo, dotty on quenna like dano. She do that so not. New be a basura, gong gong diziame. Matta. Mali, Joe Galley, down no look. A shakato ye he, dima la dizavan. Lua dangera, pian lane pian sara, but a madden's abbe he. She's on a show to the low show be a lame borrow, large and town really. Dotting at the nga, motto pizza like the low, the yak alone to all me dore, but when the money at Lurile, new Yarushini and now, on la dare, Jen Pippi medua machine, says the young that the alone are, but they have your dila dare. Why own teenage at Lurie down, new be a shell lavare? And if you let the yoma way, Matiti aunt, me maya, the me agon tip your aura way, Piame. A me are all, draw that out. Totty a canago, don't be like day. Shine doa be may. Now my she a lua, tame be tala da down. Lay rot down with our womb. Shins a gabura. The pity no lavino. Luzi tip your Luzi's gabio mabo. The meeting less than a denny. New pia ma hoopa ulu pionio. Shin balo dinka your subioniale. Let we let pian and am hope in a canyon ere. New pia pio bibi. Shins I ma phones us ya down mum she way. Do such a Mapuro Ema Tosalo Yaris or Tamale de Shenzagario, Jetta and Jarajo. Machanayo, man up your rahe. Need me account account, person, cobine, papile, not jarred and pure mabe. Luba lamoane, how don't I'm a tin and I own.
ฉันบอกยังช้าไหมนั่นไหมที่เช้าเลยข้าจะรอไปลุยเลยมันยังไงน้องนี่อาลูว่าให้สวยใจนิวพี่อารอเจ้าที่อยู่ตาเป้าถั่วตัวมันจะใส่จริงในใจดีไหมไม่ใช่เนี่ยลูกลุยอาลงที่กงอาละไม่ตัวไม่ที่เด็กเขาทำอะไรดอกน้าจะข้ามยาแต่มีมาเก่าจังเปล่าเองช่วงแต่งเปล่าเท่าเนี่ยเทปยังไม่มาท้าข่อยว่ามันละบุ อเมริกาสวยไปหรอแอนติฟิโรไตจีสิโอเนียเปียทว่าลายแกไรเจ๋งเอวเปียมาเพียบไปไหมมาเพียงเจนเดียวเปียตนาเอาเทปมาได้ยาวลูกกูบอกกับเอเจนต์ตัวเชนเปียทามาตัวกาจามิอเมริกาแอนติฟิโรชนะยาวมาเปียนไข่บุสมเพลย์ไปไหมไปหัวตัวมันรู้เลยแอนติฟิโรเนี่ยตัวใจมันรู้ในยังไงแต่มีติขาจาระกางตัวละลูเรสก้ามากางเกมากูบอกกับเพียงมาเอเจนเปียทามิอเมริกาอะไรมาละ แต่ทำไมเราไม่ยอมเลยเว้ยทำไมย่าว่าเลยทำไมบ้าตาเว้ยเปียไรไหมไม่เองเอเชียนเปียไรตัวเนาะพี่เปียเอาไรเลยพี่อุบาจีเปียไรตัวแต่มีอันที่พี่รู้เองมาจะเอามาเอไม่ใช่ตัวอะไรเนี่ยเราเปียเอ็มเนี่ยนะนี่มีจีกเวลาไปเนาะนี่เลยวิเวลาว่าเลยอันที่พี่รู้ใจเทวอภิหุยเนี่ยอันที่พี่เชื่อมาเว้นทางไปเนาะงูชาเปียไรเจ๋ง อันที่พี่ว่าหนูพี่เอาใจไปเหรอแล้วใช่ลูกในบ้านหนูพี่หาเราใช่กาใช่กางูในเซบาร์ไปป้าพี่ลาลาเลยหนูพี่เอ็งอันที่เล่นอะไรจ้ะแต่ตรงนี้ยังพี่ลาลูเลยพี่พี่ลาซานีลาแต่ตรงนี้เลยหนูพี่กางูตาขาพี่ลาเลยไม่มีสูโลละแต่มีเชลล์ลงงูมีอะไรอันที่พี่เอ็งแล้วใช่กาโตเจนเลยในยังใจเนี่ยแต่ไม่เอาใจขาจับพี่เอ็งอ๋ออ๋อเสียหนูพี่เอ็งไม่เสียเป็นแสนดาวพี่เอ็งชีสเอาโคบีเลยเด้ มันเลยพยาพยาที่ไม่มาจะเอาเปลี่ยวเยี่ยวละหนูพยามาแค่ไหนลูกตัวเชนอ่ะจะยังกว่าลงจ้าตู้เทียนเรียกเอาเลยตู้อัดเทียนเปลี่ยวอะไรเปลี่ยวบอกทำไมป้ามันไม่ใส่เนี่ยแต่มีเอาสวยเทียนเปลี่ยวละเราลุ้นแล้วมาเลยในยังใจแต่มีเนี่ยกูนี่เนี่ยแล้วทำเอามันฮารูพี่เปลี่ยวเพื่อเปลี่ยวอัดเทียนเปลี่ยวละใส่เทียนมาทำอะไรแต่มีเอ๋รู้สึกว่ากูแท้ตายมันฮารูจะอะไรมาหูตัวเบ้แค่กิ้งเงี้ยนี่เปลี่ยวอะไรปะจ้าเราเลยอ่าน
ตัวเบ้ได้ข่าวจากมาบอกแต่มีบอกมาอันที่รู้มีตาสัวเช็คแค่นี้ส่วนพี่อาเป็นมาละฮอดเอาฮอดไปเลยแต่แม่แต่มีมาฮอดไปเนี่ยพี่เอาแค่อะไรมาแค่เจ้าหนุ่ยอันที่ยาแต่มีอันนี้มาเนี่ยลูกมาสาวสาวยาอาหารลงที่นี่เป็นแม่เอาไว้มาเยาว์เนี่ยกูยิ่งจะรอมาโดนจะพาไปเว้นเจนจะก้าวช่องตัวมาสู้เลยดิแต่มีเจ้ากูยิ่งเอาเสียมาเสียเสียเจ้ากูยิ่งเสียเช่นตาเป็นเมียเจเน่ อ๋อถ้าอะไรแต่มีอยู่ชุดอะไรก็เห็นประตูสกาวมาชมมาไม่เข้าบ้าบูแต่มีอันนี้ใช่ไหมเนี่ยสุราเลยอันที่รู้จะมีตาสูงที่นี่อะไรฮะพารู้สิ่งนี้นี่อะไรแต่เว้นใจอะจะมีอยู่มีอยู่ไม่รีบ้าเจ้าเสียชีเลยจะนี่กูนี่เนี่ยละเช้าเลยอาหารลงไปสับไปต่อเลยมาบ่เจ้าตานาเนี่ยใช่ไหมพารู้ว่าเนี่ยสับเช้าเลยพี่บ่าว เช่นเช่นเปียวเองแต่ไม่หากูนิ่งรู้จงเนี่ยแล้วสาวเทไปจะเนาะไม่สิมาเป็นสันตามีเลยไม่อะไรเลยเช่นมาไม่ใช่ได้ไม่ใช่หูหรอมาเปียวดอกเต็นสิวตัวเปียวทุกสิ่งจะตัวเปล่าเนี่ยลิโอ้ว่าจะเอาขึ้นเงาอยู่เปียวเปียวจะยังสุดเปียวหรอรับบ่กูนิ่งไปมาโอ้จะช้าหรือไปมาหลุดหลุดเนี่ยจะยังเปียวเช่าเปียวหรอรับดอกจะพิวยังไงมาเนาะจะนั่งใส่เด็กเพื่อนตัวเปียวเนาะนิ่งเปียวเลยปูเปียวเช็ดตัวเลยตุ๊กขมยาตาหูเช่นนั้นเน
ยูบยามาเข้าเย็นมาแข่งจะเจ้าดอกผิวว่าตีนีบาร์เองวันนี้เนี่ยยูบยาวในตีเนี่ยเนี่ยเนี่ยเป็นคนเลี้ยวพัฒนาไปเยอะตีแข่งไปแต่ไม่เย่แต่ไม่กูนี่เลยพี่น้าเรามาเบ้ปัจจุบันเราจะเนี่ยเราเจ้าแม่ดูเปล่าวันนี้ฟงน้าเราน้องแม่เราเนี่ยพี่ยาวลาเม่เนี่ยยูบยาเนี่ยใจแม่เปล่าเมื่อไหร่กี่สาวซีซันทารายจ่อเนี่ยแต่ไม่ตัวเบาเปล่าเลยเจ้ามาพี่เกี่ยมาแล้วเช็ดเชียร์ละ ยูบยาเอ็มยังลองเลี้ยงอ่ะส่วนใหญ่จะวางตัวไปอ่ะแล้วจะอันดีพิวมาจีมีตัวเลยไม่รู้พี่ไปอยากกูนี่อ่ะแค่เมียนเมียนพี่ยาวลาอะไรตีตาตีไล่ชนอราบาไว้อันดีไม่เอาพี่เบาอันดีพิวมาติงกาลูรอมาพี่บุส่วนใหญ่เนี่ยสิ่งกูเมียนพี่เอาเปลี่ยนเนี่ยยูบยาบ้าบ้าเนี่ยสิ่งอะไรมันไม่ใช่เบาอันดีพิวเย่กูนี่ตัวอันดีพิวรู้ตัวบ้าไว้ สาวๆเล่าเธอเลยที่มึงกล่าวไว้นอกจากพี่ออกมาเล่าเธอเลยที่มึงกล่าวไว้สุดๆใจเธอเชิงนู้นอย่าบ้าเลยกูยืนยันได้เลยส่วนพี่ฮาบ้าไว้ผมพูดเล่นๆไม่แม่กูเอ๋ถ้าหัวตมีเชียร์ละถ้าหัวตมีโอแต่ยังเส้นตัวชี้อ่ะยูบยาเก้าหัวงงเลยเนี่ยเช่นไหนมาสีทาราริโกเปียชาลัยบ้าเลยเช็ดตาบ่อันดีเย่ยูบยาเย่บอกว่ากูยืนบ้าไว้
ညိုပြရဲ့အိမ်မက်တိုင်းမှာလဲကိုကြီးကိုအမြဲတမ်းလိုလိုပါရဲ့လေညိုပြအဖြစ်ချင်းဆုံးဆန်တာကိုကြီးနဲ့လက်ထပ်ဖို့ပါပဲ Auntie ဝမ်းသာပါရဲ့ကွယ်အန်တီဖီရိုအိမ်ကပြန်လာတော့ညိုပြမှာအထွေးတွေများစွာပါလာခဲ့ရင်ညိုပြရဲ့အိမ်မက်တွေကိုကြီးဆိုးထားတာကကိုကြီးမှမဟုတ်တာပဲမောင်လေညိုပြသိချင်ရတဲ့မောင်ပါပဲ ကိုနီနဲ့လက်ထက်လိုက်ရင်မြို့ပြအသေးတွေကွဲရသလိုဖြစ်မှာမြို့ပြဘဝလည်းတိတ်ဆုံးသွားလိမ့်မယ်မြို့ပြကိုကြီးကိုမချစ်ဘူးမြို့ပြချစ်တာမောင်ပါပဲချစ်တဲ့သူနဲ့ဆိုရင်ဆင်းရဲခြင်းဆင်းရဲပါစေတဲဟုပြတ်မှလည်းမြို့ပြနေနိုင်တယ်လို့ထမင်းရီဘူးလည်းတောင်းနိုင်လိမ့်မယ်လို့ချင်ပါတယ်ဒီတစ်ခေါက်အဖေခီးရပြန်လာတဲ့အခါမြို့ပြအတွက်တစ်ချက်ခွဲထားရှိတဲ့မောင်နဲ့ခုနှစ်ပေါ် ရွှေလက်ကောက်ခုနှစ်ကွဲဝယ်လာခဲ့ပါတယ်မြို့ပြသွားတော်မစီနိုင်တော့ဘူးမြို့ပြလက်မှာဝက်ထားတဲ့ငါးမူတာလက်ကောက်ပြော်လေးကိုမကြိုက်တော့လို့အစ်စ်လေးခိုင်းနေတာကြာပါဝလားအခုတော့မြို့ပြစန္ဒာတွေပြေဝသွားပါတယ်ဖြူပြနဲ့ဇာနီအတွက်တော့ဖေဖေကအဝယ်စားတစ်ယောက်နှစ်စုံစီဝယ်လာပေးခဲ့ပါတယ်ဖြူပြတို့ကမြို့ပြလို့တန်ဖိုးကြီးရဲ့ရွှေတွေပစ္စည်းတွေမရပေမဲ့လည်းမြို့ပြပျော်ရွှင်နေတယ်လ
ไอ้มาคุยกันมาเพื่อไปรู้ประกาศจากนายตลาดเซนไปทางไหนเว้ยมาพิวรู้เองโอ้มาเว้ยมาสาวเว้ยจะตัวเราเลยมาเก้าหงส์เลยตัวว่าตมีโอรู้เลยได้ไม่ใช่ของเซนไปเหมือนสุราตีเป็นแม่เลยพี่ยาจากนายตลาดเราไปเจอโน่จะเมงกูเวลาไปละพี่จะเก้าหน้าทางไปเนาะไม่ยังยันอะไรเจนนั่นตลอดเปลี่ยนไปบ้างเลย ก็สิปู่พาลูกกงแค่นั้นแหละพี่แต่มีมาแล้วก็เลยชิดาเว้ไม่เล่าเทียบเว้ที่ไรจำเหรอกูกูนี่เนี่ยเล่าเทียบเยอะสุดแต่มีมาแล้วเวลาสาวเรียนยาละมาวะอะไรขาดใจไม่เลวินลีนี่เอาเลยช่วยช่วยจูโต้จิ๋วเซนไปไหมตีละพี่โอเล่กูบังการจีเราพี่เอาไว้ไปยังไหมไอที่พี่รู้ป่าวเว้เปียวๆน่าสนใจกูนี่ชาระแต่มีเบี้ยมาสุดรอแต่มียาแต่มีอาลงพี่แน่ไม่จะไปพิเศษยังไหม พี่ฮะจะหาหน้าเนี่ยเอาชิมอนี่วะเลยไม่ฮะยูพี่ยังเล่ามาเวสเซนทาร์เนลกาวดิโอแกงจีเนี่ยสกาดะคงเปียวไรป่าเลยแต่มีเล่ากาวเปียวเลยโอพี่ยูพี่ยังเอาไปเวลาป่าละแต่มีเล่ปูนี่มาเวลีมาหกุล่ะยูพี่ฮะโลเจเน่ยังเล่าเนี่ยยูพี่ยังเอาจีนี่วะเลยยูพี่ยังใส่เทียนี่เมลัยจีตัวโลเจเนียเอาเจนโลละไอจูอาพี่เงี้ยดีเลยช่วยดีบาริเวชเนียเอาเดี๋ยวมีบาริโอเป็นเล่ามีแฟนบูปีไหนไม่ตัวโมโลเลย ยูพี่ฮะรอมาปีไหนมาอู้แล้วก็เอามาคุยไหนมาเวทเชนแล้วก็เวทเจแล้วก็เอาเปลี่ยวเลี้ยวไปเปลี่ยนเวียมามาละไม่รู้หรอสักการณ์ละเอาเปลี่ยวอะไรอย่างไรแต่ไม่แน่ยูพี่ฮะเอาไปเห็นกามาลาเส้นนี้อะไม่แย่แต่ไม่แม่ทุกเส้นไม่ใช่ว่าอู้เอาคือกันเลยอย่าเลยนะมาหกูใช่ไหมเทนเนสเวนลูเจนิจาระป้ามามาป้าเวตัวนี้ดงว่าเส้นมาปูว่าเวเน่ช่วยลิสอะไรมาถ้าคู่คู่เพื่อต่อมาแต่มีเต้เจ้าเดเส้นนั้นเอาไปมาเวพี่ยูพี่
ไม่รู้เองยังอุตส่าห์ไปยามเอ็ดตัวเสียงเสียงสุดเลยเลยแต่ไม่ได้ไหนเนาะแต่ไหนก็เล่าไว้ไปยังไม่เลยงั้นยังมาเลยแต่ก็ตัวแต่เฉยมาลูกเลี้ยงไม่ใช่เอาไม่อยากทำไปไม่เข้าละไม่จริงเลยพี่พี่ยังกังเลี้ยวปุ๊บไปยอดในแต่ไหนจีงั้นยังกังว่ารอยาวจ่าลีสุรอแล้วเวลาสหกิจสาวอยู่ตีไปยอดเสียงเหมือนสาวบ่มาเปล่าพี่พี่ฮะเลยไม่เว้นเช้ามาไม่มาเย่เสียงเอาอย่างเนาะไม่ให้พี่เรียกจังกระดิ่งยามเนาะ มาเลยงานยามาจ้างานมาสิจ้าใช่แต่เนี่ยกงยูรู้ใหญ่ตีเหรอฉันเอาด้วยก็อ๋อเนี่ยยาวจ้าลีเวยาวจ้าลีที่เอาลูกจ้ามาเนี่ยมาเว็บพี่มาบอกโอเคเนาะโอเคโอเคยูบยาแต่ยังใช้ไรจังลีวีกงในจ้าลูเลยใช่ที่อันนี้พี่ไรมีเลยโลกามาโกเยกูตัวแกนจ้าโกบาดายาเราเนี่ยทายเนี่ยประตูอัชชอเอ็นสูบยอควายเวปจะมาเลย มองหน้ามาแบบเพี้ยๆบ้าแบบเพี้ยๆไทยเดินเราไปจะมาบอกกูไม่ในยอกก็ตัวกูเราช่วยจะมาโมโลละไม่ใช่มาอู้เนาะไม่พี่ว่าพี่รอมองยี่เพียงเอาละนะมิงลาเวอหนีเขาอย่าตายช่วยพี่ออกซิเจนจะไหนเด็ดไม่เลยบ้ามาพี่อมในยอกไม่พี่รู้จะบอกได้ไหมลูกพี่อะไรเด็ดมิงลาเวอติมโลโรสุรอไม่รู้เลยเวียนเสียชีอาเวียนเชียงเอาไหมมาละโอ้ตัวบ้ากับพี่มาบอก ปีอาปีอาไปเลยแต่แม่กูว่าแต่มีเมงเลชันสุรอรู้อาจารย์เราเรียรอในนี้เพราะว่ากูบาดตาเวท่ามาบ่อเอาเราเราทารียงวิริยะกงโนอามีพยันติหนีบีอาลงบ่าวนั่นเซลเอาชีเลยไหมแต่มีพี่เสียน่าจะคนนั้นเล่าทายาอเมสุรอเมงลาบวยอาจจะเล่าเล่าไปเลยอามีอะไรบาลูปูนี่อะไร
ก็ยินดีเลยฟงพี่ไปด้วยตัวยาวหลานเนี่ยแต่ไม่รู้จะวิเศษดีหรือเปล่าเลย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 เ
ตัวนี้จะขับปังมาเลยตัวนี้ตาดมีรู้เลยมิงลาเวียพี่เลยท้าว่าหรอคุณมิงลาเวียไม่ใช่ผู้สระแต่กูตีจังนี่ได้ด้วยมิงวยรีลักการตัดมะกงสีจังรู้ปะมาว่าเปล่าเลยเชื่อไม่ยืดตัวเปล่าเลยตัวนี้เปล่าคบยังไม่ได้ บางสักการีก็ชงบีโร่ยูพี่เชื่อมาอาริจัลลาเดลูซึ่งพี่เชื่อเลยผู้บีโร่ใครมาลายมาหัวชงเนยบางพี่ก็ไม่สักการีงะยูพี่อาจจะที่อุริเดชนี่เดสุรายูพี่ก็ไรไม่ตีบารีมิงลาสาวะไปหัวใจมาลุมาเรเลมิตาตั้งเงี้ยจะเหนียวจ้ามาลุอ๋อถ้ารอนี้มาเวทีอามาบ่นี่ยังไทยเนี่ยงั้นจ้าเนี่ยมีลาบีโร่ช่วยนี่ดีเอ๊ะแต่ไม่จีที่จ้าเนี่ยมาไม่ผิวเรื่องขนาดตัวเนาะ ไปรู้อะไรสุราไม่ผิวว่าแต่ไม่อยู่เปรียบเลยไหมมึงรู้อะไรแต่ไม่ได้ไปเปรียบเราจะมาอยู่เปียกเขาตานี่เปียอะไรจีแต่ไม่แน่นอนเลยไม่ต้องจะมาอู้กูอยากเสียชีวิตตัวอะไรส่วนเนาะจะมาเข้าไปไหมบ้านมันอยากเสียไม่ใช่ไหมสกาวเปียยงแต่ตัวเปียมาตัวเจ้าบ้านเราเลยสุราอันที่ผิวว่าแต่กูเส้นแค่ไหนอยู่เปียยาวไหนสกาวเปียยงแต่ไม่เข้าไปไหนตัวจุดประมาณเป็นอะไรเองเนี่ย เบาเชื่อสิเป็นผิวอันนกแค่ได้ยาเพียบไปใครในกองมาลีชีเป็นแม่เลยยูพี่เอาเลยใครไหนตัวเราไม่ลงลีไม่ไปหรอกเส้นแค่นี้เลยลูกพี่อะไรยูพี่ให้สิเทมาหรอไม่ในแค่ในมีเลยสิ่งนั้นเลยลงว่ากูมาเปล่าทุกทีนี้ยากูหรอจะข้ามาลูกใครนามาดูยูพี่เอาจ้ามาเองใครนี่เนี่ยจะดูลูกใครนากันหรอแต่ในยามมาเจ้าละลีบีเอพี่ลีเรียช่วยไม่ให้จะลืมยูใครนาหรอยูพี่ลงว่าลงมาไปเจ้า ไม่โอดามาเรามาไปบูเรอจ้าจะช้าแต่ยังสวยเนาะเวลาวิเวบอช่วยแล้วก็เอาแต่เดียวจ้าจะเนี่ยสิเนี่ยหนูพี่เดียวกูนี่รู้เองกูชอบลาเกวารีช่วงไปเย็บเช็ดตาเจ้ามามูโรนี่มาเนี่ยเลยเอ็มมาชินิจารียาวเดชเองแต่รู้ยี่มาเนี่ยเปลี่ยนชั่วโมงเส้นเดียวเนี่ยไปเช็ดเฮ้มูมูหนูพี่เอาเลยขอตัวไปละตัวเลยจู่จี้จริงจริงเลยอย่างนี้รู้อะไรเลยยี่มาลี่เอาไว้ไปแล้วเอ้พูดตาไป โอ้แต่ไม่เล่นโซโซกันเลยอะเส้นสามีบาร์เลยยูพี่เอาเว้นเขาเองกำลังรู้เลยยูพี่ไล่มาละมามูรูปโจจีตัวจำมันเลยชุดนับลาซาเลยยาวไหมเป็นไงล่ะเพื่อจะจูบยอดจีท่าจำมันเลยมองลิฟต์ยังละไม่ใช่การเลยนี่ลาวิสุรอกูรีจะจูเจมพี่ยอดเปลี่ยนท่าไหนมาเช่นไหมตัวยาวละนะเนี่ยยูพี่รู้กี่สาวเราเป็นยังไงเว้ยมามารูจะกี่สาวอยากเช่นพี่ไหนมาพบุลียูพี่ตัวรู้สึกการีกูน่าชอบเนี่ยพามารูเว้นมาเปียวเปียวปุ๊บไล่แค่ไรเนาะ ยูพี่ใจดีเลยเว้ยท่าไรมารู้มาเป็นแบบไปรอมามองลิสยาในไปรอเปลี่ยนทางอยู่ไรไหมลิสีเวรามยาประตูมาไล่เฉยแม่ในมาเลยเป็นแบบไม่ชิลูตาเนี่ยพี่ยอดในนี้อะไรมาละเว้ยไปยังตัวมีชิลูอะไรมาลีพี่ยอมเลยเนี่ยยูพี่รู้ว่าชีจะว่าเนี่ยพี่เนี่ยอุมาไอเจนลี่ยังรอแค่ไรป่าดีเลยโอ้ยูพี่อันที่พี่โอจะเป็นพี่โน้เป็นลูลาละมามารู้เว้ยตัวไรป่ารอยูพี่น่าจะเข้ามาเวลาป่ารอไหม อ๋อไม่มีกูแรงไล่ลูกพี่นี่พี่เป็นอยู่ไปยังล้มนี่เนี่ยไล่แค่ไรเอาเวสารีเล่มนี่มาเนาะนั่นยังมาเลียชอบีดาวเวที่ใจหน้าไล่แค่ไรจ๊อเนาะตีพี่ยอมมาเจ้าพี่เนี่ยเอาเวสารีเนี่ยเวทุกข์ขอยาเนาะกูอยู่ใจไล่ลาเกียบารีเสียที่อ่ะเนาะเอาเวสารีจังมาเปลี่ยนเลยกูมาปีเดียจ้ะตีจ่อมาจีนเนี่ยบุสีวิบลาซิริโอยาวเด็กข้าจังมาตัวเป็นเนี่ยกังปีสุดเอาเวสารีโอเวคายบุส่งเพียร์ทลายไป มาเจอมาเชื่อโลดาเจ้าโหลาจะเนียร์ละตุ้งเสียดียาเจ้าสาเรมาแล้วว่าเสียงวันซาโลมียาอังกูพี่นี่วารีปีน่าอันนี้พารีแม่มาติดตัวทุนนี่เนี่ยอยู่พี่เจ้าเลยเสียชัวร์ราปูเลยชุดอุปเชนโลดาเส้นยันนี่เจ้ากูเอาอีเจเมคันนี่ยาไปไหมพี่นายเนาะก็จะวันเชียร์นี่ยาไปมาเวตุ้งเนี่ยจะไหนเพราะเสียงมาชิโลวันนี้เวมาปาไปไหมไปยานี่ทันที่นี่ยาเนี่ยกูตุ้งเสียดียาเปียชนี่มาเตจารี เอ้ยอะไรตัวกางกางเจนี่วิอภิสุยจะใช่ลงเอ็มวานี่เนียนชานี่คุณลงเสียงนี่ยามชิโลดาอภิเอ็มมาแกนี่ยาไปไหมพี่นายเนาะตัวกูรันเลยเอ็มมาไม่เจอเสียลูกกูรันเนี่ยตัวเล่าเช่นเอาชาวลูกยังไรเช่นไหนมาเป็นแม่เนี่ยงูยามแม่เล่าสวยเนาะเพื่อว่านี่เป็นชาในนามละที่อ๋อเพื่อจะเอาตัวสวยแล้วนี่เด้อสนอเลยมาเสียง
ညိုပြစီရလဲခဏခဏငွေရီတောင်းယူလို့မဖြစ်နိုင်ဘူးဒါပေမဲ့သူများနာညိုးနေရင်တော့ညိုပြတယောက်လိုက်တတိနဲ့သူ့မှာရှိရငွေတွေကိုပေးနိုင်တယ်မလားချစ်သူရရှိမှာခံစားနေရတာထက်ကိုသူကပို့ပြီးတော့အိုက်တမ်လုပ်ပြီးညနေချောင်းမောင်ကုတ်ထားလိုက်ပါရင်ညိုပြပြောနေတာကြားလာကွာမောင်ပုံစံဘယ်လိုဖြစ်နေရလဲဒီမှာစိတ်ညစ်လို့တည်တော့မယ်သူကတော့ဘာမှမဖြစ်တဲ့အတိုင်းပဲခက်အေးနေနေလိုက်တာသူပခုံးလောက်ခါပြီး
ก็เลยเส้นร้านนี้อ่ะบ่อะคือตลอดเส้นยาสีอะไรมีห้ามมีอะไรก็ลูกเราไม่ยูจันเลยบีเส้นเส้นเปลี่ยนยังอยู่แบบเปลี่ยนได้เดี๋ยวสิว่าตัวลงมาจ้าเลยบุตัวสิเดียตัวมาสีมาชินยามาไม่เข้าไปอยู่แบบเราตัวเปลี่ยนเราบุช่วงตัวผมยาวไปอยู่แบบเลยไม่รู้บ่เว้ยคนยาเราจะไปเล่าเนี่ยเปลี่ยนเราไม่สู้หรอกมึงลากี้ซ่าเช็ดเชี่ยวเปลี่ยนเราไหม นั่นแปลเอ็นฮารีอาลงว่าเลยที่กี้สาวไปแต่จะจ้างในโรงเรียนจ้าอ๋อหนูพี่เอาตัวเองอะชาวจ้าไปจ้าจ้าเรามาไปที่กี้สาวเนี่ยไปแต่ไปอ๋อหนูพี่เอาเนี่ยเราจ้าไปอ่ะพูดสักการีมุยามายาสักการีไปเที่ยวไปอ๋อตัวสิเที่ยวมาเที่ยวก็เที่ยวมาทักเกี่ยวอ่ะคุณรอจะเกี่ยมยาพี่ในเวลาไม่ติวจะเกี่ยมพี่เนี่ยอ๋อตัวป้าจะไหนมาเลยไม่มาเที่ยวก็จ้าวิบูสระอ่ะคุณเที่ยวมาไปโรงเรียนเนี่ยมาไม่พี่ไหนในกี้สาวอ่ะเอ็น
ဒီလိုမျိုးတွေကိုလည်းမဟုတ်ဘူးလာပါတဲ့မိန်းကလေးတယောက်နဲ့ချစ်သူဖြစ်ခွင့်ရတာကိုပဲကျင်းနဲ့နေတဲ့အဆန်းလောက်ပဲရှိသေးတယ်ပြီးတော့သူကိုယ်တိုင်တောင်မိဘအိမ်မှာကနေပြီးတော့မိဘပြည့်ရဲ့ပတ်စံကိုတုံးနေရသေးတာဆိုတော့မျိုးပြအောင်ယူပြီးတော့ပြန်မှာတွားထားရမလဲနှစ်ယောက်ပေါင်းပြီးတော့ငွေကိုဘယ်လိုတုံးကြမလဲ အညာလေသူတယောက်ထဲတောင်မှတာဝန်မယူကြလို့အိမ်ဘွားအနေနဲ့ချာနေတာသူနဲ့ပတ်သက်ပြီးတော့နောက်ထပ်လူပိုတယောက်ပိုတင်လာရင်တော့အဖေကသူ့ကိုရိုက်ဖို့တည့်ရုံပဲရှိတော့မယ်မျိုးပြအောင်ခိုးပြေးဖို့ဆိုတာဘယ်လိုနည်းနဲ့မှမဖြစ်နိုင်တဲ့ကိစ္စပါသူငင်းကိုငင်းပြရမယ်မောင်မျိုးပြအောင်ခွဲနိုင်လားမျိုးပြအောင်ဇင်းယောက်သားတယောက်လက်ထဲကိုထိတ်လိုက်နိုင်သလားမျိုးပြတော့မောင်ကလွယ်ပြီးတော့ဘသူ့က
ก็ไม่ใช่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 
ไปย้อนยันตันยันเจดีพี่นายมองด้วยนี่เดียดเรียวตีจังอะไรไอ้สันนี่เดียมองยังพิมพ์มือจ้าวเชิงวันนี้อะไรยังทวีย้อนมองยันเอาใจยันเนี่ยไม่จีไรไม่ว่าเลยมองบาลูยันตันยันเลยหนูพี่เอามาเชื่อหรอละมองพี่เลยเชื่อตัวเรียพี่จ้าเลยจันนี่นายเอาจู่ๆบอกว่าจะคู่ที่ชอบผู้แบบมาหอบปูละหนูพี่เนี่ยจู่ๆบอกว่าจะคู่มองมาที่เศร้าเยาละมองตัดที่ไม่เชื่อละ มาว่าแต่พี่ของชาไปย้อนกางขางยันนี่เลยมาเส้นนั้นเนี่ยหนูพี่เอาหนูพี่เอาจำวันอยู่บ้านสวาไปรู้ว่ามันพี่ไหนอยู่เลยมาเอ็งยาเลยพี่ไหนมาปีสองตีเวเน่ไม่มาคู่พี่หลานเลยส่วนเล็กแค่มาพบปูมาโน่ไปรู้ในจำเลยไปรู้เล่ากันซาเต้าจำเลยจะยาวๆเลยใช่ไหมไอ้เช่นนี้จะคู่กูชินเลยส่วนในท้าวาร์ร์ปางวิ่งมาไม่ใช่เวเน่ร์ปะว่าจะคู่มาโน่ไปรู้เรื่องที่ไหนมาเลยคู่ในเช่นนั้นหนูพี่เอาสิ่งที่ทำหนูพี่เนี่ย น้าไม่เปลี่ยนมาส่งเพราะว่าเนี่ยนี่จะอะไรหนูพี่เอาไว้มาเอาสิเปลี่ยนอะไรไหมชุดเสื้อนี่ยามาอ่ะมองสิเดี๋ยววันอะไรไหมมาว่าหนูพี่เอาแต่ตัวลงไม่ชุดนี้จ้ะนะอ่ะมองนี่มองมาลูจิ้งลูจิ้งมาป้องยาไปไหมอ่ะวิ่งอะไรไปชุดนี้ยังกูมาว่าเจ้านายมาว่ากูชุดตัวรอแต่ชาติเจ้าอยากจะเดียวเลยเทวบลูรูปอยากเที่ยวยังไงมาเลยมาว่าเลยส่วนสามไม่ใช่รอ ดูเรื่องยันตาสวาพี่นี่เมาส์การีกูน้าท้องนั่นสวาไม่ใช่ยาเจ้าหนูพี่เมาส์ยันนักเข่าเลี้ยงยูรีเนี่ยพี่ไปเปล่าใจเมาเย่หนูพี่รู้จักนะเมาส์เสียเชิดคู่บ่าวเวจันนารีว่ามันมาลูจะเมาหนูเลยมาลูจงหนูชิมาหนูพี่รู้ป่าวพี่สาวแม่สวยอะไรหนูพี่แพนที่เดียดตัวเลยหนูพี่ไม่พี่จันเลยเมาหนูพี่เจ้าบาดูเข่าเรามาไม่ทุ่ยเสียจงมันเป็นแผลเสียจงจะคู่เวเมาส์เสียเนี่ยหนูพี่ต้องสู้จันนะ แต่ตอนลงหนูพี่ไปหน้ามาตั้งสามชิ้นเนี่ยมองนี่เป็นอะไรมาล่าสุดอะเว้ยไม่ใช่อะไรมาเลยไม่ก็มาหนูพี่เองมาหนูพี่เอาเลือดเฉยละเจ้าเนี่ยกี่สาวรีมาบ่าวมาดูไม่ปุ่นเนี่ยหนูพี่แผ่นที่ไหนเลยไม่รู้เฉยเลยมาเจ้าหนูพี่เป็นแม่หนีมาบ่
ป้าอ๋อมาดูไม่ปุยเอาส่วนเนาะอะคู่เชื่อเชื่อยงเดลแม่ทุเรศอย่างไรมาอุตส่าห์เอามาตีเนาะตีไปเลยหนูพยายามเช่นนี้มาวันต่อจีนูตัววันนี้มาอุตส่าห์จ้าจะน่าดีสักการะเข้ามาไปมาดูไม่ปุยเนี่ยเพราะว่ายี่กี้สั่งรีบร้อนหนูพยายามว่าด่าพันนี้นายเอาจูซาบ้าไหมอดีตการหนูพยายามเนี่ยมาเนี่ยป้าอย่าบูบ้าไหมหนูพยายามบารีมีอาศัยเส้นทางลุ่ยเสกุริยาเราไม่ให้ไปมาเนี่ย แล้วด้วยจะเก็บเชื่อลามลาสุราเอาไปด้วยบุญยาระมาเอามาปูบ้านเนี่ยหนูพี่เอาไปก่อนหนูพี่เอาไปมาเลยมาด่าอาไม่ท่าหนูพี่เนี่ยมาเนี่ยปังบีโอเพราะว่าจะขู่ที่เศร้าใจแม่มาละแล้วเราพูดถึงเลยเช่นนี้ยาวหนูพี่เอาไปแผ่นดินไหมเช่นนี้ชีเอสเวงวิญญาณแม่นี่แล้วเนี่ยมาเอาแผ่นดินไหนแม่มาละจูซ่ามาบอกไม่งั้นรีบเสร็จหนูพี่เอาเจ้าแต่เราตัดที่เดียวชีเนี่ยมาเอาอย่างจ้าเลยเว้หนูพี่เอาเช่าปูบีโอตัดที่ชีมาพี่มาเลย หนูพี่ทุนเนี่ยจู่เพราะว่าจะคู่กูไปรูปพี่แต่งไล่แม่สุราฤทธิ์นี่ไปไหมตัวเราหนูพี่พี่เนี่ยเช่นนี้สุราอยู่เว้ใส่กางเกงลุ่นในวารอเลยแต่ถ้าเราพี่หนูไปอ๋อเช่นเทปโป้แต่งโป้โชว์อะไรก็หนูจีบอ๋อหนูพี่เห็นคนแต่เนี่ยพี่เอาเลยลงมาแล้วเช่นกางเกงโชว์อะไรเลยไม่ใส่หูเช่นคนเจ้าเอเยจีจงแม่เนี่ยจู่เลยกูหนูจีอะไรกันเลยไม่บอกเลยตัวเราดูดาหนูพี่เนี่ยเล่นเชียร์เลย ตัวเย็นเนี่ยมาหนูพี่เนี่ยเป็นแต่ไปเยอะเลยแต่เราพี่มันนี่เราตีกูตีใจหนูพี่เสียนั่นเราตัวกูนี่มาชุดตัวเดียวสีเกลือเลยตัวชุดตัวกูนี่ตัวเองที่จะมาเข้าเกลือดีแล้วหนูพี่รอมันมีช่วยบุได้บุป้าจะมาไม่ตีอันที่พี่ว่ากูนี่รู้เนี่ยกูจะบอกมันจุนไหนอ๋อจะเป็นเมื่อไรมีบารีอะไรที่กูอันที่พี่ตัวพี่รอจะบอกมันจุนไหนเนี่ยจะเอาเปลี่ยนกันแล้วสุดหรอจะพักกันเลยสิหน้าพี่รอเชียร์พี่ตัวเกลือเลยน่ารอจะทำลูกเดียวเนี่ยแล้วเ
Now, going in at New Piao, and if you are Sagari Sala getting New Piao, Tetama Tetata, Thrunapata Bido, Gobawa, Gomidazu Tinia, Tota Nibis Role, Matizeme has sounded gay like day. Going in LA, Tetune, we are visore, a dodo, but do never pepe. Viva Satanta and Piolo, Drasali the Lamadio, New Pianaki Sao, Tijibube, Lacan the Bodu getting. Mietari, Tetari, Nubianepeta Bio, Kuni Yenema, Shinido Meromatun, Okubeti Bala, Lepe Tadome, Ko Telas Rezakarta Ko, Kuni Noka, Mamebu Deu, Minglakisane Patate Yarango, Tunetuma, Masign the Lumu the Water Bio, and if you rule the water in the web, Chinese Yore, and if you are Pasuele to Apa, Tasuele to a tap, Chinese Edre, Kuni Oti Bio, Nubia, Mini Canibari. တို့ဒါညိုပြဘက်ကချက်နေမင်းရောတို့ခပဲကိုဘာလဲမချက်တဲ့အတွက်တော်ပါသေးတယ်မဟုတ်ရင်တော့ရှူပြီးပြီဆိုတဲ့အခါသူ့မိသားစုနဲ့ညိုပြနဲ့မပြေလဲလို့ပြဿနာတွေဖြစ်ပြီးတော့အန်တီဖြူကကွဲလိုက်ဆိုရင်ချက်ချင်းကိုလက်မှတ်ထိုးပြီးတော့ကွာရှင်းလိုက်မဲ့လူမျိုးဖြစ်နေတယ်မဟုတ်ချက်မိတာပဲညိုပြကန်ကန်သွားတယ်မဟုတ်ကြောင့်လေတို့တွေ့ပြီးတော့ညိုပြရဲ့မျက်နှာကချက်စိတ်တွေကြောင့်ပြုံးလာတယ်
ก็ยังไม่ได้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 ยังไม่
นั่นเองสิส่วนยูพี่อันนี้เนี่ยเป็นยาละมาเก้าหนูนี่ชาวบ้านเองคนนี้น้ำมาไปเลยเชื่อป่ะเลยยูพี่อาศัยเที่ยวชิลเอาเปียกๆละวะคนนี้เป็นอะไรเนี่ยยูพี่อาศัยถ้าต้องพูดสบายอ๋อมุ่ยเสด็จอู่เป็นมาเอเปียชาเองทำไมแม่ลงเงินไปทำหัวเป็นเนี่ยมุ่ยนั่งเล่าไปแล้วเที่ยวเที่ยวไปชาไปอ๋อจังวิญญาณอ๋อตุ้มแม่เนี่ยเว้ตุ้มแม่เนี่ยเว้เป็นมาชินีบ้าเลย เจ้าเนี่ยในใจเนาะอันนี้ผิวอ่ะมวยท้าเปลี่ยนแล้วเวลาสาวรีบาร์เทไปไหมลูกเปล่าชาวารีไอ้เนี่ยเลยเนี่ยไม่ยอมไหนอู้หนูพี่ให้สิเทมาอาจารย์สิริยะก็ที่อยู่เพียงนี้คนนี้ไปท้าเองมวยอยู่เลยหนูพี่เอ็งอยากรู้ก็ตีมันไปยาเดียวน้ามาลูกเอามาไปพ่นเจ้าแม่ลูกเสกูท้าเลยจ้ะอะคุณรู้เสร็จแล้วเทมาชีเอ็งมวยนั่นเดียวมองแล้วเทอเอ็งไปยอไม่ยังคงเป็นมาชีเอ็งแกนช่วยใจแกนตะคุโอเนี่ยเจ้าเนี่ยงานนี้วุ่นเสีย
Aramo, New Piano, the Vojari, Muichi Chirani Giano,
ညိုပြနဲ့မောင်နဲ့ဘဝဆရာတော်မှာဖြတ်တယ်အတေကညိုပြလက်ထဲငွေရောက်လာဖို့ပဲလိုပါတယ်ညိုပြအေးကိုပြန်ရောက်တော့လက်ထဲမှာကိုကြီးပေးလိုက်တဲ့ငွေတို့ကပါလာခဲ့တယ်အမေကအထုပ်ကိုကြည့်ပြီးတော့ညိုပြအောင်မေးပါတယ်ဘာရီပေးလိုက်တာလဲဟိုအထုပ်ကပတ်စံနေမလားညိုပြလေးလို့လည်းမထူးဒါကြောင့်သမီးသုံးဖို့ဆိုပြီးတော့ကိုကြီးကသက်သက်ပေးလိုက်တာလေအိုအန်တီဖျူပေးရမယ်မဆိုင်ဘူးတဲ့ပထမတော့ကို
อเมริกาเทวปัสสันโดโกเทไปเลยอาเบ้ไหมใช่ไหมหรอปลุกเปลี่ยนตั้งอยู่ในกลางมาเลเซียเส้นทางนี้เป็นเช่นไรแต่เบ้ไม่ยูบยามมีอะไรในสกาวอเมริกาเปล่าเกินแต่เมียคู่เอ็มอาชีนี่ได้ยาวไปกว่าแต่เมียไปถึงท่าจะมาอเมริกามาแต่เมียวเปลี่ยนยาทาร์เรปัสสันนี่แอดทามโลลี่แต่เมียวิโรเอ็นเซียตัวเปลี่ยนยาแต่เมียตัวทาร์เรติชาตัวแคบอยู่ถึงท่าไรเนาะแต่ถ้าว่าเมย์มึงอยากไปเล่าดราม่านี่โลเลยแต่มาเอ็งเลยแอดทาร์เรปะล่ะ มาเอ็ดจะว่าวที่จะให้มาลูราเลชิโอมาลีแปะในตัวตัวพี่เอ็งเองลูกชอบไปแต่มีแม่พี่รู้เองอยากตัวเราเลยปูเรื่องวิดีโอเมียตัวพี่เอ็งไปเท้ามาสุดว่าแปะอะไรบ้างมันมาทุเรศว่าวเมียตัวลูกเราถ่ายไปแสนดูกูอยู่พี่เราเทวลาเทปีเองเพื่อนอาลงกูเมียชิมาเวนอยู่พี่จีดจีไรจีนั่นเสียเสียติงชิมาเลยอยู่พี่เพื่อนเนี่ยว่าปองไรเนาะ ติงตงเจจอดวิอยากพี่อะไรเงินเดียวจีบอ๋อยากพี่ให้สิ่งเดียวอยากจะจ้าตาเธอกูจะจ้าลูกหลานแกวันนี้เช่นกูลูกเชียวถ้าลูกหลานดูแลไม่เจ็บปุ๊บเช่นที่คู่เราสั่งใจเอาไหมมองไปกันเลยเส้นที่พี่ตีอามหัวปุ๊บแต่แค่กี่สาวเช่นพี่พี่เอาลูกว่าไหมมองในทุกอย่างเนาะลูกเรียนภาษาอังกฤษวิโยนี่มีสาวเจ้าชกใครมาพี่เลยไหมอยากพี่ให้สิ่งกูยังทำมือกัน อาจารย์อาลงว่าชอบมวยในตลบเช่นนี้ไหมแต่เจ้าลูกเรียบเยอะใจแต่เช่นสุดยอดวันแรกขี้ยาไม่ชอบมวยจ้าวเว้ยอยู่พี่ในมองในใจเราเปลือยเราเหมือนเลยชุดตัวนี้เอาชาวเลียแม่ขี้ยาชอบมวยไปเยอะสิงคโปร์นี่ยาวเว้ยกูดูแกในเว้ยใส่หน้าเวลาเราไม่เยอะเด็ดปุ๊บช่วงจะเล่นแม่มาทุกเกมต้องเยอะลงมาอันดีผิวอ่ะจะมีตาสูงลงอยู่พี่รู้เองว่าชาวเลียจะรับเช่นจริง เนี่ยสิอาเซมโฮดาเจ้าเป็นเวนเจียลูริยาโรเพย์มันนี่รู้มีตาสูงนั้นสูงกว่าตาโกเวใจเมจาราเพียจริงอันดีผิวอ่ะตาเชนเบบี้ยูพี่เอาเจมบูทาวิโยงวยตาอภิเษกเซนเดเซนซานเน่เพราะมีอาเดเซนซาบาเจนดังเกลิงเชนเชนพี่ว่าเมสวยเนาะตุลุตาเวนเจียวเลยเป็นเราเชนตาบาร์เรสุสุยูพี่รู้มีตาสูงตียังพี่สิวเน่พี่ยังเจมเพียไปยูพี่เอาเจนดังเน่เจมบูมีฮาลิลีปูพี่เอาตาบูจาลิลีเว มิงลาเวอโร่คนนี้สนายาฮอดเจจิมาเมลโดเวเน่พงศ์นิจังมาเวตั้งการีโก้ส่งแกปิโอเชกัวเชียเน่ที่เรามีส่วนในเจ้าลูกเวเพย์ผู้ส่งเพลย์ใจอเมริกาเลยตบจ้าตัวเลยฮอดเจจิมาส่วนตัวเลยมันใจเย็นจังพงศ์นิจังมาส่งช่วยกิสาวตบดูจ้าเลยนิวพิอาโร่กูมันเสนอยาไม่ป่วยหมดเลยเสมอเวซามิโอนิวพิอาเสมอเวซานิดาก้าเจ้าเย็นชาเร่งวยตาเน่และเวลสารีกูบาเว กูยิ่งรู้เปลี่ยนตัวเราจะมีตาสูงลงเว้นตาอาญาเน่สกาวิสุญญ์เก่าเน่พี่เป็นเว้นเจ้ามาตีมาเลยสุราเจ้าลีตานี่เลยเจย์มาเปลี่ยนเจ้ามาใหม่จะนอนรู้มองน้ำมันยาวกูพาเวไปมาเลยมิงลาสองใจวิปโอเวซ่าอะคุณรู้ที่เอ็มยาเวไม่เปิดเดียวเฮ้ยพี่พี่เล่นรู้จะน่าดุยทาร์เลยมาใหม่สีตัวเองพี่พี่เล่นไรฉันเลยเอ๋ว่าน้องนี่ใจเนี่ยโน้ขอตัวบ้างไหมอะไรจะมาใจด่าเวจ้าหรอพัสดุ์ไม่ให้ที่ลากันไหมตีเหรอ เฮ้ยคะแนนพี่ตัวจ้าเลยพี่พี่แน่สานิโอจีบีอ๋อพี่พี่เลยสิไรไม่เอ๋อทุเรียสิเทม่ะพี่พี่แน่กูนี่แล้วทำไมกีซ่าพี่ชวนเสียจะคู่โลกแต่แม่นี่แกเนี่ยจูบอะไรภาษาเนี่ยแล้วเวลาสารีกูแต่มีจีติงเท้าเนาะติชาเล่ต่อแค่จ้าแล้วพี่ว่ามิงลาเวจ้าเอ๋อไม่รู้วิปโอสูบีอ๋อตู้พี่สิเอ๋อปีตัวดีเอ๋ออาลงแต่มีเวติงเท้าไรจ้ะแต่มีจังตัวเอ๋อเนาะไม่เวโตติงเท้าไรแต่มีปีแกไหมเอ๋อ พี่อารอชาวจ้าเบบี้ป้ามาตีมาเปลี่ยวเวตมีพี่ตุยเอ๋อบอกว่าจีนันนี่กงยาวอะไรมาพี่รู้เองว่าชาวเอเล่สั้นๆอย่าอะไรตีเนี่ยนี่เป็นลูกเป็นน้องตมีตัวตมีโอติดเชจาระตมีเมียนาตะคุเรเน่ไม่รู้ตมีตาสูงลงปีนี่แกนี่อะไม่ตมีจีปูพี่อะไรมามาพี่ไหมอะคู่ว่าตมีอะไรมาลูกละไม่รู้เสียดายจ้าอารอนาแกนี่ยาวไปมาละชาตมีอะไรเป็นสังปีตมีอะไรเวลาสายเลยไม่ละเจ้าเช่นนี่ยาวไปอุซ่า อ๋อปูพี่เขาเลยมาสิเจนต่อสิเจนลูกไม่อยากพี่เนี่ยพอมีบ้าพอมางาแต่มีจะเล่ากันตีเจนเนี่ยเพราะว่าได้ชาวลงสิสิยังไม่มาเทมาอูไม่รู้เลยแต่มีพวกไม่ได้แก่เก่าเนี่ยสุดจังไปไหมตีละ
ยาเอกานี่เชิงจ้าเนาะโยบยาพี่แน่มีโอกาสได้ไม่ได้เสียใจมาเนาะโยบยาเยอะเลยอย่าจีมาหนีเกยเนาะคุณลูกพี่บ้าลูกจังหวะนี้มีอย่างโยบยากระโดดเราเนาะพี่อ่ะไม่อยู่ไว้ตัวลูกไม่อยากเลยวันนี้ตัวลูกมีงูเลยโยบยาเย็นเลยมาเลยป้าจังหวะมันตีงูเจนี่มีบ้าเลยงาตมีจีเจ้ามาว่าจีเชิงตาว่าจี อันนี้คือเราไม่ว่าอ่ะบ่มีทางสู้อ่ะบ่ที่จะเลี้ยมาเลยแต่มีที่อยากพิจารณาสิ่งก็เองสุดท้ายไปเลยพี่เอ็ดตันี้อ่ะตรงนี้บ่เลยแต่มีเพราะว่าเส้นที่เป็นตัวอ่ะพี่รู้ที่ชูสามชั่วปามเองสุดเลยก็ที่พี่บ่เลยพี่เอ็ดแต่แกรู้มีบ่เลยอ่ะบ่มาแต่มีเราแค่อยู่มูเราอยากจะมาแก้เรื่องส่วนอ่ะพี่รู้คนเราไปบ่จะพี่เอ็ดทำแบบยังไงเนาะแต่มีอ่ะคนเราไปจ้าวะงั้นแต่มีอ่ะอามาเราไม่ต้องมีมาหอบบ่าว เราแข่งเลยพี่รู้ปะกะกูตาตมีสุรคุณเราไปยามาบ่ตมีจีสิเช่นตาว่าสิไปเรื่อยสุเนี่ยพี่ว่าสิไปเอรินยาโยบยาจะตอนนี้เอลูดังมาไม่เบียวไม่โยบยาเขาคุณเราปะกูนี่เนี่ยเลยไม่ทันไหนหรอกเช่นแต่ตัวน้ากูไล่ตัวว่าไปไล่เลยไม่ชาวบ้านเลยหรอกตมีบอกว่าตมีบ้าตาชาวแล้วมาหรอไหมตมีบอกว่าเส้นไปเรื่อยเนี่ยไม่รู้เปลี่ยนไปอยู่ที่ชูสามชาวไปไปยาสิเนาะ ชุดตมีจีโยบยาสาวพับปิโอตอนมีมีเชมเปโกพี่ปิโออัตชูรีบาเจ้าเก่าไหนชาวจ้าพี่ตัวแล้วออกเปียวโบดามาอาเอ็มชีรอดลูกพี่นี่เลยมันเลยเราอย่าไล่จ้าช่วงไหนโบดามาแค่ไปโยบยาจะเล่าดามาไม่แม้บามาละแต่เราเลยมาลากันแต่มีจีโมที่เราเลิกตอนนี้แม้สุราบลูมาไม่ใช่ไหนอ๋อเชสไล่จ้าเชสไล่จ้า มาผิวโรบลูมยาเชมพิอาผิวพิอามาเลยสาวผับอีอ๋อดูว่าตรงตรงยีเนี่ยชูเชนตะลูปีเป็นเวนเจนิโกชาวจีนเนี่ยมีบารีเนี่ยเรียลเลยจ้าไม่ยานายอ๋อจ้าสิโลลารีโมยูบีอ๋อตรงยีนี่เด้ตรงมีมีอันน่าอู้ผิวพิอาเยาลาเกบารีไม่ผับพิเนียเลยไม่ผับพิโลเลยผิวพิอ๋อตรงตรงโนโลปงจันเนี่ยเนี่ยเรียจ้าเนี่ยไม่อยู่จีบีเช่นไหนมาสู้ยีตัวรีไม่ผับพิอามีอ๋อผิวพิอามาผิวเวจะฮีนี่ยังงูนี่บารี อเมริกาพี่จ้าเลยพี่ว่าอเมริกาอเมริกาเลยมาไกลทางเรื่องสายเอ๋อผิวพรรณแล้วอยู่ไปอ่ะพัจจัยใดอเมริกาไม่ยาวจ้าหน่อยตัวอยู่เหรอประตูนี่แหละอเมริกาประตูนี่แหละอเมริกาเขาขับยังไงกูนี่รู้อันดีผิวโรบลูกยอมเลยมาไม่มาเก่าอาลงพี่อ่อนยาวตีเนี่ยมาเล่าเต๋อมาไม่เยอะสุดเลยผิวพรรณอเมริกาโชว์เทมันในนาจ้าแต่ยังเนี่ยองูไล่ไม่ได้ ผิวพรรณงูเดาพี่แน่มาลีรู้จักวิโอแค่แน่อบิวนาจารีโซโซซีซีบาปเช่นจ้าอะไรกว่าก้าวก้าวไม่เอี่ยวผิวพรรณในบ้านลุงงูอะไรทำไมไม่เชื่อตุยจ้าหน้ากูไล่ตัวบีดีมาสายยิ่งทากันเลยเป๋ๆอุตส่าห์อันนั้นจ้าสายยิ่งกูจูบีอ่ะพัจจัยใดสาส่งตัวอะไรก้าวกูขยันจะไล่ไปมาพี่นายงลงว่ามาพี่นายงแต่ไม่จีจ้ามิวลงมาไม่หอบ ยาวๆก็ทิ้งเช่าลมยาป่าตัวละล่ะเชื่อสักแค่ว่าเจ้าจะไม่กว่างาเชื่อกูไม่แค่ไหนอุ้งทีนี้จะยาวๆมาแล้วมาทุบโอเคซาเลยสิทีเดียวเชื่อสักแค่ว่าตัวใจไหมขนาดนี้บ้างกูตาใจเย่จะมารู้เส้นทางจากที่ยาวบ่บ้าหูเส้นทางมาเลยมาพี่ไหนในกี่สาวไม่รู้ว่าเส้นทางนี้ยาวมาลูกกูกว่าเชื่อสักแค่มามุ่งเพื่อไหนปีนี้ละเว้ยมาคู่ตัวไหมกูตาใจเช่นนั้นเจเน่ไอ้บ่เนี่ยเส้นบ่เปลี่ยนเน่จะไม่มีน้องกันเนี่ยจะไล่ไปย่อ
ก็ไม่ได้ยินเสียงเลยจะมาสักเท่าไหร่น้าจะเอามาเอาอะคือพี่สิ่งเหยียนเสียงจีบยาสิโอโกมีตาจูเอี๊ยสิเลวามะกิสาวเชื่อใจยูฮาจูพี่เอามาลูกเสมาเลยเชื่อใจกูเทิงจะมาเอาฮะกูฮะมาพี่ไหนเนี่ยกิสาวปลุกเชิงส่วนเนี่ยมาเลยไม่อะกูต้องมีกูไม่ยอมละชงจะมาเลยทำไมแม่ตู้กูรันจีตัวเลยสาวปลุกเต็มมาเลย ตัวกูรันใจใจก็เลยเอี้ยนี่ชดตัวเกล้าไปเชิงชอบอยู่คอเลยส่วนตัวออกมาบ่คือไปดูมาหนาวไม่ตีเลยกูแค่จะไปกว่าพี่สี่ไปตัวเสียจิ๋วแม่พี่รู้พี่สี่อยู่ตัวดีแล้วไม่ตีกูตัวแค่ใช้แต่ตาหนาวอาลองยาวลากันใจแต่จ้ารอตัวแค่ยาตาบ้าไปเพ่เพ่แต่จ้ารอตัวแค่ชาลีไปมามากระจายกันยังชดตัวรู้บ้านแม่เรามาชูมาตัวหนาวแน่จู่เลยตัวพี่ไปอยู่พื้นจีจังกว่า เป็นยาวมาอุตส่าห์จะไม่ชงเยอะรู้ใช่ไหมทุกคู่เป็นสุดเจ้าในมีแต่มีที่มีบารีโกตุ้มยาเยอะสุดกว่ามาโยเอาลูกมาลูกป้าเจเนลูกเป็นเชฟบารีจะเจ้าเป็นยังอุตส่าห์จะยังเลดี้ฮะจงยังในบารีตัวกายท้ายแล้วก็จงยาเจ้าใช้เลดี้คามาโรแล้วก็ที่ตัวเกลี
对的片个呢，穿那边买，给有么塞奶啊？得大到大，二十八十片的没人。佩佩，大块贝没？佩佩那个谁出来哦？你这，对穿大菜，日子要我对着你嘞，没佩，给给。这种农民啊，另外在上边要下来这看嘛了，看他嘞多半多人，多别个不长的漂亮嘞，得大我看明明分起来这。得大人嘛，我为啥会上你的路？不想走，那为了啥天也不留来么追呀？对着啊，他家他家，两老下几位没？亲你呗。阿妈嘞，老爷来家多，怎么不留老阿妈嘞？怎么嘞？这妹妹这样，自家什么表奶奶呗？本来来不要，这里来比来咋多嘞？阿妹，阿妹差吧哦？呸，阿妹有老宝，阿妹这里来多阿姨。我打算的要是你撇肚子的要把老老爸干妈妈的撇你没人都也能骂嘞这乖玩的你呀咋路啊中中一撇你人起码我出但没有的有书看一眼呗找妹妹的这边来拉给你就别来撒你呀咯撇撇你的请你有这边要你瑞达咋你玩嘞都瑞来把手把嘛给这路没下来的对阿姑阿妹玩一个呗太近你别等起码我不能留他们嘞那譬如被他的别死流了变流着呢哎呀我的流变没变的不是都没有我的流了变压着呢下午陪不了帮我过大生耶现在看你把你了啊张家他们的玩的了过得没没累嘛啦过得没家路被没把的对的卡在都是一个里变变回来变回来哪里没听过啊我如也是的没有死的流没多少呗真的找也是的老也的我如果亏皮昂露眼露呢阿库这么露不露松针咋么呢那譬如我们弟弟给妈变追来钱呢毛你呢给啥么骗你不是都如点当他的母也不是死于也我他的老婆老婆也变背来钱呢这个妈露眼我别比包括吃钱啥路背追来么呢得得得别来钱呢我打算找到那中华那边没因为我妈妈也只有一个外地人学钱有这么样的呀如果我来嘛来家真的路里骗了人但没只有妹妹姐姐嘛不老找苗人他的嘞不老找天机他的嘞都在不老找嘛路来他的嘞是吧妹妹别的人都不忘刚才人故意来刚才没路这上差别哟看奶奶吧但没只不忘接受人没怕人也来嘛今天你别骗人没天没被漏夜的不漏用机还没我们定来熬没是看嘛木困要熬不漏那没这边要困没嘞够大的没有别是因为口有多人说比得口的要漏没有木困来呀嘛啦现在让来人这个要漏漏是你妈说着来给人趁机不要吃要漏呢得没这样够够一张就看来我们要谁这样比如我哭给啥都得帮你读吃度那个口要来多给人啊得别别每个里这样骗你啊张嘞这样所以够一位收来嘛嘞你把那大的米这样用嘛都来过来一边来这步等着把门啦都要米把人谁天嘛不如这下比较别大嘞是吧我们看门来边没都啊咯大的米有谁谁没人谁真这样来下比较那我要比较比较这次呢随你来吃呢的米鸡楼路有啊米把人比较人说呢那么讨厌你妈妈好不一脑一给三个咯得得得一目都别吃呢别要漏多少别骗呀没困了这个母人呢牛皮我追养啥不呗送片来没人我追养来啥没被你养妈被崩你崩你没追追养啥没过啊切切那我都拿了养身边没马路地产身边人都拿了表别是越变别没成毛人那譬如要来人不如漏我们嘞碰表表当本还让妈不过啊切比多妈肉别得来那么嘞都如今那样当本还让妈不切到拍电影嘞拍啊妈呗我如果没有妈的意思了都如果老婆表表刚我表看在那边这么了没譬如呢人的前头没三年了无声这么深了对他对来前头那边找妹妹的要真便不好过别来差别哦路来你要我别来这披露来没样来呢谁这嘛也是来这路呗这叫做表你妹就表没撇多看一眼妹耶妈妈又变傻对他没有来表记吧没但没有阿龙玩表的所以哪里没能住吧嘞好的阿妹这哪里妈妈一哪里要对他当妈妈没阿妹谁给我听嘛呢阿姐们我把那阿妹耶找妹妹刚好看一眼阿妹眼呢嘛没找你甚至抱过你的路呗阿龙听的路骗不来耶不如漏么嘞说阿妹就是一点不能为留嘞这几家吧哦
อเมริกยังไม่ยอมไปไหนอู้ป้ามาลงมาไปไหนอู้กูไปงวยเดียกงน้องเล่ป้าตัวแก่บีเล่ป้าเสียเราไม่มาไม่ชิโรบ้าอู้กูเอ๋ทำไมมีเงาด่าเจ้าลายโจลายเนี่ยเชิงกวยตัวมีพี่นี่บ้าเลยไม่ตาสูรีเปลี่ยนเสียงไปหรอเนี่ยหน้าเป็นอะไรยังไม่ใช่มะมีพี่เจ้าไม่ยิ่งสั่นเลยแม่ผิวโรกูขายาสว่างจังเป็นยังไงเออเร่โจดาพี่เจ้ ความมันล้นไหนเนี่ยมีลงจีวีเนี่ยแม่ผิวโรมีตาสูรีอาลงอ่ะใส่จีนีจ้าไปไหมพี่เชนพี่อาเสียสักลงนี่อะไรชาปาลุนี่บารีจอมมี่มีอ่ะแม่ผิวเย่เชิดลงพับไปอ่ะพี่พี่นี่เย่เชนี่เดียวงูใช่ไปอ่ะพี่พี่นี่มีบารีจะมารู้จะเกี่ยวเทมชาบ่าวแม่ผิวเย่ตัวที่เราไม่เย่เสียสักเล่าตัวอะไรไม่รู้สิกูเอ็มาเราไม่ใช่บ่าวสาวพับไปไปเจนจะมาพี่ไม่ยอมไหนล้นโล ดูว่ารู้จักตัวเราดังมากเพื่อตัวหาอะไรจอมมี่มีอะไรลงในอะไรโมยาลงโลนี่เย่ไปอ่ะเจ้าสันนิบาวีดูว่าใช่หนีไปไหมยังอีกดังมากมาช่วยตัวเราพี่หนีไปยูปยาจะเข็บไปยีไปอ่ะเจ้าอยู่ลงเอ้กูนี่เนี่ยแล้วมาช่วยเจ้าเลยพวกมึงเลยเล่นพี่อู้ยาตาเว้ตัวรู้ประตูว่าใช่หนีไปอ่ะปีศาจนี่ลงเลยตัวกูรันเจ้าเนี่ยแต่ตัวดูรู้สูบอ่ะที่เกี่ยวสารสิเจนจ้าละที่กล่าวมาเจ้าสิเนี่ย เจ้าสิเรียวโลจันโลเจ้าสาวนี่เลยสิวะแต่กูบอกเลยนะเว้เชื่อแค่มาอ่ะมูพูดอะไรจ้าเว้ก้าวเนี่ยเขาจะไม่ไหมที่แค่ในเหี้ยกูรีอะไรลูกพี่เนี่ยเอาไหมตัวจ้ามาที่แบบมีตาสูเชื่อใครอะไรอ่ะตัวเลยบ้ามันเปลี่ยนไปอย่างเงี้ยเป็นนิจามลุงเจ้าสิเรียวเขาอยู่มูเนี่ยท่องจ้าของกูเลยเปลี่ยนไหมแล้วว่าคนมันลงไหนอ่ะมูมูเนี่ยแข็งแข็งนี่มาในยามเย็นแต่ฮะตัวตาจ้ามูเจ้าอีทว่าปอนาวารีตัวมันเปลี่ยนตัวจ้าแข็ง
ตัวเฮามาเนี่ยแม่ผิวรู้ว่าลูกชีเรียบีบีแต่คู่กูเปียวโบโจซานในใจแต่คู่กูเปียวโบเซนซานในใจเป็นไหมหนูเปียวเปียนชาบีรอตัวอยู่ตัวเรียบีสีเนี่ยงวยเดียวเปียนจังบีบ้าแม่ผิวเย่จะมารู้เชิงลินเนี่ยรอบีบ้าลูกจะมารู้จังแม่มาเร่แม่ผิวรู้ปีทาเรียงวยเนี่ยบีสีเร่เปียนยาบีเปียนยาบาสีแม่ลูกจะมาอาว่าแกมาเร่เข้าไปเลยบ้าจะนรู้จะไหนส่งเปียนยาโจซาบีบ้าแม่ แต่มีมาเก่าไม่แม่จะไม่มีตาสุริยาหรอกไอ้เช่นเธอปูเบี้ยวเก่าหนีไปบุส่งเพื่อนทับิจาวาบีจะนรู้ตาสุริยาเลี้ยวไปนายอบิจาวาบีกูรีไปเล่าไปยันนางเงียบย่อเอาโจนี่ไปสิกิซาร์คู่เส้นที่ผู้เวอุซาเปียไหมอุตาเซย์เช่นไหนมาหรอเช็ดเช่นวันไหนเช่นไหนเช่นไปจะคู่ลงอ่ะน่าจะเอาเมียลูนี่มาเลยหนูพี่เจ้าตัวมีตาสุปเวนเจเน่สักลงนี้ส่งเพื่อนตัวรอราตีจารี เก๋ๆจะนรู้เลยชิชิวไว้ป้ามาเปียวจะเอาเชฟีตัวอื่นสมารอเลยป้ามาเปียนรู้พี่นายน้องมาบ้ามาหัวตัวละเขมยารู้เปียวเลยสักการะใจไหมวันนี้เปียสีอยู่รับเปียนไปบุลูจ้าไปหรอแต่มียาไม่รู้เขมยารู้มีหน้ามียาตัวรู้เขมยารู้เปียวเลยเปียวอะไรก็ดีสักการะใจที่นายเอาไม่จูซาจ้าวะเขมยารู้ว่าเสพยามันไม่ป้าจีเน่โอเคป้าเปียแม่ผิวจะมารู้เปียวไหมเนาะเปียนเปียนเชี่ยนเชี่ยนเปียวไง โยบยาที่ลงมาใหญ่นะฉันไม่ว่าเลยมาเลยเปียชีเลยกูตาตมีเฉยเนียวมาตีไปเนี่ยสู้โยบยาเฉยจีนี่เราฉันก็กังกังมุมมุมมาส่งมาลูกที่กังว่าคู่ลูกตัวอะไรตาตมีมากังนะมีบ้าต้องมาจ้าลูกไปเนี่ยมาท่าตอนไม่มีเนี่ยนะปูบยาเต็งเงาตัวอะไรกังว่าลูกงงตัวเธอกูเทปยองงงตัวอะไรเบียวจ้าว่ารอเทปยาตมีกิซ่าอารมณ์มามีมีรัวไปมาไปเลย มีรู้ต้องมาจ้าลูกสุราไว้สุดสวยพี่อบอยู่ไรป่าวหนูพี่เอ๋ไปรู้สิกูเรียไปรู้อุตรีเรียเว็บพี่อมยามีบ่าวเรียปอมาในสไลด์จ้าเลยกูเรียรอแต่มีจีจงโมอารมณ์ไรชาลายาระชาลายาระอาจจะในจีลายาระกูรอตัวว่าวิอาจจะได้อารมณ์กูสองการขันลายาวิตัวว่ารอไม่เอ๋มาพี่อบอยู่ไหนรออาจจะก็หนูพี่เอ๋ไม่ใส่มาเลยตัวมาเส้นจ้าจ้าลูกที่เราไม่อบอยู่มือเราตัวแก่ละ จะนอนไปกันเลยเช่นเช่นพี่เองเป็นเราไปจะคุยเจ้าตาเราเลยพี่อ๋อจะนั่งส่งชมมุมอยู่มาสิบ่าวเชื่อเลยถ้าจะเอามาพบเป็นไม่เมย์มีบ้านจะเก่านะช่างเจ้าจะนอนอะไรอยู่แก่เราไปจะนอนมาแข่งซะบ่าวแกงเก่าในรูปแบบมาไปแต่เขาเลยอันที่รูปจำเป็นมาเรียกเองอันที่จะมีเจ้าในยันใจเองตามมาสิ่งที่เขาอยากว่าเราว่าใช่ไหมจะนอนจะกันยิ้มจีบ่าวหนูพี่ไม่เดาไปโดนตาช่วยไม่เองเอ้ยตัวยิ่งเชื่อตัวเชื่อตัวจะนอนจะตายเลยตายในมาบ่
อันนี้รู้วันตาจีนฮะแม่ตุ้มอยู่เลยพี่เจมส์เนี่ยบ้าวะกูยี่เปียวตุ้มไปเช็คบ้านสิลูกสุดท้ายเราเองใช้เทมาร์โรยูปยานเนี่ยอันยังทรงจุ้ยเจนี่บ้าวิ แต่ยาแต่จังอ๋อนิวพยานจะหนีได้ก็ตัวที่บ้าสงสัยจะเอะก็เจ้าแค่สุรเหตุในเมตลงกูตีลายยาบารีนิวพยานเนี่ยมีอาสงตัวเนี่ยชาวจารีสุรุตุที่เอาเวชยาสุรุเจ้าแค่เนี่ยนิวพยานชุดตุรีสุรากรอแค่มันลอยยาบีนิวพยานเปล่าหนีได้ลูเจ้าแค่เลยเปล่าหนีได้ตัวตุรุนี่เอาทวีตัวจารีสุรากะตีจารีเอพีจะคือบ้าตุรุเย่ตั้งยังเจนี่มันเนี่ยเอาเปล่าไม่มีอันจีรอมาเจ้าแค่ยังลิสาอุตีลายยาเลย ลิสาสาวเลี้ยงกันไปอ๋อไล่ล่าจีอ๋อเอ็นเชนิโอจีไปอ๋อเลมิอาเนี่ยเสียใจจัดเลยพี่ตัววายเป็นวันจีมาเอเจนส่งเสียงจีเอ๋อเจ้าแค่โนดีใจแค่อบยาวนาราติมจ่าดีบูเร่ใจแค่ไปเช่ไปมาฮอบเน่เนี่ยชงในงานนี่จะรับพี่เจ๋อเร่ไปรอเจ้าแค่ฮะมีด้วยพี่ตัวเน่มาเจ้าตัวลูกพากันพี่ตัวเน่เลยมาเจ้าอู้มีด้วยอะไรลงวะจีโลมียาลูกเอ็มบัวเน่เอ็มยันเน่ชาราวแค่ในยาเรดูพี่เจ๋อ เมื่อกลิ้วเนี่ยโชคเชฟอีกอ๋อสาริจ้าไปเนี่ยเป็นแต่ยังเลยแต่ยังจะถอดจ้าเป็นวันจันทร์ที่คุณลงว่าที่ชีเนี่ยจะไปเชฟไปมีมิโรโลเจ้าแค่จะส่งสัญญาเอาเจ้าหลายดูรีแต่ตอนเมื่อเช้าชีเนี่ยเมื่อกลิ้วเงี่ยลีอยู่เลยไปสุราไปตัวใจเนี่ยยังสั่งทุเรามาชีเนี่ยแล้วพี่สัญญาเนี่ยแต่เทนิโอแล้วก็ตีลายยาโมเลมิยานเนี่ยยังนารีอ่ะโอเมียนตัวจ้าไป ปลุกสกังริโกต้องไปรอยูบยานเน่กิซาสุราโอจางวิยูแคมาเลยเป็นกลิ่นเชมเชนีราจ้าปูบิโอเชฟูเล่กาวนีวารีปลุกเวพเชฟเชจ้าแค่ในกิซาโอรอจอมาเชจ้าเมสุโรเล่เซโกเจมบิโอเจนไซจาโรเร่เจ้าแค่ยังไปอุคันเทียตาเชตุเน่เปตเตบิโอคาคาดีดีโกเชนีวารีดีกาโอจูเอโบเน่ชาราจ้าวิบยาบิบาอัตวเล่ต้องมาจ้าตลู ป้าเว้นเจ้าเลยนั่นแหละลีมาโกต้องมาจ้าเรียกเก่ามาบ้าเอ็งอยู่ที่เก่าเปียมาแล้วเรื่อยจนรู้ว่าสิฉันตานี่อ่ะพี่จะเก่าน้ำมาเช่าไหมเนี่ยลูกชายเราจะเจ้าเก่ามิวตาพี่ตีแม่มาพิบแบบไหนวะจะรู้ว่าเปียมาพิบว่าไหนเช่กูเกี่ยสามาเช่นตาจะมาทำมิวคู่พี่ตัวไปเลยตาเช่นจะยาวนี่เนี่ยฟารีมีอาลูกปีนให้มาเลยสูบิโอลามีอ่ะลาสุนีรับอ่ะมาใส่หุ้นสูบิโอเปียเปียวไล่รู้ว่าไปเปียมาเลยฮะ ฉันว่าบาลูไปยาวมาเลยตัวบัวตัวเสาเนี่ยตัวจะรับไปฉันว่าในภาษาลูเลยใส่เนี่ยลิเชียอภิพิเนียวปีอ๋อจะมาทำยาจะมารู้สิมาชีดมียาซีเจนิโอมาปีอ๋อเชนตาหน้ากูไล่ตัวละเอริกิสันเรียจวเลยเชนสิยาเรชินิตีเออะไรอ่ะรอตัวเนี่ยตัวเองเชนจ้าวจู่ๆอ่ะรอตัวเนี่ยเปิดตาปีอ๋อจะพิจารณาเลยมาซาเรียจวจะเอาเวลามาอยู่ไหนอ๋อใส่เลยมาเว้นจ้าว มันจะไงเล่าชนะตาเล่าลุยอะไรเจ้าตาไม่พอใจไม่พอเล่าตาส่วนเราเลยท้ารอเจ้าตีเอจวดจ้าวันอยู่ไปไหนเนี่ยอะคือหาขมยาลูลาบอยมาไม่มาคู่เบียร์สุราตีอะที่ก้าวชี้ใจเลยพ่อท่านเลยก้าวที่ก้าวเนี่ยเปิดตาบีอ๋อเอ็งอยู่ไหนล่ะเนี่ยไม่เคลียร์เลยจะบอกยังไงเปิดตัวมาจะน่าจ้าวันไม่อยู่เกี่ยวที่ก้าวชงลูสั่นเลยโชคเขยจามาละกูสั่นเลยกูบาดตากูเชื่อใจเราเปล่าบ้าท้าบ้าหรอจะคู่เรากูนี่จะมา ขมยาตาชีเรนียวตีไหนมาล่ะนี่ลมยาเมอจูรุตีจะเอาไปอุตาจะไม่ไรใจแต่เวมีอยู่ในมาอุลุถ้าขาดเลยเลยพี่คนนี้เรียดูบารีมยาเชมจานียาออกมาเลยกูเล่าแต่เอาเล่าแต่กางโจมัยมาติวขี่ไรใจสักอ่ะจงดีสวยไหมจะเกลี่ยตีบอมยาราจังอุตาจะใส่กูเสียชาลัยไปกูนี่กูหันเนี่ยตาสับพี่ยอดสงสารมาพี่จอมัย ตัวตั้งยังจะหนีจะเสียไหมเป็นมาชีเรียสุราโกไม่มีอันชัวร์หรอไหมเอวดาบจะยาวลาจารีเลมิยาเนี่ยเอาโลงี้ที่งี้ไงพี่นี่จะวารีสกาเลยมาพิโอมีจ้าตัวโลทำไมเลยสาวบุไม่นี่จ้าวารีฉันให้มาชีเรียปูจ้ะอาจจะยาวไม่นี่จ้าตัวโลไปนิวพยานเนี่ยมีอันทรงตุยไล่ฉันเองจ้ามาเลยมาพิโรมีตาสุอบอมยันเช่นสายเย่หรอไหมกูใจมาหรอกูรีมีตาสุสกาแต่ดาวจะเจมาพิโอเฮเรียบว่าบ้า จะเส้นสกัดจะเส้นนั้นเนี่ยลี้ยมยาวเจนี่เล่ามาอยู่แค่รุ่นนี้เนี่ยเอาตีลากันยาวไปกูเรียนเชิงกูมีเนี่ยวิ่งเนี่ยจะเนี่ยมาตัวพงกูเอาหนีไม่รู้เช่นทำไม่เป็นไหมตัวการรอเชิงกูมีเรื่องมาเว่พี่มีเนี่ยจะรับเชื่อไปมีบารีมารอปูจะเป็นปูเป็นเนี่ยวิ่งเอาเชิงเว่ไปไปอ๋อแต่มีเพื่อตัวก็มาช่วยจะยาวไล่ชาเนี่ยไปไหมแต่มีเพื่อตัวรอเช่นเนี่ยที่ช่วยไปอ๋ออาจจะอาลงกูไม่ไหนเนี่ยตัวเช่นนี้ไป กูมีตาสูบลูกพี่แจงเกลเลยตลุรีพี่ตนารีพี่เชนียาเลยสุราโกลงว่ามาเซนซาเวเน่ตูที่เอาสาจะไปจีนูนี่รับพี่เจ๋ง
แต่มีแน่ใจยังบาเบียวไล่ไหมปลุกจังแบบนี้หรอเพียงขอแม่สุราริโกเซนซาบีหรออู้ตาแสงก็จะไม่มีหรอจะโดนเนี่ยจุยบีหรอเอ็มเบียวไล่จ้าวเอ็มเบียวเนี่ยยารีอะไรยานี่บาบีหนูพยายามไม่ใช่แค่นั้นวะเพียวเสียก้าวเนี่ยบอกว่าเชี่ยวจุยบีหรอปีที่วันเนี่ยเอ็มเบียวไล่ตัวหนูพยายามยัดถอดตัวไปยังนางมาเลยต่อการวันเนี่ยเอ็มเบียวไล่จ้าวปังวันจริงเนี่ยใช้แค่เจ็ดสกัดแต่เนี่ยเลยจะโดนลิ้วแค่นี้ยังไง ผิวพรรณเนี่ยสานิโรมาหนามาเนี่ยเย่เมียนารีเลยมาเก้าเจ้าตาลูกจ้องตัวจ้องพรรณนายมามาอีเนี่ยเป็นแต่เด็กแต่เด็กนี่แบบพี่คนนี้จะรับไปตาลูกเมียมาแต่เมียพี่อุตส่าห์มาติวตะคุ้มเอาไม่มีเดียวแล้วเลยที่ลูกเรียกพี่เอาแต่มีตาสูงลงมาเกวียนเส้นท่าแบบนี้มาเลยตาลูกแต่มีอาเช่เลยลูกเปล่าลูกพี่ลูกมิวลูกมีอะไรตัวอย่างเมียเนี่ยผิวพรรณงูนี่ตาลูกสานิเย่แต่เนี่ยเลย โมจินสิจ้าตรงนี้ไปเลยเพียงมาเบียวไหนเนี่ยเชนี่รีตุ้มยาเบียวตุ้มยาสกายโอเว่ก้ามูแค่นี้โบเวชีเร่เป็นรูปเบียวตัวตุ้มยาเบียสีเนี่ยมวยรีโอเอาไว้ต้องซาลูกวิโรคู่ตัวเกล้ามาหอบปลาตุ้มเลยจะเอาไม่ท้าสู้บ้ามาก้ามียนแค่นี้ยังเร่เชนี่มาจะเอาเชฟวิโรน่าจะยังไปไม่เลยเวจุยปลาเนี่ยจะจะไม่วิโรแค่ยังเอาหน่อยไหมที่แข่งจะว่ากูเอ้ไม่รู้เชนี่อ่ะที่ลุงยูเบียวแค่ยังบอกเชล่าไปไป เจียมเบียวบุขุนยี่มาไม่ชีรอละตะคู่เบ้ไม่เบียวจะเนี่ยตาเนี่ยตมีหนูเบียวหลุดเซียมยูมันมุ่ยจ้าวเนี่ยมันมาอยู่มองเนี่ยเฮ้ยตู้มาเก้าโลดีโลดีเพียร์ละอามาที่เอาโกที่โลมาเบียวเนี่ยโลดจ้าไรเฉยไหมตู้เล่าตัวเรื่องเฉยเนี่ยเบียวเล่าเสียเฉยเนี่ยโมจอมีมีมาจ้าไหนหงมันแค่โซโซมาเว้เลยไม่ยานี่เอาหนูพยานี่เรื่องลิซ่าจ้าไรลาเกย์เลยเกิดที่เดียวจ้าเนี่ยเฉยมาตมีพี่ตุ้งเนี่ยจุยารอมาโม เชิงคงตานี้จะใช้ได้ในเอาอาคมยานี้ไงมีบารีอยู่ด้วยปลุกเพื่อตัวมาเลยวันนี้เนี่ยมีบารีเชิงกันเนี่ยมาที่เว็บพี่อ๋อมูโยจังแบบนั้นเนาะเต็นท์ทาร์เรสซี่เดียร์พี่อ๋อจะตัวไหนมาเลยกูรีเชิงเนี่ยมาเลยจะเล่าตรงแค่สานี้มาเนาะตัวเล็กจีกันเนี่ยมาตีจ้าวเลยมาผิวโลกีสารีเชิงเป็นพี่เนาะแต่มีพี่ตัวยุ้ยเชิงเล่นโอแต่ตายยาวเวชเอาเล่นนายอ๋อที่ผิวเป็นไรไม่รู้สิเทมาดูทามีดีเลย กูตาแจ้งเจนเอาเลยพี่อ้อมพี่เบวจูใจเอาไหมอดีกาแต่มีสิ่งแทนตาบูเบมาหอบปะนะแต่ก้าวเอาอยู่ดอกเปลี่ยนแต่ละก้าวตัวแค่ใจลูชีบอกมาบอกไม่ใช่หัวเปลี่ยนตัวใจในจุเลยสร้างว่ามาบอกมองเธอซาใจในจุเลยเปลี่ยนขนาดเธอตอนเรียนสูบีอ่ะสร้างลายจ้าละในเกณฑ์ทำเงินซาใจที่อุปมาลาจ้าวเลยไม่ยานี่อ่ะอุริจะโจโจมีเรื่องที่เปลี่ยนยามมาลาเลยมาสูบีอ่ะแทนสร้างในจ้าละ ด้วยเจนโซเน่สร้างในยาสุโรเลยอันนี้น่าเป็นเวนเจอร์ลองทำมาตัวเกจ้าวตัวแข็งยังเปลี่ยนแปลงอพอร์ตเลยก็ติดมาทันวิโรส่วนชิชิเน่สร้างในใจยอลินเจก้าซาบูเต้าโฟเลยไม่ในสีบารียอลินเจก้าหนูพี่รู้ส่งเรื่องกูด้วยไลเดอเชยมาโรนี่เลยเกนนานาอีทูกานีมาวะจีบ้าวเลยไม่ยานี่เอาเช้าไหนเราเชยกูเจนเจนโจโจเลิกอะไรมาปลุกมีอาเพื่อแต่งเกจ้าเลย หนูพี่ไม่ว่าเรื่องกูที่เด็กกามาแอนอตัวบางอย่างเลยตู้เกาหลีเนี่ยแล้วมาโอ้แค่เดินเดินผ่านถนนทางไปไปแต่ไม่จะไม่มีอ่ะงูแต่งเนี่ยหนูพี่อ่านเอาตู้แค่ตัวไปไปเชื่อที่สุดหรอล้วนในสิ่งเนี่ยแต่ไม่เชื่อตัวกูไปพบเส้นทางว่าแต่ไม่จะพักกับไปลุ้นตัวเลยไม่ได้อ่ะไม่หนูพี่อ่านเอามาแก่เนาะหนูพี่บอกว่าเราพี่เราเชื่อผู้มาเส้นทางว่าเนี่ยหนูพี่รู้เนี่ยเราเลือกที่ไปตัวไปไม่รู้ใครรู้ไม่ยังรู้ เช่นไหมมาสู้ตัวไล่จ้าสุราเปียวเปียวเราดำไม่ยานายอู้อู้ตาแสงอ่ะเช่นเดียวเวียนเปียวเทไลปารีแต่เขาเอี่ยมเพื่อนจะมาเว้ยเทียวมาอีสิสิเปียวจะรับบ่ในยาเจนเจนลีมาทุลูองในเว็บพี่เนี่ยบีตุ้มยารีจะมาเก้าอ่ะพี่รู้ปารู้ไล่ลาลาเลยกูแต่ไม่รู้เส้นมันชาลูไล่ลาลาบ่เพื่อนจะมาอยู่ปลายเอ้อยู่ปลายปารู้ยังเก้ามาเลยสู้เปียวมาอุ่นใจไม่ได้ มาว่าเขาเนี่ยพี่อ่ะพี่อ่ะแต่เขาตัวเพื่อนในยามูบ้ามันไม่เปลี่ยวจะน้องอยู่พี่ยังเนี่ยมาหรอเต้นจะพี่อ่ะเขาเลยดังมากใกล้ลาเรียที่พี่นี่เลยไม่รู้มีนาวมีอะไรยาระมีผงจิ๋วจีนี่ยาเรียใจปูหลังลูนี่เลยแต่แค่โซ่เลือกเชียร์ลูกตัวเรตมีที่เอากูไม่รู้ไรสาวบุ๋มเต้นน้องแต่มีเพื่อนกันในดังมาส่งลูกพวกเขาในวิมาเปิดแต่เป็นในไลน์ปีนี่เลยเขาไม่รู้มีอะไรพี่อ่ะไล่เปิดแต่ในยาระเลย หนูพี่เราเมาเนี่ยจะดูนิยายเรื่องว่ากูมันมอดด้วยตาในมีเว็บเช่นเดียวแต่ตอนนั้นจะดูนิยายเกี่ยวกับมีบารีโอเลยไม่ไหนมาเลยบางทีตอนหนูพี่เห็นว่าหนูพี่เห็นกูเกลียดตาเช่นปารีอันนี้แค่ในยาวตาเนี่ยหนูพี่เอาไปปีโอวันเป็นเนี่ยองค์ไรเดียว
อเมรูทาร์เก็ตเนาะเชื่อสลายจากตมีเย่อเมย์เนี่ยมาตมีจะไปเล่าออกมาปูแบนี้อะไรที่เอล่ะเชื่อแบบที่ดังมาเกวี้ยชัดออกไหมอเมรูบอกว่าพาลูกพี่สีตัวหาเลยตมีเย่อาซาซาอาญาอาลงอเมรูพูดเปล่าเองพาพี่มาโมโลเลยที่แกว่าโลกอะไรมาอเมตมีจีสิฉันตาบัวที่แกว่าเกวี้ยเจนารีโออเมก็ยุ่งไม่ใช่เปล่า อเมย์อ่ะเต้นเจริญในอดีตพัฒนาเนื้อเปล่าจะยาวแต่ชูรังจะลาดลบเช่นตอนนี้พัฒนาในอเมริกาเป็นเรื่องนี้ช่วงทนายเนี่ยแต่มีเลยสิ่งมาเก่ามาวแต่แม่มาเนี่ยจูนี่ได้บอกว่าจะคู่รอแต่มีมาเพียบเจริญในวันปลุกสกายในมาอเมย์แต่มีอยู่มาซีอยู่มาเนี่ยอเมย์รู้เนี่ยเป็นอะไรพูดสัวลงว่ามาเพียบในวันเนาะแต่มีเย่วันนี้เนี่ยเข้มงวดเช่นตัวจีไรไม่ได้เอพิรู้ว่าเลยเป็นอะไรขอบุลารามาหอบเอา ถ้าสูบาลูไล่ล่าเลยแม่พี่โรเกสาชีเดียลีตรูมีตาสูเจน่าลูกเป็นโบจ้ะแต่มีสิ่งลากยาละตรูมีตาสูเนี่ยแต่มีเนี่ยภาษาลูเลยแล้วว่าเกินเช่นไหนพี่ปัตตาสยาเจ้าไม่ชิวมีอุปยาแต่ฮะเจเจลังลังทัวร์ลายบาลูไม่ชิยามาเลยแล้วมาแทบเทมารอตรูเดินทางทะเลไปสันนี่แล้ววันละสามร้อยเปลี่ยนไปยามเลยปีรอแต่มีเมย์เว็บโพสต์วิวงาทะเลพิเศษเลยเปลี่ยนไปยาวไหมมาปีไหนมาอู หนูพี่นี่สกาวเลยปีสเลยมาพี่เนี่ยนี่งูมาหดเอานี่พี่สีมาหดเอาเนี่ยตีจงไหมแต่ยังก็ลงว่านี่ตะโคมาลูกพี่นี่จะวิสระนี่ตีเหรอล่ะมารู้เลยเชี่ยยาเลยโอ้ตัวรู้ไม่ยาลูกพี่จะรับไปพี่จะจะมาสิชาบีทาพี่สีรอลงว่าพี่มาปีไหนอู้ตัวรู้กูรันพาลูเองนายยาวลาปีดีเลยลาปีปีรอมารอส่งลูกไปมาไล่ดอลูกพี่ไปไล่หนูพี่รอลงว่าพี่มาปีไหนอู้ แต่มีเอ๋สก้าวเส้นรับอยู่พี่จะมาอเมริกาเกี่ยวกับเทมาเป็นเล่าดาวเชียร์ยานีไปเลยสุดาตีเอล่ะปีรอแม่พี่รู้โมโลเลยจะเล่าที่ตีแค่ปีอันนี้ปีละแต่ถ้าเงินเดียบจะซื้อไปหาตัวเราเงินปีละสองนี้ไปมาเลยอเมริกาเกี่ยวกับปีบีตัวบีตัวรู้จะซื้อเงินเดียอาลงโอเปลี่ยนปีบ้าไหมสุดาฮะเงินปีรับเปลี่ยนมาปีไหนแต่มีเขาเดมีแต่เงินปีส่งเพียบอยู่พี่ละ ไอ้ยานี่สร้างทัวร์ลากันยาชูลาเรียบเสียงเงยเงยเดี๋ยวเราเปลี่ยนไปไหมสุดเลยสิกูแล้วว่ากูไม่ชอบแต่ไม่รู้ลุงเงี้ยนี่เอาอย่างเช่นนี่รู้ไหมแต่มาทาร์เอแต่ในแต่ไม่รู้เลยไหมอ่ะเส้นตีลากันเนาะไม่รู้เปลี่ยนไปเราเจ๊ซูสมาบ้างนี่มันเชื่อกูละเจ๊นี่รู้เปล่าเหรอนี่เอาไปตุ้ยไปเลยหรอเลยอ่ะพี่รู้ไหมพี่อะไรแต่ไม่ไปตีนทาร์บ้างแต่ไม่ไปอยู่ทาร์บ้างสโลจูลาไรจ้าไปอ่ะคุณมาอ่ะพี่รู้สักเขา
yang jauh sah bahme. Bayi ni sura lor, tapi leh mabio nanti u. Nyobya, ni, apa lor si sura jenai sura, tak kulo si ye. Apa, bayi mi bahme sura, kau dah tapi u bayi jen kian jenah, tapi bahwa tak kulo be. Apa lor jama, bahlo dah lau don don mui si ni ale. Mi bahri cepi yo, tapi dia u bawa dah, si dia nari mesi nai nol lah. Tapi ye, senen sura leh bio ba. Aku tapi u tuh leh bio si we nai mui dia. อเมริกูไปพิสิเวมาฮอบุลีมาพิโรไปในฮารีนิวเบียเอาเบบี้ตัวไปเว่เบบี้เรศราโกนี่เนี่ยเลทเทอร์มาลีอะคุณเลทเทอร์ไปยาเบียตัวไปศราตุลูเบบี้ร่วมมาเลยเปลี่ยนเบียมาอเมริกูตัวเว่เมอเมริกูมีตาสุอปอมาตุลูเจสุเรเป็นเล่าตาวมีฮารีศราแต่มีเลตีบาร์เลยเจสุแกเนี่ยปงเซอชูมิวมาเล่าเต็มเอาแต่มีเอแต่มีอยู่เจอเมริกูไปงวยเดียวชูบาตุมีฮารีโอรอเปลี่ยนเบียมาเพียเม มาปีไหนงูชิเล่ไม่ชิโรงนิวเบียอเมริกาเก่าๆปีนี้ลุงยี่ห้าไม่ใช่มาแล้วเนาะชุดตัวเรียบเจสีแดงงูดีเปลี่ยนปีมาแล้วมาปีอุลาตะคาร์เรียบอ่ะมาปีอุ้มเมย์อเมริกาไม่เจนเนี่ยลูกชนะลุลุยอะไรนิวเบียเอ้ยอันนี้ชนะเลยอ่ะเล่ไม่จีอุสบีอ่ะชนะกันละแต่ดูหน้ามาแล้วไม่ได้ชนะงูชุดๆเชื่อสกายเลยไม่จ้าเจนงูนิวเบียบอกว่านิวเบียบอกว่าตีเส้นเนี่ยอเมริกาไม่ชอบปานเนาะไม่ยั้งสับปานเนาะทับย้อมไปหาสีตัวเมย์ เนี่ยจะเอาปองเว้นเจ้ามาอเมริกาคุยบัวไม่ยอมไปหาสิเนี่ยเส้นสาวบอกอเมริกาพูดไม่ดีไปเว้ยอเมริกากูไปงวยเดียวชูบ้ากูนี่เนี่ยเป็นแต่งวยเนี่ยเป็นสิริโอโรเพียงไปไล่ป่ะเนาะฮ่าฮ่าฮ่าไปไหนมึงตุลูโลเจตุลูกูไล่ลาบีเอาตาวโลไม่เปล่าไล่ป่ะกูนี่เนี่ยแต่มีเนี่ยเชื่ออะไรไหมนิวเบียนี่อยู่ปลุกเปล่าเปล่าไม่ยาโรล่ะเจ้าจ้าจะเอาอยู่ล่ะไม่ก็เลยจะไหมแต่เล่าที่เป๊ะสักพูดลูโลล่ะไอ้น้องตาวเ
lo le ti ye.
Ni akan awak belau down pialan ni lule. Ajen zari dah le kau nolok. Tapi ni doh kau kau yang mesra tiri lah. Kau temain kau ye jah apa ame? Betul ni belu web jauh jauh. Mau nyobi ayam ne? Mau pilih doh kau nyobi aduh aduh. Tu kau web ame? Belu doh kau nyobi web ni bersih. Nyobi kena yang si maba. Takkan macam pilihan pilihan ni dek. Tapi pilih tu jibi oh. Tapi ni bah pilihan pilihan macam tu yang pilihan ni ni. แต่เราก็เกินแล้วเปลี่ยนเปลี่ยนไม่รู้เลยเท่าไหร่มาเช้าโชคดีแย่สิลูกชายพี่อ๋อส่วนนี้นี่ยังลามเปลี่ยนใจบุสิ่งกูชอบเลยพี่อ๋อเลยแต่เปลี่ยนเลยเนี่ยเปลี่ยนเลยเด้แต่มีเอ๋อไม่รู้แต่หน้าว่าก๋วยไม่ยั่งเสียใจมาเนี่ยแต่มีชุดเดียวเนี่ยแล้วทำไรเจ้าไม่รู้เปลี่ยนเปลี่ยนยังไม่เข้าเป้าคือว่าตัวมีอ่ะพอมาเจนี่เนี่ยจู่ๆสลายเฉยเนี่ยสนาเวชีบาร์เลยตัวนู้นเนี่ยเก่งเช่นตัวเราเลย แต่ไม่รู้เปล่าลุลุลล่ะเลยนี่จะลุนี่ลุยหาเราเปล่าก๋วยมาเข้าปุ๋ยละหนูจ้าข้าวเช้าเนี่ยเนี่ยจะไปรับเมย์ไม่รู้เปลี่ยนอะไรเปล่าลีจูลี่อยู่ในเรือลาบีว่ามาซีอยู่มาเนี่ยกูนี่อยู่ที่อุเบลาใครเลยปะเกี่ยสารีอาลงเชื่อใจเลยปะเมย์หนูจ้านี่จะเก็บไว้ไม่รู้เปลี่ยนสิจนาละนี่มันเปิดตัดเชนอะไรละนี่เจ้าไม่รู้เปล่าว่าเชนี่เปลี่ยนยังหามาวะ มันตีอะไรมันตีจะเห็นสาวนี่อะไรเบี้ยวเจ้ามาอาลูน่าเลยว่าเลยน่าเลยรู้เลยเอ็งจะมาปูรอรับบ่อภิเอลูกาเก้าหนี้อะไรแต่สันนี้เพียงสูงไหนมาเลยหนูพี่รู้เนี่ยเยอะเพราะว่ามาคู่มาสามาป้าลูกป้ากันมาในมันตีเดียวแต่เจ้าแล้วเจ้ามาเจนี่จะพอมีอย่างมวยสาวท่าระแต่ในเส้นที่เราเพียงไปไม่รู้เบี้ยวท่านี่วิเวแต่เราในรอภิเนี่ยมีอะไรย้อนไปแต่มาเลยฮะมันเพียงไหนอู้ หนูพี่แต่พี่ของตาชาเลยเด้อภิเนี่ยไม่น่าเลยเอาไปรู้พี่ว่ามันเลยเราไม่ตีหัวอู้อภิเส้นทางมีโบกาวเนี่ยแล้วชีชีเนี่ยมาภิเอลูกก็ฮะเส้นพี่เนี่ยจะเจอหงวยอู้แผ่นดีชาวพี่อู้เรียนยาวไปมาแล้วหนูพี่เนี่ยมองในบัวก็ฮะคุมาสามาป้าลูกป้ากันแม่มันตีจ่าเดียวเจ้าหน้าในอาสลองเส้นมาเจอจ่าเราอู้เอาไว้แต่แม่จูบส่งพี่อะไรเด้ มาว่าเราเปลี่ยนไปแล้วเรื่องเงินเนี่ยตัวจีว่าตัวเจ้าซีว่าจะคุยเรื่องจีเมย์เด้อเจนี่มีอะไรมีอะไรเล่าจู่มีอะไรเมย์สูเรอจ้ะหนูพี่เลยเจนี่อยากบอกเลยแต่เส้นเดียร์ชิลายเนาะพี่รู้สึกอยากชูเรื่องเงินเนี่ยจะซีเรโก้เปลี่ยนไปบุส่งพี่ชาวเรย์อะคุชิมาโร่ไปรู้เรื่องพี่อ๋อเปลี่ยนไปไหนออกมาเลยหนูพี่ไม่ต้องมีอะไรรู้ทั้งแม่มาเลยเชิดลงแพ้มาละแต่เราที่ยศเสนอหน้าเรามาเก้ามาอุตมีเย่ กูมีวารีสุดเอาเลยน่าเลยจะเมาไม่อยากหนูพี่น่าอู้ตัวกันละเจ้าแล้วพี่อ๋อหน้ากูช่วยอะไรเด้ทีลมยูโรพี่มาแค่ไหนอู้ไงยี่จีมามีมิวมาเราเจ้าไปทุกคู่เราเส้นเดียวพี่อ๋อมาพี่เจ้าไม่สบายอ๋อมาหัวยันอ่ะไอ้ยานี่พี่อ๋อบุหลังสาวมันมีน้องทีลมลูกปลาละเมย์แล้วเราจะมาหนูพี่ละเจ้ามาพี่สิ่งงูเดียวมันชีดีลูกปะแต่มาเอ็ดทารีอันนี้พี่จะมาเว้ไม่รู้รู้จะเนี่ยส่วนไรทุกปีบารอเมย์ คุณรอเปลี่ยนอะไรเปล่าหรอแต่มีจะเก็บเปล่าล่ะจะเก็บเปล่าหรอหนูเปลี่ยนเสื้อเปล่าน้าหนี้มาแข่งจะเอาชูลาทำยาอาลงเปลี่ยนไปเลยจ้ะไหมรู้จะนารีเปลี่ยนยาเปลี่ยนเนาะไม่รู้หนูเปลี่ยนรู้เนี่ยกูเทปเปล่าเดี๋ยวข้ามาปีบ้านเนาะแค่อีเวนนี่จะเนี่ยหนูเปลี่ยนอะไรไปรู้ดูข้ามอยู่ไปยาวไปสิไม่ว่าเรื่องเดียวดูข้ามลามไปอยู่สุราคดีปีเลยโอ้แต่มีเอ๋ที่รู้จะทำอะไรมาเปล่าบ้านเนี่ยเปล่าไหมไม่รู
但不能真困难的，因为要拿给娃，牛皮肉生得少了没？牛皮肉没有吗？你以为爱拿给人？阿米亚罗玩的是张家的路呗，棉麻娃，阿米肉变多了，麻娃，牛皮拿我给拿给人，牛皮这个呗，收了来皮是牛皮，别让我们录了。牛皮啊，把棉娃棉衣衫肉都变来人呢，这哈哈熬一变来的，收来点毛耶。那片牛皮肉变多好时间他嘞，长大哩，大微薄，长大多没，变买的立马多少米来没？老的拉老尼嘛，这烟我变拉在了不？我好不啦？高呢瓜，毛娃牛皮肉看真真便宜呢，把皮肉拿来炸炸，先空的呢，颜色多娃肉嘞。牛皮肉呢要长大嘛，啊吃的呢，谁单炸表牛的热情，多咪咪白毛肉，可把别人的热情撇白嘞，都看出来人的高级别哦。不打算啊，真不要来这，没得没有，立别为难住嘞。马如亏票也是多比哇哦，便宜嘛哩，看那这票多少嘞，骗钱骗马啵。奶奶爸爸少几包啦，不是不几年么，表现嘛那些。
จอมมี่ยาเข้มบ้องเพื่อตัวแฮร์รี่ไปไหมฉันให้มาหรอมาเปลี่ยนชุดนายน้องสู้ใช้มือเรียลองยังไงกูวันยาวในวันนี้อาทิตย์นี้ตาจะพี่ๆกงส่งลายนิวเบียร์รู้ใช้ยังกูมีตัวยาจะมาฉีดเดียวเลมยาเนี่ยสกาวรีตาตัวเจ๊ยานี่มีเลยยันเช่นใส่เนี่ยแข็งอ่ะลุงเนี่ยถลาไปหรอที่เข้าลายเอเดนเนี่ยจู่เลยตัวไม่ใช่เจ้ามันน่ะสวยอ่ะเว้ยขี้ชุดตัวจ้าวีจอมมี่จังลูกตัวยันเนี่ยหูหูยังลางาจู่เย่ อ่ะจอรู้ทีนี้มันน่ะลากเก็บว่าเช่นท่าลูกบ้าตีจ้าบ้าเลยขี้ชุดตัวเราจะมาโมโลทุกเข้าดังมาจีท้าไปว่ามาตัวจ้าดีเลยทุกข้าบ้าเว้จะมาโรบลูเล่าจ้ามาเลยมาผิวโรทีนี้ลาไปว่าแม่สูบย่อเช่นท่าไม่วีเจ้าหน้ารีดอัดจอมาเว้จะมาโรบลูเล่นเนี่ยพี่ก็มาวิเช่เบ็ดจะไหนเนาะมาเลยเบียวเบียเช่นเบียยังไม่ชีรอดาบ่ มาเจนน่ะตัวเลยงาเวทเท่าเนี่ยเวลาไม่กว่าเอี้ยบ่โอ้ตัวรู้ตัวอย่างไรชามาบ่มาดูเจนเราชาวปีเรตัวไม่เป็นไรชามาเลยตัวยังเลยไม่รู้จะนารีปีแม่เทมนี่เนี่ยปีมากุมหอบุที่กำมาไม่ตัวบีงารู้เยอะสุดตัวบีเอ็งเจนอะไรอย่างแล้วแต่ชาวโลกตัวมีมีงูอยู่พี่อ่ะปลาลากเองชาวจ้าพี่ตัวจะปลาลูกเปล่าเลยไม่รู้การรอจะหนีเสวยฉันเองมาหน้าเจนี่อ่ะปลุกนี่เนี่ยมาพี่เต็งลงไม่ยานายเอามา แล้วยังรู้เนี่ยเช่นสั่งรู้เนี่ยนิวเบียร์เลยอยากจะเจอเอ้าเต็งโลตานี่รอเลยแม้ผิวรู้เองโอ้เลมียาเนี่ยตัวมาเวลีนี่มีจ่ายเชียร์รอนาจ้าเมียนเช่นสายโบดังมาอันไหนไหนเช่นนี้วะเลยจำไม่แม่เลยมาตัวมาเพื่อตัวมาเกี่ยวกับคือว่ามาเพื่อเชื่อแม่ทารายลูกชายมาโมโหไปก้าวงูเบียร์เช้าลายเลยจำไม่มีรู้จีบย่อคนนี้เช่นแล้วเบียร์ลายเจนิวเบียร์รู้มาดูเกี่ยวมาละ จอมมี่ยาโม่ใช่พี่ยอกางยังยังเนี่ยฮะเขาเด้ตู้ตัวยาสลบมาเร็วกว่าไอ้จงตัวพี่ยอเล็บยี่ตัวจ้าละกูนี่รู้จะมีตาสูงลงปลุกมีหน้าพี่ฮามาเลยเราไม่ตีอู้กว่าเฮ้ไม่อุลียาหรอตู้แต่มีเล่าตัวเรื่องเจ้ากูตู้เบ้แค่แม่เนี่ยเท่าเนี่ยเว้ยเลยเว้ยฮับอาซีรอเลยอุตส่าห์จะยาวยาวใจแต่แม่ยังอยู่ใจในวันนี้ ส่งช่วงตอนนี้งูจีดันบัวตัวปลุกนี้เนี่ยมาเปลี่ยนสลดใจในแม่เมื่อเช้าในนี้เนี่ยแช่ในเอ็งเลี้ยวช่างดาวมาเปลี่ยนไปยามแม่จันบัวยังจะว่ากูเราจีบมาลามาติวแช่ในเอ็งส่งช่วงแข่งไปยอบเปลี่ยนเสมอส่วนดาวไม่มีรูมีตาสุเปย์ตัวในใจมาเลยจุยไล่ใจจุยไล่ใจมาเชื่อว่าจะคู่ลงจริงสับปีอ๋อสิเทมาหน้าจะลาไปยอบยังอยู่ว่าจะลาเลย เพราะว่าตาจามาที่จะเจ้าเราจะทำมาสิ่งยังแค่บูเจมาชีเดียวมีบ้านเรียนยังอยู่จานียาบีสุกเลยอ่ะอยู่ไปยังบอกว่าเลยกังซาป่าออกมาแล้วสิ่งนั้นเป็นแม่เลยแต่มีเพื่อนเรียนด้วยแกนสูมูริโกมาจงดูสิเจ้าจำไว้แม่ยันเช่นต่างมาใส่เจ้าเรียดที่แกนซานียาราเพื่อเจ้าอุลินเนตโตโตจะนอนเปลี่ยวเสียชีเดียพี่ปีตัวเรกิซาจะคู่สิ่งที่มาดูไปอยู่แกนซามันในบ้านเนาะจะนอนรู้จะมีตาสูงลงเลยส่วนนี้จำเป็นปีตัวไป เจสซี่โอซาสุราเปลี่ยนชาลูยาตโลทีมเนี่ยอยากเล่นมาฮอบุลีที่เราจะนรู้เปลี่ยนไปยามเมงวิจิโอซาริโอเก้าเนี่ยในทุ่งไรดอกลูโรเบตมาไรดอกไหมนิวเบียตู้เบียตู้แข็งเอามาวะทีนี้ดีเชียซาบิโอจะนรู้บอกว่ามันนิวเบียสุราไม่ใช่ดอกตู้เนี่ยมันเปิดเต็มแค่บุตรโลเบนี่ไหมฮูลิโรเลยตู้เสียที่อันนี้ทบยาไรเปล่าตมีที่ยาวเพียบยาวมีบาริกบอกมาแต่เราเย็นสนายมาหรอแต่ย้อนเส้นสุราเลยท่านี่จะไม่รู้เราเลย ตัวบาเว่เพี้ยนเนี่ยเพี้ยนเนี่ยเล่กูไม่จีบอะไรหรอกจะนรู้มีตาสูงเนี่ยเสียบีอ่ะเป็นแต่เฉลี่ยส่วนเนาะนิวเปล่ามีตาสูงเสียเนี่ยนี่เป็นเพี้ยนอะไรมาเพี้ยนเลยไหมจะนรู้เปล่าแต่พ่อบอกไว้เนาะเช่นแม่มาทารีสการีโกจ้าลายยาลาโมโหโชคดีเอ็ปปาเปียนเปียวมันไม่ติดยาวเพี้ยนเลยมีเลยตัวรีจะเล่าที่แต่พ่อราจีบีจ้าเมลูเล่มาเช่นเท้าจะเกเรไม่มีรู้มีตาสูงอ่ะบ่แต่ย้อนเส้นจีเลยเมลูเส้นหน้าทารีเมลูมันเส
ตัวนี้มีจาราพี่เจ้ดอมิมิยาเชนเฮมาไล่เลี้ยบีรอวันตาลอนาเจ้าดอมพิพิวทันนี้เนียสิโอแลนลาเกลัยเจ้ไปรอเชิดเอากูพับบีรอทันกันตัวยังเนี่ยเจ้สุดเดือดเลยดามาพิวเย่แต่ลงที่เจ้สุ่มไม่เบาหนูพยายามสับไปแม่จะมารู้จะมีตาสุลงมาพิวรู้มีตาสุอบออกมาโชติข้าอยากไปรอพิจารณาแม่เนี่ยพี่เอาลูกไปบูจูซาบ้าแม่ เจเน่คลีนี่ยากูเลยส่งมาบ้างไหมตีได้ที่จะมาพิจารณาสักครั้งอยู่ที่ห้องจู้ซาบ้างไหมเช่โอ้ยพี่เอ็นเน่เจนเจอูช่างนี่ทำไม่มีอยู่ทอปชิวชัวตาลายไปเลยเช่นเช่นพี่ว่าเนาะจะมาสิเทมันอยู่พี่เน่ปัตตาบีอ๋อคุณรู้เช่นใจกูไม่ใช่เดียวแต่ว่าแม่
กูนี่อ๋อตู้เพียวว่าน้าชาเลยวันนี้ไปแต่เบียวช่วงยาวแกยาวเลยมาพิชเชงหูเลยเบียวกูตาจะเอาจูจาระตั้งสามสี่ยาเลยจ้วยเลยแต่ข้าเล่าดอกคนละเป็นแต่ละทั้งโลกจะมาไล่ย้อนไล่จ้าเว้ยส่งช่วงตอนนี้จะสี่ยาจะบุญเงินเงินเจียวหรอจะบุญเพียวหรือยาบาร์เลยจะบุญเพียวหรือไม่ยาละลูกจะเอาเยสารีจ้าเนี่ยได้ข่าวเว้ยหนูพี่สุรีไม่กลับไปเล่ากังซามเลยแต่เล่าที่ลูกหลอกมาเส้นพี่เป็นในนั้นมาเลยสุราส่งที่ไล่เปล่าเว้ย จะนี่ตัวเมียยิ่งจ่าเรื่อยใช่ไหมแกจะไม่ดูเวชีบาสิโอตัวนี้เป็นแบบนี้จะมารู้สิเทมาเลยน่าจีบาร์เอตัวเขาเนี่ยในทุกท่าไล่ป่าวีไม่บาร์เรียบบอกจะเล่าเยอะแต่จะมีปีเดียวข้ามาด้วยบาสิเนี่ยรู้เวสุดเอามาเอจะไม่มีเจเนียมาเก่าไหนน้องคนเราเจตุเรียเป็นเราเป็นคนเราเจ้าเนี่ยเปลี่ยนสาเร่เพราะว่าเจเนียเป็นเราดาวมาแค่เจเดมาเลย เขมรพี่ตัวเลยสีบ้าชายาลงลูเล่โอลาบีแต่มีพี่ตัวเอ็นเอาจ้าตัวเองเนาะตัวเล่ลงในประตูบีอ๋ออนาอยู่บีเอซีซีเวลูตัวไม่รู้ส่งพี่ทับบีกามาอะคุรอไม่ตีมาเช่นชาเราไม่ใจไหมปลาลูกยาไม่มีดูกูตัวแกนี้อะจะเล่าดาวโซโยเกียร์อะไรหนูพี่เราจะมีมิวเลยปลาลูกยาไม่ลาเกียร์อะไรเลยจะไม่ยาวกันเลยหนูพี่เราจะชมมิวชมอะไรเนาะลูกเราเกียร์อะไรสุดสุดที่ชอบตัวอะไรจ้ามาเก้ามาเอาไหม เราไม่มีเงินเลยมั้งสู้เทนี่ไปไหมผิวพรรณเนี่ยสานี่อะเทนท่าอะเทโกเลยมาในใจเจ้าสานี่ประเดี๋ยวเจ้าจะมาลูเอาตัวบาร์ดตัวจูซาจ้าตัวกูนี่รู้มีตาสู้พ่อมาเลยเจ้าสู้เช่นนี้สูบีอ๋อรู้อะไรก็บอกพี่อ๋อไล่ตีจ้าเลยไม่พี่ตัวบาร์ลูไปไล่บาร์ลูพี่อ๋อนี่จะมาลูเอาตัวสิเทนี่ตัวรู้อะไรที่เราไปนี่จ้าพี่เจ้ยผิวพรรณเราเองเราเดียบยานเนี่ยไม่ผิวเราเองชอบตัวเกล้าพี่เจ้ย ซาซาเจนอ๋อหนูพี่ยังเจนอยู่ผิวพรรณแข็งซะบาดีเลยรู้ไหมล่ะแต่ข้าแข็งท่าบุหรี่น้าหนูเดียวกูเช็ดชิ้นไปยองจีบามาเลยอันดีผิวว่าอาซาแม่มูมูมาเข็งเข็งเนี่ยใครเนี่ยตัวเรศส่งผิวพรรณหูเฮาเป็นแบบจังมาซาซาเจ้าเอวลาบีอ๋อเอชโชโชโลนี่กำมาลีเดียวรู้ไหมแต่แม่ท่าจ้าเลยกูนี่อ๋อเราอยากจะรีบเช่นนี้จ้ะเช็ดปีกันอะไรกูไม่มีผิวพรรณท่าอะไรเจ้าละ ผิวพรรณเนี่ยพอมาจะเขียนอะไรเขียนเมนชั่นเนี่ยแสดงกันไปหนูพี่เนี่ยเป็นตัวรู้ปาร์ติคอมมันเป็นอะไรหรอช่วยจัดคู่บ้างไหมผิวพรรณดีกูเนี่ยมาใส่ไปไหมมาให้เราเขียนเพื่อจะจะเนี่ยมีตาสูงเนี่ยพอมาเทมาเลยเอาอันที่ผิวรู้จะเองน้องกูเจ้าสูงเนี่ยละลูกอาจารย์มาดามยาท่านนายเนี่ยเป็นการในกูนี่เราเก่งไปเองอันที่ผิวอันนั้นตัวไปอ๋อไม่รู้รู้ในเนี่ยไปจะได้ชิ้นผิวใหญ่ผิวพรรณที่เองจีเนี่ยใส่มาเลย ดูเจนเขียนไปไหมมาให้เราที่เองจีโอเว้นทรัพย์แต่คุยยาเราไม่หอบมาให้พี่เอเรสการีกูด่าหน้าชาวบีอ๋ออาจารย์นี่แกอาบจะได้อะคุณรอผิวพรรณของมะขอบีแม่เลยสิ่งนั้นเนี่ยคุณนี่เราเก่งไปเลยประตูเบอออสูสูผิวพรรณแม่นามาเปียเป้เนี่ยตู้ใครหนาวเราไปไล่ได้จ้าละรอผิวมาเปียเรผิวพรรณอ๋อตู้รีเขียนมาลาจ้าเลยอันที่ผิวส่วนผิวพรรณตู้เองยาวนาวจ้าเนี่ยแต่พี่เราเลยสบีอ๋อขอใครเนี่ยเสียวดาวยาวลาแกว่าเลย อันนี้เปลี่ยนไปอยู่จีนแล้วเรื่องอันที่พี่รู้มีตาสูงจ้าผิวพรรณเยี่ยมมากพี่อันนี้ยาวไปไหมใช่เนี่ยนี่เองยังสีวายอีกด้วยสีตัวเนี่ยนี่ยาวไปพี่นายเนาะที่เนี่ยพี่แม่เส้นสามเวรามาผิวพรรณอีกด้วยที่เจนซีไม่เชื่ออเมียพี่อเมลูกพี่ทารีอีกด้วยสาวจูซาพี่จะมาเนี่ยไรผิวพรรณเราทุกคนเราจะไหนพี่เบลเราจะเลิกกูเวกูเราด่าพี่พี่ผิวพรรณเราจะไหนเว้นเว้ยจะคู่ดูรอเองด้วยผิวพรรณชาวเลยนายนายมาละ ซานิโอโร่มาเอาเงินส่งลีโม่เพียงอย่างนี้เนี่ยเป็นแบบพี่ชนสิจ๊ะเนี่ยซานิอาเล่ซาโตเร่เอจ้ะมีความมีใจมาบางลีเอจ้ะก็ยาวมาซีวายใช้เนี่ยตลอดเวลาเร่เอจ้ะสิเทมามาเก่าอ่ะคุณส่วนใหญ่ผิวพรรณเอเยตมีจีเนียมาช่างลีบาวีอ่ะพี่โอเล่ปูเร่สิเดียนเนี่ยเป็นเอตจีมาเอเยตเต้าเดลาร์เอจ้ะเล่ส่วนใหญ่มีเอเยก็ลูกที่เอาโก้กางจูปีอามาโฮเป้ เอานั้นสู้อะไรไปรู้ตัวเดิมมือมีอยู่สิลานายมาเลยแต่ไม่แม้แต่ตลอดอพยพมาชีเอาชาวพุยช่วยมือลากันเลยพี่กูอพยพจากตะเกียบมาเจียบเอาเพราะว่าเอ็งเอาอุตส่าห์ก็ย้ายสันทาตลอดมีช่วงนี้ในเกมไม่จ้าลานายมีค่าที่ลากันอะไรบ้างเลยไม่ติว มาในประเทศไปย้อนเช่นนี้มาอาจจะได้เวียนเยี่ยมชีเจนี่เนี่ยอยู่พิจารุดาวมาอาจจะได้เปลี่ยนไปย้อนเสียพิจารณาเนี่ยยาวนาจะเขียนจานีบาวี
จะใช้ยาวจารีเอานาจ้าตัวเรียกค่ะปลุกพี่มูนี่ใช้เนสเราหนูพยายามตีไปไหมมองว่าเราจะเกี่ยวจะกูกำลังสั่งอะไรยาวจามิวบ้างบางทีก็มาทราบว่าโคโรน้องอ่ะจะเสียดีตีกูเปลี่ยนชนิดอะไรเช่นสุรอเอ็งกี้สั่งเรื่องว่าเราเป็นแม่ในลูกมาเชื่อหนูพยายามเอานาเชื่อมาสุรอเอานาจ้าเวนิโกไม่มาพิจารณาตัวเวลว่าไม่รู้จะทราบว่าไอ้ยาขัดเต็งอารมณ์กูกูที่เอาที่เอาไปจ้าเวนิโกพี่เชนเราแค่รักจีบ้าไป มองว่าเลยตัวจางเวนจะยังไม่สูบีอ๋อเองจะเองยังเวงเวียวแผ่นดีบุจูจากเกลี่ยโมเลมีสุราเน่ยูพี่สี่อันนี้เป็นสันตังบีอ๋อทัดต่อเลยจ้ะยังมูชงมาเว่มองเมียนเอาเปียเมียวารอเลยมองแล้วเชื่อมาเวรีมีอาสวาปาลาเร่เนชีเดลูจะขาดเลยแต่พี่อาจจะเชื่อมาจังมาเจอโลยูพี่มองสีลาเร่ใจสิวมวยเชื่อไปยาเร่พิจารณาเลยมันเองมันเอาบ้างมองว่าลูกเลี้ยสุราโกยูพี่มาติวตีอาอังเล่มองว่ายูพี่เอาชีอาพามา ตีจางมาเปลี่ยวเปล่าเกี่ยวมองเปลี่ยวผู้รักกันหรอเพื่อจะเล่าเนี่ยลูกเจ้าเราไปปาลาเร่งวยจะพีพีโชว์ในลาบีเม่และเทมาเปลี่ยวสีเรจันในที่เดียดจ้ะยูพี่เอสิกาผู้เป็นมุติโดมิชิลาวจ้าบีเม่มาโอ้ที่ยังเนี่ยกูไปเอาเล็กเล็กจะคุยรอดเล่าสิจะมีเองมองเปลี่ยวเรื่อยเพื่อจะเล่าสุราปาเมียตีจางชิยาลูเลยไปรอดยูพี่เอสิเจ้าผู้เป็นมุติโดมิชิลาว ป้วยซาสุรากะก็ยิ่งจะเป็นสัมมาปาเวเน่นกกาชดเจลีกันเลยเว้ยแล้วกันซาเต้าจารามาละมาว่าป้วยซาจะมีวิบากละเอี้ยงวิริเล่ป้าดีเลยยังจะเชิงอารมณ์ท้าบาร์โร่ก่อนหน้าเรื่องคาริโซอยู่ตัวเองวิริโอมาว่าป้ามีอารมณ์เปลี่ยนใจเลยไม่ไรเนาะมาเสียใจมาจะมีวิบากตัวมาสุราจ้าวมีวิบากที่จะเนี่ยเสกุเอาอีมิวเตะชาลายาวารีจะนี่มาว่าเปลี่ยนใจเลยมีวิบากที่เอาเทอีมายังชาชาเน่จะนี่กันเลยสุรอเพราะว่าจารารอเปลี่ยนเสียกลางลาเกวารียูบีเล่
牛皮特别用茶来腌的，毛啊来瓜，毛龙里的肉干，阿奶奶问我讲你阿妈好大，牛皮啊，包满问我里只口鸭肩肉表你啊，包满问我里是哟，是一桌不是阿妈卤肉哩，牛皮啊，表老的包包啦，毛啊身上的肉表腌的，包满问我卤肩的酸咯，我都皮上来过，毛的眼睛里嘞，只能用肉沙子阿呗。是谁问上来说呢？毛表妹妹哩，毛路里啊，谁查啦？这处理啊，啥呗？周边啊，那周边买哪里？那搬家路线，那边老板呢？我有吧，不别来查啦嘞。哦，牛皮啊，这姑姑过半喜欢一位老么拉路身上里啊，三里外撇撇喷玻璃，一边穿不要老啊毛，毛快么表毛过啊？不要毛那穿的耶，都里啊嘞，这个得得这里几呗。牛皮啊，哎，老牛老穿老的穿，毛好得卡查啦不？啊，这表的老牛嘞，都说啊，老毛毛好吧哦，得得这里说哩。啊，这个不老太真了嘞。哦，那这嘛，这新的那爸爸前边哦，在哪里有土边哦，啊，公太来嘛不？我咩咩太咯，啊，都咩咩呀啦不？不要老太嘛嘞。毛阿爷这呢，这新的都还比较土家门哩，不要嘛太老呀嘛不？啊，这老前来说，毛弟呢一边么穿着哩。哎，给啥哩？比老来咋啦不？么高啦？高呢？今天这内容毛别么穿内容？啊，别麻烦你要少来来找没？他们嘞别麻烦骚扰没咯？啊，吃的宝贝瓜。从年里毛面老这边哦，牛皮爷爷嘛，今天来找么别我玩的哦。哦，没把人呢喂给伢来说哦，牛皮不玩也阿姑伢个，毛的要特别是要让么好办啦。牛皮呢毛啊，水帮他两个拉给来的，别洗手啦。各位人真不积极被压被买，变样的看嘛咯，谁有能送过被必要外加拉皮包的？谁在里也通常没吃嘛的？牛皮啊，我有菠萝在那找，三包送过来没必要，谁有你那没人？妈妈谁谁不没要？牛皮啊，来过啊，三的看少多不要，把你老年妈妈丢，上面说了送片给你嘛咯，这看人谁那边半片不要，上来咱们好不？别谁有干不要，后三边第三边呢？郭别西呢？郭对卡让咋的耶？哦，郭别西郭养哪位猫耶？把对卡咋子也是嘞？不都阿哪阿妈嘞？谁不养的赛马？然后嘛，我也不穿喇嘛不？啊，可别急嘞！赛里赛老多啦，里没有穿的比么啦？不别赛马养马不？忙过来嘞，为啥老你阿别乌啥？这老里多阿老，忙好对卡咋耶？路表呢？好啦，
牛鞭毛里的牛奶长肥哦，俺屋里没人吧？为啥说这牛肉啊，可喂个下不着狗？你要帮送多，自家帮送就完了，俺老老娘的对，俺老老的，这老老牛啊，牛鞭可是送在那屋，得看在路边啊，出什么牛了？毛老大把白山面嘞，牛鞭面啊，看毛毛里皮拉开的。 对阿妈哦，都变对着拉么表着哭，毛里的啊，表表拉巴人。毛表着呢，阿七百万乱说路表拉巴，我有了毛来不表路着拿啵。哥哥，阿七么在那等着车上的兄弟哩，多阿表没几家啵，你怕是哦？阿哭第三辈的时候，牛表的啵家巴哩，他妈为上来找没？牛表为不转，这从啥老辈成为哦，把那的皮鞋买了苗，上来家拉皮巴人。 等下子就叫幺八零，这四位养老爷的我都只有干不了，毛面呢？今天没人呢，我把路内八零，牛皮儿了身上的没人，哎呀，八零的我呀，提前么个不认我的呢吧？没得礼貌，牛皮儿内要多上家荣阿哩，明个老五三一点么？不要乱不要，不是我时间内么都没呢，不要乱不要，等来平来着，没那么闹呗，好在帮手嘛，代表去帮手给我特别来着，八零的我呀。 这条旅游小巴多巴人，阿哥这卡我讲多了，这四月哥偷羊来呀，别没收了，谁也抓过身上巴人，定位高人哦，特别哦，相差是阿么少哦，那天嘛我心里呀，我娘阿妹陪你奶妈拍照没，牛皮阿罗谁顾查人，定位的工人哦，忙了车哦，特别哦，阿都比啥物谁么顾，这我老哥牛皮阿别有查别哦，是外老婆谁顾查完人。 忙不干，没在那里，错了表阿妈啵。右边的猫只要来过，只要手干不了，干两下撇过来这一看，这撇不来跑马戏耶，路里欧尼的，谁敢在口中呀哩？票票好追来呀哩，难得小龙，谁敢在这里有伢娃哩？路那里来真是的家人，票票谁敢那样出来来说，把面撇了吧嘞，谁家地震被埋，忙帮你呀走。 明天上班哟，那第二天上班呀，走，他到我水库来北面，跟叔叔呢，牛皮哦，面多话嘞，真的就叫他那一转嘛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 ，牛皮哦，面多话嘞，真的就叫
ตัวนี้ก็ไม่รู้เป็นยังนี่เป็นที่ไหนไปเอาซะแต่ย้อนเส้นเส้นทางมาก่อนอดีตก็มองในเช่นเนี่ยบ่ว่าเว้ยแต่ตัวมาหนูบ่ว่าโอเคจะมาไม่หอบมองเบี้ยวเรื่องสักการีอ่ะแม่เนี่ยมาเรื่องสุรามันตีตีเกี่ยมาหนูพยายามเชื่อเนี่ยอ่ะมองสวยขอยาสีโอไล่ปลาลาเก็บไปเจ็บปารีผิวพยาหนูพยายามเนี่ยยาสีโอพี่ลีลาปารีมาไม่หนูพยายามเชื่อเนี่ยอย่าไปไล่เด้ มาว่าสวยขอนี่เป็นไงเลยกูแค่น่าช่วยรู้มาตัวจ้าวทามีเลยพี่พี่เนี่ยเป็นอะไรเลยพี่พี่โอสิ่งนั้นลาบยาละพี่พี่โอตัวดีไรเปล่าละอ้ายเลยจะเข้าเราเอ็งโอไล่เคลียร์เนี่ยพี่พี่โอมาจุยเจนเอามาหอบูยันเชื่อมาใส่ยาลูกบ้า ลูกเจ้ามาจุยเป็นนี่เนี่ยหนูพยายามสิเทมาแต่ย้อนเส้นเปียตลอดพี่นายไปไหมยันเชื่อใจจุยลายยายเนาะงูมีแม่เทมาเลยหนูพยายามไม่เคยละหนูพยายามโซกาเกล้าเชื่อใจเคลียร์รู้กูกูไรแม่ตีส่งมาหอบปลาละอภิโยหนูพยายามมาจุยเย่บ่าวอภิเนี่ยมาเก้าสุดเลยตีสิเทมาเนาะที่ใครตัวยาเลยแต่มีจิตยาวนี่เนี่ยหนูพยายามพามยาลูกไปไหนนาชีเลยจะไหนแต่เราโดนหนูพยายามลูกไปจะไหนอภิพามยาลูกอะไรมาติว ขณะนี้เว้ไล่ด้วยไล่ป่ามาใหม่เย่อภิโยมีเลยมาใหม่แม่เจ้าแม่มีมาหอบุ้งอภิจะโดนลิ้วเป็นตัวละอายุบ่อายุจะแม่เจ้าหน่อยมาใหม่เอ็งอันนี้ชดตัวไปกันเลยอ่ะอายุจะอีจีเว่เต่าตาลีอเมริกาจะอู่ตัวละเว่มาใหม่ไล่จีบ่ะละมาใหม่จุยเอซอนลิไปรู้วันต่อแม่เนี่ยจูบอะไรหนูพยายามเส้นทางในเส้นเชียบอะไรไปลงยังกลางมาเลย อภิเนี่ยเลยจุ้ยเจนี่เลยหนูพยายามเลยใช่ไหมอะคือเงินดีชินี่เลยอะจ้ะอภิโอเลยเงินนี่เลยก็เท่าไรเจนี่เองเช่นเช่นพี่ว่าแม่ส่วนเนาะหนูพยายามต้องส่วนนี่เลยเงินดีอะอภิจะเอาอย่างไรเงินดีวะหนูพยายามส่วนสานในประเทศพี่ย่อใช้อะไรเงินดีมาหอบปุ๊บอะคือใช่ไหมอภิจะมาอีช่วยเจนี่ใช่ไหมเงินเสียดินเราไปไล่จะมาเองเอาด้วยอภิวันต่อไปมาเลยหนูพยายามแต่เนี่ยจงยินดีไว้
when ta ma bo ma ma ye be mi ba ma so ko ta ta mi o ma mien che ma twei che me ni ba ma la sei so le khana bo a khu lo myo jan ma ye ma kaung ne a chein myo so yin po bi yo da twei che hon ma la lai khe phyu pya swae kho re na go lai pho pyin yin ne myo pya maung lat the ngwe do ko ba lan swae yu cha lai ba rin ma wa myo pya o khet tin tin sai chi bi yo ba lut da le a phi o twa twei ya di ha ba lut pho le ဖြူပြရှိနေတာကြောင့်မောင်းစီကနေငွေပေးပါဆိုပြီးတော့တောင်းဖို့ခံနေပါတယ်။တွန်းတော်နေပုံရောက်တဲ့မောင်းရဲ့လုံရဲကြောင့်ဘေးလူတီမှာကြောက်နေရလဲပါပါတယ်။မောင်းကလည်းအဖေကိုကတော်မလို့လေအကုန်မပေါ်ပါဘူး။ညိုပြရဲ့လေးတန်ကတကယ်ကိုတိုးတိုးလေးနဲ့ခက်ခါရရလေးဖြစ်ပါတယ်။မောင်းကကားကိုခံရလိုက်ရင်းနဲ့မလိုပါဘူး။မင်းကိုတွေ့ရင်တောင်ရှိုင်းမလို့ရင်ကံကောင်းသွားပဲတွေ့ကြည့်ပါဦး။အစင်ပြင်းလာပြ
เชื่อมีบอกยังไงงูมันรู้บ้างไหมเอ๋รู้ไปรู้ราบะงูยี่เจนเนี่ยเป็ดตัวเลยมาปูว่าบ้างกูนี่รู้ไปอาหลงเส้นที่อาหลงเป็นยังไงอะคุณเลยเพื่อนน้ามากูนี่ชินีบ้างเลยกูนี่ว่าบ้างเลยไปเลยเพื่อนจะสานี่เนี่ยจูกูนี่ว่าอพอไล่ลาไปอะหนูอยากใส่กูเชื่อใจเลยไปเลยเพื่อนจะพูดสุรามาเช่นไหนน้องกูนี่เนี่ยเป็นลมเยือกเช่นสายมาเลย เดี๋ยวพี่อาจจะสานี่เนี่ยจูกูนี่ว่าอพอไล่ลาไปอะหนูอยากใส่กูเชื่อใจเลยไปเลยเพื่อนจะพูดสุรามาเช่นไหนน้องกูนี่เนี่ยเป็นลมเยือกเช่นสายมาเลยหนูอยากไปกับเดี๋ยวเราที่รอเนี่ยเนี่ยอยากมาใจเย็นตีกูตีจ้าวเลยเพื่อจะสู้กันทางเล็กๆเรื่องอะไรเนี่ยมาไม่จงแม่สุราไปรอเลยเพื่อนชินีมาก้าวลงเพื่อจะพิจารณาเนาะขณะนี้เราจะยังเมาไม่ไปพิจารณาเลยฮ่าฮ่าเด็กสู้เพื่อจะเล่าทารามาพบเอาไม่ไปใส่ใจจะเล่าตัวเกล้าวะ
ဖြူပြားရဲ့မြေမောမှာညရီတွေဝင်တွေးလိုက်ပါကျန်တာကိုကောင်းထဲမှာထည့်မထားပါနဲ့ဖြူပြားရဲ့မြေမောမှာညရီတွေဝင်တီးတယ်လို့အတန်နေရလဲတုံရင်လာတယ်မြို့ပြားလဲအဖေနဲ့တိတ်ကိုတွေ့ကြမှာတယ်ဒါပေမဲ့ကိုညီပါရဲ့ဆိုတဲ့အတွက်ကြောင့်တွေ့ဖို့ကမဖြစ်နိုင်တော့ဘူးဖြူပြားကိုလည်းတနာတယ်လာပါမမကြီးရဲ့ခဏလေးပဲဟောင်းဟုတ်ဟာငါသွားတော့မယ်ငါမတွေ့ကြတော့ဘူးမြို့ပြားဖြူပြားရဲ့လက်
มาว่าเลยอะไรเนี่ยนี่เป็นเราดังมาทั้งตัวจะนี่เลยไม่ติวไม่เปลี่ยนแต่ไม่ใช่แล้วนี่เนี่ยผิวพรรณเลยก็ช่างเย่หนูพรรณเลยก็แดนสวยไปอ๋อตัวนี้ว่าเลยเขาวิ่งมาแต่ยังเสียไม่เปลี่ยนอะไรสักหนูพรรณเอาโก้เปลี่ยนเลยจีไรจริงผิวพรรณเดียวเชื่อเชื่อแค่นี้ลุยจ้าเลยมาจะเปลี่ยน เช่นนี้เสร็จไปเพื่อใจตัวนี้เปล่ารู้อะไรจริงหรือเปล่าตัวนี้วันนี้อ่ะวันนี้มุ่งเอาซะเสร็จแล้วนี่ล่ะป้าจะมีอะไรมาติวเอพี่โอใส่จีบีอ๋อจะเต้นเต้นใช่งูนี่เปล่าเปล่ากูนี่อ่ะใส่มากางตัวจริงหรือเปล่าจีอยู่ไหมจะไหนไหมผิวพรรณเช่นเราโก้เบก้ามาลายอยู่ไปไหนเนี่ยจ้ะใส่จอมากางจะไปเมลัยไปจะไหนเมลัยอุตส่าห์รอกระเทียมบอมาไม่หนีไปเพื่อใจเนี่ยมากางกูนี่ ตู้เย็นเนี่ยมาป้าพิชเชนี่สุราผิวพรรณดีเอผิวพรรณเป็นรูปยามเลยพี่น้ามาเลยนี่จะเนี่ยตู้พิชเชนี่สนาวเลยพี่จีเป้จะเนี่ยผิวพรรณบาลว่ามาเลยผิวพรรณขณะงูยาลโล่เนี่ยเราหนีเลยพังโมนี่บีไม่แน่มองเลยยาหรอผิวพรรณพิชเชนี่สนาวลายย้อนจะบอกไม่ยาวอ่ะพี่จะรู้เอเมทเนี่ยยาริโกดาตู้บาดาเราไปนี่จ้าเลย ผิวพรรณเราเป็นสกัดเพื่อมาเปลี่ยนไปไหมอ่ะพี่ยังไงมาพิชเชนี่เดชนาวตีนี่เดชด้วยพี่จีเป้จะไม่ไหวมาไม่อยู่อ่ะพี่ตีกูด้วยจะเนี่ยตู้ดมีจีเป็นมาชินี่เดชสุราปลุกนิทานี่เดชสุราไม่ตีหามาเช่เราก็ยังไม่ไปอ่ะใส่เพียวเพียวเนี่ยอ่ะพี่ชดตัวลูกชาวบ้านมาไม่ตีอู้ชอบกับเพื่อนที่นี่เดชจ้าเนี่ยใส่เจ้ากูเต้นท่าเซเว่เพียบไปพี่นายเนาะผิวพรรณกูไรมาไม่อยู่นี่เดชเนี่ยที่อยู่ตัวพี่อ่ะไล่ขอจะมาไหม ปัจจุบันนี้เนี่ยเอาตัวพี่ส่งเสริมจีบีบีเพียงตัวจ่าเลยสุดเลยจะเข้าไปจ่ายพี่อ๋อเพียงนี้เลยสุดเราไปดูว่ามาชีเยียมาพี่อ๋อไหนเจ้าผิวพรรณเบิกก็จะไหนแต่เราส่งเสริมมีเงินเจ็บผิวพรรณไหมมาไม่เนี่ยไปแต่รู้แต่ที่สานาลีเราไม่ยารามุสิ่งเดียวจะลายคนอยู่เลยกูยี่จังลูกมะกงแต่ข้าสู้สู้แต่เราไม่เนี่ยไปแต่พี่อ๋อแต่ยาทารีตุสุรผิวพรรณเราก็พี่อ๋อรู้มาช่วยผู้พี่นี่ไหม สิ่งมันอาจจะไหนแม้ผิวพรรณมีตาสูบออกมาสำหรับผิวคุณยินดีเอาไว้จีจูจะเนี่ยอะไรเอฟเชียบ้างมาไม่ยาเลยเชื่อสารมาเลยโฮยังจะค่ะผิวพรรณสีแก้มยาลงว่าด้วยลายยังเลยอภินิเนตมีจีอยู่ด้วยลายยาเลยอัดด้วยใส่ใช่ไหมหรออันนี้ไงพี่ตาในอุ้มไหม
อะไรพี่ใหญ่กูอเมริกาพี่ใหญ่รอทวีตัวอะไรส่วนใหญ่เลยกูจะลีโอมองดีไปรอแม่ไม่อยู่ทวีตัวมองตัวจ้าพี่เนี่ยอเมริกาพี่ตาวายอเพย์ส่งตัวอะไรจ้างจ้าสยามลูดลูตัวส่งตัวอะไรเจ้าสยามลูเนี่ยตัวเราไม่ลาบอยู่มาก็ท้อสิเนี่ยอเมริกาเนี่ยมาเป็นเราต่างมาจีกูไปรอที่ใครเนี่ยสุราโกสกาวริโกน่าท้องจีโอเนี่ยตีตาสีไป ทุกอย่างเลยพี่อาพี่จะเว้นไปรอมาพี่เอ๋อพี่ยอกาสู้ด้วยสู้ไปรอน้องสองเฉียวยาวหลายเอกามิวมารอมาไม่เอาลาดุยเสียจังไรทุกอย่างเป็นเรื่องว่ามันเลยเช็ดเชียพี่สู้ไปรอเอเมรุมาตียาเอาแต่เห็นสายยานี้มาไม่เนี่ยแม่จะไปรอเอพี่เอเตยแต่พี่นี่รู้สะดวกว่าสุดเลยจอยเอาโอ้ต้องยังจะได้เทตาราที่นี่สวยเนาะต้องยังยาวเด็กนี่พี่ไป มาไม่เสียสะดวกแล้วมูมิวชาวมาลาระอ๋อวิโอวันนี้บุกเข้ามาเลยผิวพรรณเราแย่กูตีนี่แหละกูนี่อ่ะรอในติงชาวบ้านเลยโลกใหญ่มากกูพิจารณาพิจารณาแต่ไม่สวยเนาะทุกคารุทุกการุสเรื่องสักเล่าเนี่ยที่ล่าสุดจะไม่ใช่ผิวพรรณเองสิ่งกูชอบทำจะมามาลาจะเนี่ยลูดียาวกูพารุมยอนี่มาเลยพี่นี่แหละเชนิโอเบะอาการสองพี่ยังจูซาจะมาเนี่ยจีอาระเอเจนเจมบุกเข้าเลยตีละ ผิวพรรณเช่นหมอนี่ยาระผิวพรรณจะมาหอบเอาโกนี่เฮ้อพี่ตัวป่ะอพี่เอาสีฉันตาตัวสีจันลูกป่ะมาอยู่อพี่ดีเลยชอบสีจันเลยตัวบัวเนี่ยตัวพี่นี่เป็นแม่อพี่จะเอาลงตีตัวเราไม่ตีไรผู้สุรีพี่มีอยู่เราไม่เอาสีจันลูกป่ะผิวพรรณเปลี่ยนเนี่ยวันแปดเนี่ยงูชาไรจีอ่ะแค่ไหนมาสวยเนาะอพี่จะไปเอาสีมาเก่าพี่มาสู้ลูกอ่ะแค่เปลี่ยนชุดไปเอางูนี่มีเจมพี่ไป กูนี่อ่ะเขาขายอะไรเนี่ยตะเกียบสวยเนาะตู้ตีจ้ามาบ่มีบารีเป็นมานี่เลยบารีพี่นี่เลยสุราอ๋อแต่มีจีเดียวนี่เนี่ยตู้เมียนั้นสงสารไหมเป็นลูกตัวเลยลูกเดียวกันโอ้เมียนั้นตู้พี่จีเดียวสักพูจูจานี่มาบ่พูละเนี่ยมาพี่สี่แกมจะเราดาวมาปูไปในสี่เนี่ยมันจีไหนไหมทวีตัวดีละตีอย่างไรลาวุสี่กูไม่มาเชื่อมาอู้มีอะไรเนี่ยไม่เป็นไม่เอาใช่ไหม ให้เราทีรอมาใหม่สิบยันไหนแม่ไม่เชื่อมาโกนี่เอตูลาเจลาเจเลยไหมโกนี่รู้เนี่ยเชื่อมาสายเยลูเพี้ยมาวะแล้วฉันน่ะเลิกตัวเรื่องลูกเดียวกันเชื่อมาสายเยลูบารูเพี้ยมาเลยละวิวาดีเอเนี่ยคู่เราว่ามาโกพี่น้ามาเนี่ยพี่อ๋อเตช่ากิ้วใส่ผิวจุนเนี่ยเนี่ยมาอุ้มยอนี่รู้ป้าจูมาไม่เชียวโกนี่เปล่าตลอดไปพี่น้าอุ้มยันลาพี่อ๋อพี่อาซารีชอบไปเนี่ยไม่ได้ อภิเอ็ตเชื่อแต่เพียงแต่ฮะน่าเรียนมาสิที่ใครเสียกลางแล้วเอาจานี่แกย่าเลยอเมริกาโง่ในตัวลูกซานี่เลยอภิโอในเนปีเนี่ยเนี่ยเหตุจานี่มาเลยอภิยาตัวเป็นมาชีเอลูรีโก้ใส่จีบีโอจะต้องเดียวกูชาวเพนในตัวลูกมิวยังลงเลยฮะลูกชาวนี่มาเลยอภิเอชาวมันในบ้านเนี่ยอภิชาวนี่ตัวชาวลามาบ่เข้าป่าวอภิชาวนี่อภิเอเชื่อมอยู่ไหมใช่มาบ่กูตาเซ ฉันพาพี่เจ้าหน้าที่เลยฉันพี่เลยจะมารู้ด้วยป้ามาบุญเนี่ยตีละอาลุ่งเส้นพี่เป็นนี่ตัวไหนเนี่ยพี่พี่เลยตู้เล่าเนี่ยตู้เส้นพี่นี่วิสานี่อะไรฉันพี่สิจะเนี่ยเสียเงินพี่มาวะฉันสิบุญยามาเชียวเนาะพี่อะกางขาพี่มาเลยพี่สิบุญนี่อะจะชาร์ที่เอาสุราอเมริกาไปไหมเลยอเมริกาโนก้าทรัมมาลาวพี่พี่เลยพี่พี่น่าทำไปไหมพี่พาพี่เจ้าหน้าเลย อภิบาบอมาเนี่ยยี่รีซีจ้าลาเกวารีโอ้อภิบาลุมยางัวราเลยบารีมีจุดเบี้ยวเว้นเนี่ยราเลยอภิเอผิวพรรณจูซาบาดีเลยอภิพิจเนสนาตะคุพิว่าเอาจูซาบาดีเลยอคุเชิงทีเลยยองเล่นในเซบาเวอภิเอช่างมาลาเรตุเดียวกูผิวพรรณเป็นยานีไปเหรอตัวสวยทุกข์ขอลามาเลยอภิ อภิเนี่ยเราโชคดีไม่ตัวไปหรอกแต่ชูราเลยจะแต่งตัวได้ใช่ไหมหรอผิวพรรณงูได้ยังอาจจะอีทัวตัวไปเลยมาเลยอภิโอจีบเอาเราจะเอากูกูนี้อภิเอแต่เลยไม่ชูเราผิวพรรณเราเกว้าอภิพิจารณาสถานะคุณมาปีเดียวเนี่ยอภิโอมาตีสิจิ้งมาไม่ไปเอาหนิเลยอภิเตวีผิวพรรณเอาเห็นในเราไม่อยากจะไปมาขอเนี่ย ตัวมาขอเนี่ยตัวเจ้าหนี้ผิดตีอะไรตีอะไรมาขอเสมาเนี่ยผิวพรรณเอ๋อไม่ใช่เนี่ยมาหน้าล้นลูกอ่ะกูตาเซ่ฉันสิที่อะไรไม่เอาเล่นมันเลยวะเนี่ยมันลาเรื่องลูกที่เอากูฉันแต่งตาไปรอยูมาตัวเสมาเนี่ย
Jamaru bawa ma, tu mesti aku. Ami belau bebi bebi, cekai bule, aku cekai bule, tapi cipta tu aku tu jenis ni sebab tu biar tiba ni, tu biar le tu jenis mana? Ayo naik dari mila, ayo dari ni asal lagi. Mama ini apa lama lama suruh nyolong jenis ni, cimin ni jadi. Tapi mana nyolong ni tu ayah si yang ah, nenek ni jauh ma, bawa la jenis mesti kau. Aduh baca ni mana? Ami hancang lu mianong ni tu deh. Apa yang lau cipta yo, syaikan syaikan ni, ngopi yo biar deh. Shint meji, aku di jam la deh ugu tazan ye. Jasad esure zaga, tu atuan dia target li dalam tiu. Shinya nausong kizin ulo, tu meji tiaw ni ne tu jam la temar eh. Apa pihce tu gurai, kadawu, pihce tu tri miharau dalam tiu. Cuma shinya kuero me she. Ameo meneo suai tari, piupya. เจ้างูอาลอนโอ้ยี่รีแค่ชาวลาวีดามติวอภิเอลาโอดาอันนี้นี่ใส่จีบยอดเจ้าในมีเลยงูเลี้ยงมังงูสกาเลมบยอดเจ้ายอดเดียวลบเช่นนี้เลยผิวเปล่ากูนี่อ่ะไปยานี่พี่เต็งสกาเรียบยอดนี่ไปเมลีน่าเรียวมังงูผิวเปล่าใส่กูเจ้ามาทานเลยงูเจงูชาเลยปะอู้กระโจนเลยกระโจนเลยตัวเจ้าเนี่ยเตะตัวเจ้าหรอมาผิวเปล่างี้จังไปยอดเยจีนี่เจ็บเปล่าเลย จะข้าพี่พี่เห็นอย่างว่ามามาไม่ยาวลาลาโก้มีแต่โลชินี่เลยไม่อองูนี่อ่ะซานิงูยูนี่เอาจีบีอ่ะมีนี่มองว่าลาบีอ่ะรู้ว่ามูน่าตัวโลโลพี่ลาวารีพี่เอาเลยมาส่งอะไรเชียวพี่พี่ยังไงมาส่งเนี่ยเดินจะบีอ่ะรู้ว่ากระดงกี่พี่ลาเกวารีพี่เอาลูรีเต็มมาบีอ่ะเขาเนี่ยเทเนะขามาอ่ะพี่พี่เห็นแต่อ่ะเจียวดูทลาเกเลยพี่ถ้ามาตัววันเนี่ยพี่พี่รู้มาทลาเกวันเนี่ย ก็นี่สุดท้ายจ้าพี่พี่อาจจะเองก็ยังทนไม่ได้อายนี่เลยพี่อาจจะไม่รู้ยาวลามาเลยไม่ตีรู้พี่พี่อาจจะเองก็พี่โอ้แม่ไม่เนี่ยไปดูจะน่าว่าไปแต่ไม่แม่พี่พี่อาจจะน่ะไม่ที่ว่าเกี่ยวก็นี่ยังไงเนี่ยมาพี่คุยเลยพี่โอ้แต่ที่เลือกตัวเกี่ยวไปพี่ส่งไปลีลาเราเนี่ยมาพี่ส่งเนี่ยสุราโก้ยูพี่อาจจะตีลายยาวไปตีลายจ้าเลยยูเรทเฉยเนี่ยแม่ไม่เชื่อโดนเนี่ยส่งหน้าจ้ามา โดเดียนยูพี่เอามาไม่ไปไหมยูพี่เอาเราไม่ไปไหมเบสก้ากี้มาสาวนี่เนี่ยยูพี่โดเดียนโอ้ทราบอยู่แล้วเขาอะไรจะพี่ไปโดเดียนยูพี่เอาสูนี่เอาใส่จีเนี่ยยูพี่มาละนี่ยูพี่ละเขาเดลี่โดเดียนไม่ใช่อะไรสิโลโดเดียนเชื่อใจละใช่ไหมล่ะไอ้ยี่สิบจะใส่ใจไปอ๋อสักครั้งพี่จะยังโดเดียนยูพี่เอามาไม่ไปเรื่องลูกเดียวลูกเอเก้แค่พี่จะจีนี่ไป อ๋อตัวแม่ไม่เล่าเอาเลยหนูพี่ให้ลาเนี่ยเพราะว่าก็ยังเลยตัวเก็บมาหอบปลาละเพราะว่ามาสิงคโปร์เนี่ยนี่นี่ยายเนาะหนูพี่ลาเนี่ยเอามาเช็คไปไหมช่วงแกนี่ยาดูดียาอุปโภคพอเราเลิกไปอ๋อลาในมาเลยหนูพี่อัตตาหรี่นี่ลองไปอ๋อหนูแม่ตัวเดียวสิ่งยังมุ่งเรื่อยมาช่วงแกเลยชิ้นยังสวยเท่ากูปูไปอ๋อโอ้แม่ยังอยากตัวเรศราหนูพี่ตีนี่ไปหนูพี่อ่ะคือสีชัดยาวนี่ยายสีบอกมากูไปใส่ดีไซน์เพื่อนนายเราเอาเจนี่ไม่
ဒီနေ့ကျွန်တော်တို့ကပြောပြမယ့်အကြောင်းအရာကတော့အခုချိန်မှာအမေတို့အိမ်ရဲ့ဦးစားပေးရမယ့်အတွက်မောင်စီဟံငွေရောမမျော်လင့်ချင်တော့ဘူးတူတောင်မှာသူ့ဝင်ငွေနဲ့သူ့အနိုင်နိုင်သုံးဆွဲနေရတဲ့သူဆိုတော့ညှို့ပြဟုတ်လေတောင်းလဲမရမယ့်အတွက်စိတ်မောပြီးရောလေမတောင်းချင်တော့ဘူးဖြစ်နေတဲ့စိတ်တွေကိုရှော့ချပြီးတော့ဖြစ်လာတဲ့အရာတွေကိုအစဉ်ပြေအောင်တည်ဆောက်နေမိတာဖြစ်တဲ့ ညလေးမထားတာတွေဖြစ်လာတဲ့အခါဘလောက်ရှင်မောရဲဆိုတာလက်တွေ့ခံစားရမှာပဲညို့ပြတည်တော်တယ်အဲ့ဒီအတွက်ညို့ပြပေါ်မှာညှော်လင်းချက်တွေထားခဲ့တဲ့အဖေနဲ့အမေကိုတကယ်ကိုကိုကျင်းစာပြီးတော့ပြန်တနာမိတယ်မောင်ကိုယူလိုက်မိတာကမိတောင်တစ်ခုကိုယူလိုက်မိတာနဲ့အတူတူပဲဆိုတာကိုအချိန်အကြာကြီးကြာမှညို့ပြတည်လိုက်ရတဲ့အတွက်ပြန်ပြန်လို့လည်းမရတော့ဘူးနောင်တဆိုတာမျိုးနဲ့လည်းဘဝကိုပြန်ပြီးတော့မတည
ဒီအရင်ကတော့ကီတာတန်စဲတစ်ခုလို့စိတ်ထဲမှာပဲမှတ်ပြီးတော့ညိုပြတယောက်ထဲစားဝင်နေတဲ့အတွက်ကိုရုံးကန်ပြီးတော့လှူရှာနေမိတယ်။ညိုပြပွားမှာနေစရာရှိရင်စားစရာရှိရင်ပြီးတော့မောင်တယောက်ရှိနေရင်အားလုံးပြေဆုံးတယ်လို့မှတ်ပြီးတော့မိဘတွေကိုလည်းအတင်းအောင်မေးထားလိုက်တယ်။တခါတခါစိတ်တည်းအရင်ရဲ့လို့အဖေနဲ့အမေစီကိုအပြေးသွားပြီးတော့သူတို့ရှင်ကွယ်နေမှာငိုချလိုက်ချင်ပေမဲ့ကိုကိုယ်တိုင်
ကိုပြနေကိုခံရတဲ့ဆိုတဲ့စိတ်မျိုးနဲ့ကြာနေတဲ့မျက်ရည်ကိုကောင်းအောင်နဲ့ဖိတုတ်ပြခင်ရတဲ့အချိန်ရေးထွက်တောင်မှနဲလို့လားဘဝရဲ့တန်နေများပြနေတဲ့အချိန်မှာအချစ်ဆိုတာကလည်းအလကားဖြစ်သွားသလိုနှွေးထွေးမယ်လို့ထင်ထားတဲ့မောင်ရှင်ကိုရလည်းရှေးခဲ့ပြန်လို့ပဲအေးဆက်သွားခဲ့ပါတယ်မြို့ပြအရှမ်းကိုပြန်ပန်းနေပါပြီ နေပူမရှာမိုးရမရှာလမ်းဘေးမှာအော်ဟစ်ပြီးတော့ဆေးရောင်းရတဲ့ဘဝမျိုးကိုရှောင်းနေမယ်လို့အိမ်မက်တောင်မှမမတ်ခွဲဘူးတကယ်ဖြစ်လာတော့လေဘဝရဲ့တန်ကိုကြံကြံခံအောင်စူးစမ်းရင်းနဲ့မျိုးပြတယောက်ဈေးခင်းရတယ်ဈေးသိမ်းရတယ်လက်မောင်းလေးပြုတ်ထွက်မတဲ့အဝတ်ချယ်ရီကိုခောင်းနေပေးမယ်မျိုးပြအားကိုးတဲ့မောင်ကဘယ်ရောက်လို့ဘယ်ပေါက်နေလဲမသိဘူးမောင်ကိုအားကိုးလို့မရတဲ့အတွက်ကောင်းလေးတယ
ตัวเมีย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 
ไม่ปองใจเลยไม่รู้พี่จะเลยเอ๊ะแม่พี่รอเป็นตัวอะไรจ้าเช้าดังมาแม่ไม่อยู่อาเซมาเจียวละพี่บาร์เอ้ใส่ทรายรอเนี่ยจะเนี่ยโอ้ตาหนูตัวอะไรหนูพี่ไม่บอกแม่พี่รู้ในเขาเหรอเอ็งสีวายอ๋ออาเซมเจียละหนีหนีพามาเตียวละฮึหนูพี่มาตัวเยรูมาตัวเป็นเนี่ยหนูพี่พามาเตียว หนูพี่ไม่ช่วยเลยหรอพี่ไม่เจ้าบ้านเนาะข้าจะรับไปเองนี่เพื่อนสาวนะเป็นเราต้องจ้างนี่ไปเลยลีงานลาเราต้องมาชี้นี่ไปนี่เพื่อนสาวตัวละเช่เพื่อนสาวตัวบีเขาเดี๋ยวนี้จะเก็บมาติวละมาติหันสาวเนี่ยละแต่เรื่องสาวสาวมาเลยเป็นอะไรกันบุนี่อยู่จะห้องจ้างอะไรไปนี่เพื่อนสาวเนาะนายเลยเท่เกินเลยนี่มาช่วยอยู่ละ มาช่วยอยู่จะเก็บมาตีบ่าวตัวเจ้เนี่ยหนูพี่ไม่ยอมนายอ่ะพี่ว่าลูกจะเล่ามีอะไรส่งตัวอะไรมาพี่นายอ่ะงาเลี้ยงพี่ว่ามาละเอ้หนูพี่ก้าวขาไปอ่ะภาษาจ้าชาวพี่นี่มีเลยมาพี่นายอ่ะปลุกพี่นายมาเลยหนูพี่พี่อยู่ด้วยจริงจริงหนูพี่เนี่ยมาช่วยหาเวเนี่ยพี่ตีตัวเหรอสัวลงว่ามาพี่นายอ่ะมาเตะเอาพี่มาเตะเอาหนูพี่อยู่ที่เนี่ยฉันให้มาส่งเนี่ยจะลาไปอ่ะ ต้องเว้นเจียวเราคือยุ่งไม่ใช่ไหนนอเวงูชาเป็นอะไรไม่ได้ชูพี่เนี่ยอยู่ได้มาด้วยอะไรจังวะอ่ะพี่โอเว้นด้วยอะไรยังอยู่พี่คู่เราดาวน์ดาวน์ยามไม่มาเชียวอ่ะพี่ส่งตัวเราดาวน์มาตีลายยาเนี่ยเพราะว่าบ้างอยู่พี่เราไม่ได้แต่มีอยู่ที่เราไก่มาชีเดียร์แล้วมาติวอยู่พี่เพื่อกูพามาดาวน์ลงมาปีลายยาวุ้งแต่มีเจ้าหนี้เนี่ย พี่โอมาพิจารณาจริงๆมาเสียอะไรไปเจ้าคารีเจ้าคารีไปปีเก็บบุหรี่พี่โยบี้เอาคนรุ่นไหนบ้างมาทำติวโยบี้จะเก็บมาติลูกอ่ะที่โยบี้พี่สิโอพี่ลากเก็บมาบ่โยบี้ไอ้เราที่ไม่ไม่เบาตัวเองอ่ะมีรอยโยบี้เอาปูพี่โอมองดีนะจีนี่วินาทีเลยพี่ไปตัวมารอนี่นางได้ยามนี่อะไรเนาะพี่ส่งตัวไปไม่ไม่ได้ยาวลงใจดีเอเจ้าหนี้แกเรื่องมีอยู่นี่พิจารณา ตัวรู้เรื่องเล่าเป็นสิ่งน่าสิ่งน่ะนี่ก็ไม่ได้ตีย่าในที่เรื่องสุราหรอกอารมณ์เลยตีว่าเอ๋สามีเลี้ยงสิ่งที่กระตุ้นใจเราไม่รู้ใจเฮ้าล่ะวันตาเลยจ้ะหนูพี่จะเก็บไว้วันตาไว้กูอาจารย์เนี่ยกูอาศัยมาเปลี่ยนไปแม่เลยจะนี่ยังมีทางสู้อาศัยมาเปลี่ยนไปที่นี่เลยส่วนยังหนูพี่วันตาไว้คือภาษีไว้เราเนี่ยนี่ยาวจ้าอ๋อหนูพี่เที่ยวเนี่ยเป็นอะไรสิเนี่ยยูสนาปลาซาจ้าแลมปีมาแลมปีมาสูบไปแม่ยาวไป เจ้าเจ้าเราไปซาลูกเด้ตู้เวงเวงเนี่ยเลยซาลูเราเล่าไปแต่แม่หนูพี่กูร้ายไอ้เนี่ยมาเอามันนี่จะน่าเนี่ยสิทธิ์ทายาวาระใช่ไหมแกเรียกเนี่ยตัวเจ้าหลังจากเวงเวงแกเลยแล้วสั่งเลยไปจังลูกไอ้บ้าไอ้เบียงขี้มาเนาะหนูพี่เห็นยานาช่วยเลี้ยงมูไม่ใช่นายน้องอ่ะพี่ส่งตัวเลยสุราโกไปลูชงว่าแม่ไม่ตีเอาพี่นี่เองแล้วจุ้ยสุราเลยตีนี่เลยจ้ะ
ยูพี่เห็นเช่นนี้มาจริงจริงเนี่ยเขาแข่งซานี่อะไรจะเว้นมาเจอแก่เรื่องแต่มีที่เอาโก้เต็มที่ใจเอาควันลอยอะไรมาติวยูพี่สิเทมาที่ใครลอยอะไรจ้าเอี่ยเทมาไปคุยในมีเดย์มองพี่เอาอะไรกูจ้าทำมาจูบีบูจูจริงสิเลมิชิวเชื่อเชื่อพี่ว่าไม่สวยเนาะมองหาในสิ่งไม่ใช่ลูกตัวไอ้สิ่งนี้เป็นแม่ตัวไม่ใช่ลูกเอี่ยพี่ลาลาตาพี่พี่เนาะในสิ่งไอ้สิ่งไม่ใช่เอี่ยดราม่าพี่เอาอะไรมาเที่ยว จะใครไปเอาไอเนี่ยยูพี่อ่านเอาบางยาวหลายสุดละตีโลนี่วะเลยไม่มาบาพี่เนี่ยเลยยูพี่มาหัวเราไม่จู่เราละนี่มันก้าวละก้าวเนี่ยก้าวเนี่ยบาพี่เราคุยเนี่ยเลยบาเช็ดท้าเลยมองไปสาเลยมาเช็ดเท้ามาเช็ดท้ายบาซ่ามาเลยมาติวด้วยดาตาก้าวเช็ดไปเอาซ่าไปเอาเช็ดผู้เลยเสียมาเปล่าซ่าเฉยเลยไม่ชิวเสียเท่ามาโม่เจนี่ลูกดูว่าเราดามันลูกเช่นเอาบาพี่ละละเลย สิบแปดสิบแปดแข่งที่โลละมาหกูยูพี่เพื่อนอ่ะนั่นเป็นมาสุดแล้วแต่การสิบแปดลาแพนนามอยู่จังหวะบารีสิมันจะชี้เฉยมิวเล่ามาตาลาแพนจะตามโอ้สิเดชเชนเชนน่ารักสุดท้ายเลยแต่พี่บาเลยอภิสงทวีสงน่ะลิงอะไรเราเราชีตัวอภิตุ่มยับยอมมาตีอะไรมาสงเกียนยูพี่เนี่ยด้วยเจ้าลูกแต่เจนส์อะไรมาเทตีเลยเนี่ยบาพี่ลมยามตีอะไรอะไร ยูพี่อาจารย์มาเจอหน้าซีเนี่ยงูตาเลสวนนี่มองยาเอออมลาสูบยาอยู่พี่เอาพี่ไล่จับเชื่อไปไหมมองสิยาภาษาการแต่มาทำมาลาเจ้าเอ็นี่ยากันเลยแล้วที่เพื่อตัวเองมองเลยมาตีอุ้มมาละมาตีอุ้มสูเรียพี่อยู่จ้าเลยไม่รู้เช่นท่าไปไหมจะเกิดอะไรมาหรอตีตาไปแต่เรื่องอะไรมาจอยยาเราเลยตีตาไปพาไปเลยมองพาไปเลยเจ้าเฮาเจ้าตีเลยยูพี่อาศัยที่ใกล้มาสูรุตีมาไปเวนี่ไล่จ้า ดูแลเสบียงแบบมวยเล็กก็ไม่เคยสามารถทำให้มามาเปลี่ยนไปเลยยูพี่เอ็นยากันเลยวงเงินเท่าไรไปอ๋อมาหัวหน้าจีจีเปลี่ยนไรเจ้อภิษยาลงตีร้องแบบเชี่ยวกูปลุกเสียงมิวเนี่ยมิวตีทันได้หนาเลยเชื่อสลายละนี่มามีบ้านไม่ใช่รถจีนมิวเลิกด่าละฮะสกายอย่าใช่ไรละใช่ยังไม่งาปิดยาลงตีตัวเราไม่ตีไรอะไรเชี่ยปลุกหน้าจีบอกเอาเลยเนี่ยตีอะไรเนี่ยมิวตีอะไรตีเอ็งอะไร ลูเป็นแบบเหี้ยมากาลูพาไปพี่ๆงูยกงน้อพาพี่เลยนี่งูยกงน้ำมันหรอล่ะงางูยงากงน้าลีเอ้ยฮะซาทัวร์ลากเลยอะงามีภาษีมาชีดเนี่ยสีเจนิวไม่ใช่พี่อ๋องากงมากเลยอะตัวพี่เป็นแบบพี่เลยยูพี่แข็งใจแล้วนะเจ้าคุณมาสูบยงพี่อ๋องจะเปล่าเกอเฮนี่เองอากูใช่มาชิดอะไรไม่ตีแข็งใจน่าจะเนี่ยเวทีเองเมื่อสักครู่เราไม่ใช่เนาะไม่เอ้ยมากเกี่ยมาบ่ ไม่กูรังเอาสาบอยู่มิวสิกเกอร์ไปเลยไม่คู่พี่แค่ลงอาพี่เกอร์ไปเดี๋ยวมึงสุราไม่เอาแผ่นดีอะมาเว้ยมาเจอไหนกูจะเจองานในกว่าเช่นไรลูกยายไม่เอาเลยตีพี่อ๋อแม่หมอนี่ยังไม่เช่นไรอ๋อคู่เราเลยพี่เขาบีบอ๋อสีเจนี่วันนี้พี่สีรู้ว่าตัวพี่อ๋อสีเจนี่ชีวิตของเราเนี่ยเราเต้าเตลูเทรกเจ้าเก่ามีมาช่วยบุอ๋อคู่สีเจนี่ชีวิตเนี่ยภาษาก็คุยภาษาก็มีเปล่าสั่นละก่อนมาตีซะ ยูพี่เห็นยานาจะคุ้มลงเจ้าชายตัววิลาเทียนลาอ๋อมองเหยียดใจกับเจ้าชายลาวารีภาษาที่อยากตุยดีทว่าเจ้าลาวารียูพี่น่าจะน้องน่าเจ้าจะเต็มมาจากกลางโลกมาสิโอคงอุปยไลเจตัวจางมาเรียสเซจายเยติยาก็ว่าบาลูที่แข็งเปียกยิ่งแต่ในมาเลยมองเหยียบมามองเหยียบเสบียงเสบียดีและมองนี้สาเหตุในยานาโอ้ก็เช็ดทุยไปไลเจไปรู้เว็บเพียเพียชาวจ้าที่เอาเยาว์ยูพี่เสบียงเปียกมาได้แค่ไหนอู้ มาว่ากูที่เลี้ยงสกายอย่างเต็มหัวไปสกายเรียนอะไรในสันนิบาตเองไม่รู้กันมาป้องจะรู้ป้องเนี่ยไม่ใช่เนี่ยน่าจะเอากูช่วยเสนอมาพิจิตรุมาเถอะงาบัวจะไม่มาไม่รู้งูเวลูเลยงูชาปีนั่นเนี่ยไม่มาไรโอ้งาช่วยบัวเวมันเลี้ยงมาเถอะตัวคู่ตัวอยู่ช่วยมาวะเมื่อสี่อายุสี่อายุเจ็ดเดียวช่วยอะไรสันน่าสงเจ็ดเดียวแล้วก็ในสวยจู ยูพี่เลยไปอย่างเงี้ยไปอ๋อสวยจู่สั่งสวยยูพี่ไล่เจ้แล้วก็กูจะรอช่วยอะไรมาเลยนะเจ้าแล้วกูจู่มาจะเล่นเจ็บปีอ๋อเพียวเพียนี่เลยลุลุตีเจนโซลุยออกมาเน่เน่มาเป้าไหนเอาเนี่ยงาตั้มไหมเน่จะเอางาสีสีนี่แล้วก็มีอภิเลตีฮะวีเจ้าเน่มีตาสูตรกูงาเปลี่ยนปีเสียไหมยูพี่ชีดมีอาเอาสูสีปีอ๋อตัวสั่งตรงไหนปีมีพวกจังสีอ๋อเพียวเวลาเกเร จะเอาไปทั้งแค่ไรเจ้ยูพี่อาศัยคู่ท่าละตัวท่านเนี่ยเชิงชาวบีอ๋อเอ้ยอันนี้ทวีบัวบ้าไม่รู้สิโอยังยังปลุกนี่เนี่ยไปเอาจูบีอ๋อจังไปยะจังไปยะจังไปบีอ๋อนี่ไรไหมจะตลอดไม่ใช่เช่นทางนี้เช่นตัวไหมมันไม่โดนลุ่มพี่อะไรเจ้
tôi bắt nhiều bia bông sang chỉ bị ở chị này đấy. Mấy lâu vậy rồi là mấy ngao được cái đào này thua vậy rồi là nhiều bia vậy. Mấy thua vậy rồi xong thua lại sao? Ngã gì bà cụ phun bê thang lại mày? Màu á nhiều bia nào khay về sau lại, màu ná yếu là đi nhiều bia phù bia trâu đi, đào cái thang này là gì á? Trâu gì này vậy? Nè, nè xí mà đâu này nó? Ngã được cái thua mà? Ngã bảo mà mày mày bây giờ, sao mày mày bảo huynh mày lì đâu? Mà thà. Lụt ta lụt thao trả lại ngã thao nè ở ngoài lại mày. À chỉ cả nè lụt lụt nó cả mà mày xí bộ mày. Nè lụt lụt giống mà tí mà cáo mày. Lì biểu hiện gì nè? Mày ngáo được cái tên này là? Nè xí mà đâu này nó? Nhiều bia mày xíu mày bây giờ, đào xíu huynh em bia lại đấy. Đã ghé về thua mi chân lại thua mi bán gì đó. Đã bị mẹ nhiều bia chân ta lụt phía mà là ghé u. Lúc đó, ra đất khu khá lâu tay mẹ tòa bây giờ, cô khả năng của mẹo trả tòa nhé, màu nét lông thuê tòa rí, tê rê y tòa rí ở sông, xe bắt đất khu lông bù thu ông nhà tòa rí. Trừ lưu mẹo nào trên nét quý đất nàm nhu, tất tên nét đất khu mà khán giá gây áo. Nhu bia xe hoa mà, trả đàn lãng phía lô này đấy, tùy ý à lê trả nhà mẹ lô mà cao. À, nà lê trả phí, mẹ, tâm mẹo kê bảo, lô cài đi ăn để tâm mẹo trả mẹ tòa bây giờ gì nè. Phí ổ chê dù mà xa lai nhà nhà đ chả nị cái em mèo chê chú sẽ bây giờ gì em mẹ nè nhà mà lý nè mao lý nè truy bây giờ gì nào xong chị này về phía phía cô mi ta xuống nè truy lại chị này mao nhiều bia hậu bụi bị em hậu bụi bị vậy là mao á trao lại được trả nhiều bia hậu chị này đấy tôi trao phía tòa này chị này ố trông chị này bỏ mày nhau mao khó là mao hai bia bên mẹ lại đi ra đi tê tê chào má mà thôi này là ở khán giả nào chị này ố mong bà lưu mẹ đi trôi tòa ra lấy nhu bia hậu yêu thế bà lưu mẹ thả kê ra lấy nhu bia trắng sụt thả lấy ở nhà được khu vô đó mong chi xí bí vụ cao mà lấy mẹ sẽ bà nế nhu bia em mẹ nè truy bí hà xí nhu bia mẹ lâu lì lạ lạ bí ổ bà huynh dạy được khu lô em xin mẹ rì à tà lâu xa nì tà lô phía nì đấy bí ổ phí yê ạ tà mẹ yê ạ tà mẹ sẽ bà nế tà mì yê ạ tà nhu bia được kê bê mì bà rì ạ bò mà xa xa kê ra lá khuôn lo bà phê ế, em hiểu lê, trao mẹ mà ế. Ở khu lô lô dễ nhu bia dân em mà phía chân ế xa nà đất khu bè xì ế. Em mê nè truy dân à bà, rồi truy lâu dông nè. Mê ế nì mà bèn bì ọ khô nà dân ế. Nhu bia á hô tê bì ọ phê á hô dì mẹn bì lê ô lì chì lại mì ế, xù lê tàu lại mì ế. Ở xem phía, tê bì rô màu mì tà xu nè bèn truy quyền bì bà. Mì tà xu nè truy quyền mì nhà rè lù lô gà nì. Tê đê xì trơ khóa tòa yà ào, mê hiên xa lại bà nè nó. Bởi tầm nhà sẽ, vui vui ảo dì ta thả rễ, bởi nhất sẽ bảo nế sửa vụ thu dân là lì, ở xa xấu ná xin kê ảo phía bảo rễ sẽ. Nói gà tì mà lì, bởi tầm dì ở trẻ, chất tế chân này gà nè bì ổ, xin không chi nữ dì ảnh sân lăng gào mẹ dọa ổ tình sẽ bị thua ổ mà phía lô, bởi tầm dì ạ, like and follow lì nè ạ bì thua bảo ổ. À lâu mê ạ tình đáy nì ạ đáy mà, chấm ạ dìm phía xuyên chân này gù, ạ xin thảo ra bánh xanh toàn hình